တနေ့တနေ့ထောင်မထွက်လာတဲ့အသက်30ကျော်လူတစ်ယောက်ပူပြင်းတဲ့နေအောင်ကြောင့်တောင်ထဲမလန့်မကတ်မှာရှိတဲ့တက္ကရာအောင်မှာခိတနာပြီးတော့ရေစင်းရရေကိုနှစ်ခွက်ဆင်တောက်လိုက်ပါတယ်ဒီခိုင်မှာပဲသူ့ရဲ့နောက်ကိုတစုံတူရောက်ရှိလာပြီးရေကိုနှစ်ခွက်ဆင်ပြီးတော့တောက်လိုက်တယ်ဆိုတော့ဂျမရာရင်တွေတိတ်ပူနေပြီတင်တယ်ဒီအချိန်မှာတော့တစိပ်ပီးယာနဲ့ဒူတစိပ် cheese တစ်ဒုံးလောက်စားလိုက်ရရင်ဘယ်လောက်ကောင်းမလဲဗျာဆိုတဲ့အတန်ကိုချလိုက်ရလို့ထောင်မထွက်လာတဲ့သူလဲအနောက်ကိုလှည့်ကြည့်လိုက်ပြီးအလုံးအံ့ဩတဲ့မူယာနဲ့ရွှေမန်းရွှေမန်းလားကွာဒီလိုချိန်မျိုးမှာတိုက်တိုက်ဆန်ဆန်မင်းနဲ့တွေ့ရတာဝမ်းသာလိုက်တာကွာမင်းငါလွတ်မယ်ဆိုတာကိုသိလို့လာပြီးတော့စောင့်နေတာလားလို့မင်းမြင်လိုက်ပါတယ်ဒီခါရွှေမန်းဆိုတဲ့သူကရှီမောပြီးတိတ်ဟုတ်တာပေါ့ဂျမရာရေဂျမရာလွတ်မယ်ရက်ကိုစုံစမ်းပြီးတော့အရောက်လာခဲ့ရတာပေါ့ဒါကြောင့်ဂျမရာကိုဧည့်ခံမှုတောင်စီစဉ်ထားခဲ့တယ်လို့ဆိုကနေအောင်မှာရှင်းထားတဲ့ချစ်ကားရှိအောင်ရှောင်းလန်းတော့ပါရင်ပြီးရနောက်ရေခဲဘူးနဲ့အသိယူဆောင်လာတဲ့တော်တစိပ်ဘီယာဘူးနဲ့အတူတူတစိပ်ချီစခဲများကိုလင်မန်းနဲ့ထည့်ပြီးတော့ယူဆောင်လာပါရင်ထောင်မထွက်လာတဲ့သူလဲရွှေမန်းဆိုသူယူဆောင်လာတဲ့ဘီယာဘူးများကိုကြည့်ကားဟာတော်တစိပ်ဘီယာနဲ့တူတစိပ်ချီစခဲတွေပါလားဒီလိုအချိန်မျိုးမှာတော့ဒါတွေကနတ်တုတ်တာပဲကွမင်းကိုကျေစုတင်တယ်ရွှေမန်းလို့ပြောကားဘီယာနှစ်ဘူးကိုတဘူးပြီးတဘူးဖောက်ပြီးတော့တောက်ပါရင်cheese ကဲမြောက်လဲဝါဆာဘီရနောက်ကောင်းလိုက်တော့ကွာဘီယာနဲ့ဝေးနေတာကြာပြီကွတိတ်ကြိုက်တယ်လို့ဆိုလိုက်ရရွှေမန်းဆိုတဲ့သူကသဘောကျတယ်မူရနဲ့ဂျမရာတော့နွားငတ်ရေချဖြစ်နေပြီတနေ့ကျုပ်တို့ဟိုတယ်တစ်ခုကိုသွားပြီးတော့အေးစေးစားကြတော့ကြရအောင်ကားပေါ်ကိုတက်ပြီးတော့လို့ပြောလိုက်ရထောင်မထွက်လာတဲ့လူလဲရွှေမန်းရဲ့ခြေကားကိုကြည့်ပြီးကားတွေဘာကြီးနေပါလားကွမင်းတော်အတော့ကိုကြီးပွားနေပြီလို့ပြောလိုက်ရရွှေမန်းလဲသဘောကြရတဲ့ဟန်နဲ့ရီမောပြီးတော့ခြေကားကိုစံနှုတ်ဖို့ပြင်လိုက်ပါတယ်။ဒီခိုင်မှာပဲသူတို့ရဲ့ကားရှိကိုအော်စတင်ကားလေးတစ်စီးထိုးရလာပြီးကားပေါ်ကနေအသက်30ဝန်းကျင်မိန်းမလားတယောက်ဆင်းလာပါတယ်။ရွှေမန်းကခြေကားပေါ်ကနေမစင်မဲမိန်းမလားရဲ့မျက်နှာကိုကြည့်ပြီးငါရဲ့ကားကိုပိတ်ရတာဘာသဘောလဲလို့မေးမြန်းလိုက်ပါတယ်။ဒီခါမိန်းမလားကစင်စွဲရိုးတက် secret ဆွတ်တံတက်ထားတဲ့ secret ကိုလှပစွာဖွာရှက်လိုက်ပြီးအချင်းအောင်ဆောင်တဲ့သူဟာနှိုးရခက်တယ်။ရှင်မင်းညာတို့ကဘာလုပ်သွားသလဲ။ရှင်ကြောင့်ကျမရဲ့ငွေတွေအများကြီးဆုံးရှုံးသွားခဲ့တယ်။ဒါကြောင့်ရှင်ကိုစုံမဖို့လာခဲ့တာပဲလို့ပြောလိုက်ရ။သူမရဲ့စကားဆုံးလာနဲ့ကားထဲကနေရှုပ်ရည်ကြက်တန်းတဲ့လူလေးယောက်ထွက်ပေါ်လာပါရီ။လက်ထဲမှာလည်းဓမြောင်ကိုစီကိုကင်ဆွဲထားကြပါရီ။ရွှေမန်းကတပြင်းုံချပြီးငါအလုပ်ကိုငါလုပ်တာမင်းတို့ကစုံမမလို့လားကွ။ကဘာပေါ်မှာငါ့ကိုစုံမနိုင်မဲ့လူမမွေးသေးဘူးလို့ပြောလိုက်ရ။ဖေးမှာပါတဲ့ထောင်ထွက်လူကရွှေမန်းကိုကြည့်ပြီးဟိတ်ကောင်းလို့လှမ်းဟန့်လိုက်ပါတယ်ဒီတော့မှရွှေမန်းလည်းတစုံတရာကိုသတိရတယ်ဟန်နဲ့အေးမားလို့မားလို့ဟောဒီကငါ့ဆရာလွင်ငါ့ကိုစုံမနိုင်တဲ့သူမမွေးသေးဘူးမင်းတို့ကငါ့ကိုစုံမချင်လို့လားဒါဆိုရင်လည်းအပြင်းပြေချလိုက်ကြရအောင်ဂျမရာခဏနော်အရှုပ်လေးတွေရှင်းလိုက်အောင်မဲလို့ဆိုကကားပေါ်ကနေဆင်းသွားပါတယ်ရွှေမန်းမြေကွက်လက်ကိုရောက်တဲ့အခါလက်နက်ကင်နာတဲ့လူလေးယောက်ကရွှေမန်းကိုဝိုင်းရလိုက်ပါတယ်ရွှေမန်းလည်းမထီလေးစားကြည့်ပြီမြမြလာကွာအချိန်မရှိဘူးကဘလို့ပဲလက်လာမင်းတို့ရှုံးပါပဲလို့ပြောလိုက်ရတနက်ကင်တူလေးယောက်လည်းမခံချင်းဖြစ်ပြီးတော့ရွှေမန်းကိုဝိုင်းဝန်းတိုက်ခိုက်ကြပါတယ်ရွှေမန်းကလူတယောက်ရဲ့ဓားကင်လက်ကိုချုပ်ကင်ပြီးတော့ကင်ပေါက်ပြစ်လိုက်ပါတယ်ရန်သူကဓားတခြားလူတခြားဖြစ်ပြီးပြန်ပြီးတော့ထမလာနိုင်တော့ပါဘူးကျန်တဲ့လူတယောက်ရဲ့ပေါင်ကြားကိုခြေထောက်နဲ့တအားဆောက်ကန်ပါတယ်နောက်တစ်ယောက်ကတော့ဓားကိုရှောင်ပြီးခုတ်ကိုဆွဲကဒူးနဲ့တက်လိုက်ပါရီ။ခြံထဲတစ်ယောက်ကဓားနဲ့ထိုးလိုက်ရာအနောက်ကိုဆုပ်ပြီးတော့ရှောင်တင်းရပါရီ။နောက်ဆုံးရွှေမန်းလည်းရန်သူများကိုတိုက်ခတ်လိုက်ပြီးရဲ့နောက်ထောင်ထွက်လူဘက်ကိုလှည့်ကာ။ဘလို့လဲကြမလား။ကျောက်ရဲ့လက်ရည်မကြသေးဘူးမဟုတ်လားလို့မေးမြန်းပါရီ။ထောင်ထွက်လူကကောင်းကိုခါရမီ။ကြနေပြီကွ။တိုက်ခိုက်တာတတ်တတ်ရရမရှိဘူး။မင်းအရင်တုန်းကဒီထက်အများကြီးပိုပြီးတော့မြန်နေ။တီလဲတီကြတယ်လို့ပြောပါရီ။ရွှေမန်းလည်းမျက်စိမျက်နှာပြက်ပြီးတော့မကြေမကြမ်းဖြစ်နေတဲ့မိမလထံကိုရှောင်းလန်းသွားကကျုပ်ရဲ့အသက်ကိုလှုပ်ချန်တဲ့အတွက်ခမည်းတော်အပြင်းနဲ့ပြန်ပေးရမယ်ဆိုပြီးမိမလရဲ့ပါဝရှုပ်ခနဲဖန်နှန်းလိုက်ပါတယ်မိမလလည်းရွှေမန်းရဲ့အပြုမူကြောင့်ရှက်ကိုရှက်ကန်ဖြစ်ပြီးပါဝလှမ်းရိုက်ပါတယ်ရွှေမန်းကသူ့မရဲ့လက်ကိုဖမ်းချုပ်ထားလိုက်ပြီးဒါတော့တီးခတ်ပါ
အမေမွေးတဲ့နေရာစလို့ကျုပ်ပါကိုဘယ်မိမမှမချဘူးဗျာခမည်းမကျေနိုင်တော့ကျုပ်ပါကိုပြန်နှမ်းနိုင်ပါတယ်လို့ပြောပြီးချစ်ကားစီကိုပြန်လဲရှောင်လှလာပါတယ်ဒီနောက်တော့ကားဆက်ကိုဝူးကနေနှုတ်ပြီးအဲ့ဒီနေရာကနေမောင်းထွက်လာခဲ့ပါတယ်လမ်းမှာထောင်ထွက်ဆိုတဲ့လူကမင်းဘာတွေလုပ်နေရလဲမင်းကိုမိမိချင်းအရှုပ်ကနေစတာပဲလို့မိလေရာရွှေမန်းဆိုတဲ့သူလည်းရီမောပါတယ်အဲ့ဒီမိမကတရုတ်မောင်ကျန်ရဲ့မယင်ငယ်ပဲရန်ကုန်မြို့မှာမိမတက်မဲ့လောင်းကစားအကြီးကျယ်လုပ်တယ်လွန်ခဲ့တဲ့ညကမယ်လမှုဖျားပွဲမှာလက်ဝိတ်တက်ထိုးတယ်ကျုပ်မထိုးခင်ကျုပ်ကငွေစက်ကူတစ်ထပ်လာပေးပြီးတော့ပွဲကိုအရှုံးပေးဖို့အတွက်ပြောတယ်ကျုပ်ကတော့လက်ဝိတ်သမားစစ်စစ်ပဲသူတို့ရဲ့စကားကိုဘာလို့နားထောင်ရမှာလဲလို့ပြောလိုက်ရထောင်ထွက်လူကတပြင်းချပြီသူတို့ပေးတဲ့ပတ်စံကိုတော့မင်းယူလိုက်တယ်မဟုတ်လားလို့မေးမြန်းပါတယ်ရွှေမန်းလည်းသဘောကျစွာရှိမောပြီကျုပ်ကောင်မလေးရင်နဲ့တုံတာလက်လွန်သွားပြီးတော့ကျုပ်ကိုစေတနာနဲ့လာပေးတဲ့ပတ်စံကိုမယူဘဲနေလိုက်ရင်ကျုပ်လောက်ညံဖြစ်နေသူဘယ်ရှိပါဦးမလဲလို့ပြောပါတယ်ထောင်ထွက်လူလည်းခေါင်းကိုခါရမ်းပြီးမင်းရဲ့အကျင့်ဆိုးတွေကိုပြင်းဖို့ကောင်းနေပြီဒီလိုသာဆက်ပြီးတော့လုပ်နေရင်မင်းသက်ဆိုးရှိမှာမဟုတ်ဘူးဒီမဲ့ရွှေမန်းလူတယောက်မှဘလောက်အရေးချင်းရှိရှိကံကြမ္မာအမြဲတမ်းကောင်းမနေဘူးကွာကံဆိုးတဲ့တနေ့မင်းသေမှာပဲလို့ပြောလိုက်ပါတယ်ဒီနောက်ထောင်ထွက်လူလည်းချစ်ကားပေါ်မှာမျက်လုံးမိတ်ပြီးတော့လိုက်ပါလာပါတယ်မျက်လုံးမိတ်နဲ့အတိတ်ဆက်ချောင်းများကိုပြန်လည်မြင်အောင်လာပါတယ်လွန်ခဲ့တဲ့၅နှစ်စစ်မြေပြင်မှာဂျမနာတယောက်အဖြစ်တာဝန်ထမ်းဆောင်ခဲ့စဉ်ရဖြစ်ပါတယ်သူစစ်မှုထမ်းခဲ့စဉ်ကရွှေမန်းဟာသူ့ရဲ့လက်အောက်မှာထူးချွန်တဲ့စစ်သားတယောက်ဖြစ်ခဲ့ပါတယ်သူတို့နှစ်ယောက်လက်တွဲပြီးတော့တဲကန်နာရမှာဖတ်တိုအင်များကိုမြမတတိပြခဲ့မှုပါတယ်သူတို့မြမတက်စုကလေးကတဲကန်နာရဘရင်ဖတ်တိုအင်များနဲ့တိုက်ပွဲများစွာလဲဆင်နွှဲခဲ့မှုပါတယ်အဲ့ဒီတိုက်ပွဲများကိုဦးဆောင်ခဲ့တာကြောင့်ဖြတိရှာအရာရှိများကြမှာဂျမရာမင်းထင်းဆိုတဲ့အမည်ကထင်ရှားခဲ့ပါတယ်။မဆိုပိုတေးမီးယားကနေပြန်လာပြီးတဲ့နောက်ဖြတိရှာဘုံမှုတူဦးကိုဘကိုးကလက်ကိုလိုက်လံပို့ဆောင်ရကနေရံပွဲတစ်ခုဖြစ်ပွားခဲ့ပါတယ်။အဲ့ဒီရံပွဲမှာအမျိုးကောင်းသမီးတယောက်ကူညီရကနေဖြစ်ပွားခဲ့တဲ့ရံပွဲပါ။ဖြတိရှာဘိုးကြီးတယောက်ကဘကိုးကလက်မှာမြမမဟုတ်လို့တဲ့မိန်းကလေးတယောက်ကိုစော်ကားတာကြောင့်လက်သီးနဲ့ထိုးပြီးတော့ဆုံးမခဲ့ခြင်းဖြစ်ပါတယ်။ဒီမှုကြောင့်စစ်တပ်ကနေထုတ်ပယ်ခြင်းခံရပြီးထောင်သုံးနှစ်ကြာခံခဲ့ရပါတယ်။ဂျမရာမင်းထင်လည်းအတိတ်အကြောင်းများစဉ်းစားနေရကနေရွှေမန်းဘက်ကိုလှည့်ပြီးဒီမဲ့မင်းပြမာနေတယ်လို့မင်းမြန်တော့ရွှေမန်းကကျုပ်မကိုကလမတယောက်ရဲ့တိုက်ခတ်မှာကပ်ပြီးတော့နေတယ်။ကော်မလေးရမျိုးရဲမလို့ပြောပါတယ်။ပြီးရင်တော့ရွှေမန်းလည်းရန်ကုန်မျိုးရဲမှာရှိတဲ့ထိုင်တလုံးရှိမှာကားကိုရက်လိုက်ပါတယ်။ပြီးရင်တော့သုံးထပ်မှာရှိတဲ့တိုက်ခတ်ကိုခေါ်ဆောင်သွားပြီးတကားကိုဖွင့်လိုက်ပါတယ်။အိမ်ထောင်ပရိဘောကများအပြည့်စုံရှိတဲ့အခန်းကိုပြသပြီးရနောက်ဒီအခန်းထဲမှာဂျမရာအတွက်တောက်စရာအစုံလင်ထည့်ပေးထားတယ်။တရက်နှစ်ရက်လောက်နေဂျမရာကိုဆက်သွယ်လိုက်မယ်။ဒီအခန်းထဲမှာဖုန်းရှိတယ်။ဂျမရာအတွက်အစားအသောက်ကတော့ဒီနားကထမင်းဆိုင်မှာမနက်ညပို့ပေးလိုက်မယ်။နောက်ပြီးတော့သုံးချင်ရသုံးဖို့အတွက်အန်ဇွဲထဲမှာပတ်စံနဲ့ထည့်ပေးထားတယ်လို့ပြောလိုက်ရ။ဂျမရာမင်းထင်လေအန်ဇွဲကိုဆွဲဖွင့်ကြည့်ပြီးပတ်စံတစ်ထပ်ကိုမြင်တော့ကျေးဇူးပဲရွှေမန်းလို့ပြောလိုက်ပါတယ်။ရွှေမန်းလည်းဂျမရာမင်းထင်ကိုအေးစေအနားယူဖို့အတွက်ပြောဆိုပြီးအခန်းထဲကနေပြန်လည်ထွက်ခွာသွားပါတယ်ဂျမရာမင်းထင်ကအခန်းထဲမှာတကူတည်းကျန်ရတဲ့အခါအရက်ပလင်းတစ်လုံးကိုဖွင့်ပြီးတော့တီဟိုစည်းလော်နဲ့မြည်ပါတယ်အရက်များတစ်ခွက်ပြီးတစ်ခွက်တောင်းရင်းနဲ့ထောင်ထဲမှာနေစဉ်တုန်းကဝမ်းထဲပူဆွေးစရာများကိုတွေးနေမိပါတယ်ဒီအရာများကိုမေ့လျော့ချင်တာကြောင့်အရက်များတစ်ခွက်ပြီးတစ်ခွက်တောင်းနေရနောက်ဆုံးမှာတော့ဇပွဲကုန်ပေါ်ကိုမှောက်ချသွားပါတယ်ဂျမရာမင်းထင်အိမ်မောကြသွားစင်ပါလေမက်ဆိုပိုတေးမီးယားစစ်မြေပြင်ကိုပြန်လည်ရောက်ရှိပြီးတော့ဒဲခန္ဓာရရဲမှာဘတ်တိုအင်များနဲ့တိုက်ပွဲဖြစ်ပွားနေခဲ့ပါတယ်ဒီလိုနဲ့ဂျမရာမင်းထင်လည်း၃ရက်ဆက်တိုက်အချက်များတောက်ပြီးလက်ရှိဘဝကိုမေးထားပါတယ်အဲဒီချက်များအတွင်မက်ဆိုပိုတေးမီးယားစစ်မြေပြင်မှာရှိတဲ့ပြင်းထန်တဲ့တိုက်ပွဲများဟုသာအိမ်မက်မျက်မှတ်နေပါတယ်တနေ့တော့ဂျမရာမင်းထင်အိမ်ရာကနေလန်လို့လာတဲ့အခါအခန်းထဲကိုရွှေမန်းရောက်နေပါတယ်ရွှေမန်းကအခန်းထဲမှာရှိတဲ့ရှုပ်ပွားနေတဲ့ပလင်းခွန်များကိုကြည့်ပြီးတော့ခေါင်းကိုတဆတ်ဆတ်ညှိလိုက်ပါတယ်။ဂျမရာအတော့ကိုချထားတာပဲ။တကိုယ်လုံးနဲ့ညက်ပတ်ပြေးကျန်နေတယ်။မုတ်စိတ်တွေလည်းရှည်ပြီးတော့ညှင်းတိုးတိုးဖြစ်နေပြီ။ဂျမရာရဲ့မုတ်စိတ်တွေကိုရိုက်ရမယ်လို့ပြောလိုက်ရ။ဂျမရာမင်းထင်ကမင်းကောဘာဖြစ်လို့မုတ်စိတ်ရိုက်ခိုင်းနေရတာလဲလို့မေးတယ်။ဒီအခါရွှေမန်းကဂျမရာဒီတိုင်းနေလို့တော့မသင့်တော်ဘူး။ဂျမရာအလုပ်တစ်ခုလုပ်မှဖြစ်မယ်။ဂျမရာနဲ့သင့်တော်တဲ့အလုပ်တစ်ခုကျုပ်ရှာထားတယ်လို့ပြောလိုက်ရ။ဂျမရာမင်းထင်လည်းမျက်မှောင်ကျုံပြီးအလုပ်တစ်ခုဟုတ်လား
အားရဲ့စိတ်နဲ့လောလောလောဖြစ်ပါမလားငါဘဝရဲ့အိမ်မက်ဆိုးတွေကိုမင်းအတီဆုံးမဲ့ကွာလို့ပြောလိုက်ရာရွှေမင်းကတပြင်းုံချပြီးကျုပ်တည်ပါတယ်အိမ်မက်ဆိုးတွေကိုအများဆုံးကြော်လာဖို့အတွက်အကောင်းဆုံးနည်းလမ်းကတော့ဂျမနာအလုပ်တစ်ခုခုလုပ်ဖို့ပဲလို့ပြောလိုက်ရာဂျမနာမင်းတင်ကမျက်မှောင်ကျုံပါတယ်ဘာလို့လုပ်ရမှာလဲလို့မင်းမြန်တဲ့အခါရွှေမင်းကကဲပါဂျမနာရဲ့မုတ်စိတ်တွေကိုအရင်ဆုံးရိတ်လိုက်ပါဦးပြီးရင်တော့ဂျမနာအတွက်ယူလာတဲ့ဝယ်စားတွေကိုဝယ်လိုက်ပါလို့ပြောတယ်ကျမရမင်းထင်လေရွှေမန်းကိုစကားပြမပြောတော့ဘဲရေချိုးကန်းကိုဝင်ကရေမိုးချိုးပြီးရင်တော့မုတ်စိတ်များရှိပါတယ်ပြီးရင်တော့မှရွှေမန်းယူဆောင်လာတဲ့ခိုးပြရောင်ဥရောပဝတ်စုံနဲ့တက်ကလပ်ဖောင်းပြီးကိုဝတ်ဆင်ပါတယ်ခြုံဝှိုက်အမျိုးသားဖနက်ကိုလည်းဝတ်ဆင်ပါတယ်ဖနက်ကသူ့နဲ့ကွက်တီဖြစ်နေပါတယ်ရွှေမန်းဟာသူ့ရဲ့အကြောင်းကိုကာကြီးကနေအားအထည်သိရှိသူဖြစ်ပါတယ်ဒီနောက်မှာတော့ရွှေမန်းလည်းကျမရမင်းထင်ကိုသူ့ရဲ့ချစ်ကားနဲ့ခေါ်ဆောင်သွားပါတယ်ပုံပေရက်စတောရန့်မှာကားကိုရပ်ပြီးဂျမရာမင်းထင်ကိုမနှက်စာချွေပါရီဂျမရာမင်းထင်လည်းမနှက်စာစားတော့ပြီးရင်တော့ဟဲ့အောင်ရွှေမန်းမင်းကောက်ဘေးလေးလုံမနေနဲ့ငါဘာလုပ်လို့ရမှာလဲဆိုတော့ပြောမဟုတ်တာကိုတော့ငါမလုပ်ဘူးနော်လို့မင်းမြန်လိုက်ရာရွှေမန်းကရှီမောပါရီဂျမရာလိုလူကိုကျုပ်ကမဟုတ်တဲ့အလုပ်မခံရပါဘူးဗျာဂျမရာလုပ်ရမှာကတတ်တော်ဆောင်အလုပ်ဗျဒီအလုပ်ကဂျမရာနဲ့သိလိုက်တယ်လို့ပြောလိုက်ရာကျမရာမင်းထင်လေရွှေမန်းရဲ့စကားကြောင့်အံ့ဩသွားပြီ။ဘာ?ငါသက်တော်ဆောင်လို့ရမယ်ဟုတ်လား။ဘလို့လူရဲ့သက်တော်ဆောင်လဲလို့ပြန်ပြီးတော့သိပြီးတော့ခြံထားတဲ့မိုးကုတ်တထေမိသားစုကိုစောင့်ရှောက်ရမှာပဲလို့ပြောပါရီ။ငါကြောင့်ငါအတီးဆုံးပါ။ဒီလိုအလိုမျိုးကအနေရကြီးတယ်။ငါတာဝန်မကြည်မအောင်စိုးရိမ်နေလို့ပြောလိုက်ရာရွှေမန်းကကျမရာဘာမှစိုးရိမ်စရာမလိုဘူး။ဒီနေ့ခင်မှာသိပြီးတော့ခြံထားတဲ့သူတွေကကိုကိုကိုသိပြီးတော့ဂရုစိုက်ပြီးမလိုအပ်တဲ့အန်တွေကိုကြောက်လန့်နေကြတယ်။ဂျမရာရဲ့အိတ်ထဲမှာတနတ်တလက်ကိုဆောင်းထားပြီးတော့လစာကိုမှန်မှန်ထုတ်ယူနေုံပဲလို့ပြောပါရီ။တနတ်ဆိုတဲ့အတန်ကိုကြားလိုက်ရတာကြောင့်ရှင်ထဲမှာလှက်ခနဲဖြစ်ပြီးငါရဲ့တတလုံးတနတ်မကင်တော့ဘူးလို့ဆုံးဖြတ်ထားကြအောင်ပြောလိုက်ရာရွှေမန်းကဒီတစ်ခေါက်တော့နောက်ဆုံးအနေနဲ့ကင်လိုက်ပါဗျာ။ဒီလောက်ကဂျမရာနဲ့တင်းတော်လိုပါလို့ပြောတယ်။ဒီနောက်ရွှေမန်းကဂျမရာမင်းထင်ကိုယုံကြည်မှုအပြည့်နဲ့ကြည့်လိုက်ပြီးဒီလောက်တော့ဂျမနာထပ်ပို့ပြီးတော့တော်တဲ့သူတယောက်မှမတွေ့ဘူးခဏကြာရင်မိုးကုတ်တထေမိသားစုကအကြီးပါဆုံးပုဂ္ဂိုလ်ရောက်လာလိမ့်မယ်ဂျမနာဒီလူနဲ့စကားပြောကြည့်ပါလို့ပြောတယ်ရွှေမန်းရဲ့စကားအဆုံးမှာပဲဘွန်ပေရက်စတောရန့်ရှိကူအနက်ရောင်ဝက်စလီကားနဲ့ကြီးတစီထိုးရလာပြီးတော့ဒရိုင်ဘာကနောက်ခံတကားကိုတရုတ်တသိဖွင့်ပါတယ်အဖြူရောင်ဥရောပဝတ်စုံဝတ်ဆင်ထားတဲ့လူတယောက်ဘွန်ပေရက်စတောရန့်တွင်ကိုဝင်လာပါတယ်ရွှေမန်းကဂျမနာမင်းထင်ပါကိုလှည့်ပြီးအဲ့ဒီပုဂ္ဂိုလ်ကတော့မိုးကုတ်တထေမိသားစုရဲ့အရေးပါဆုံးပုဂ္ဂိုလ်ပဲ။နာမည်ကမောင်မောင်တန်း။မောင်မောင်တန်းရဲ့မိမကမိုးကုတ်တထေကြီးရဲ့သမီးပြ။ကျုပ်သူ့ကိုသွားပြီးတော့နှုတ်ဆက်လိုက်အောင်မဲလို့ဆိုကထိုင်နေရကထပြီးမောင်မောင်တန်းဆိုတဲ့သူကိုဂျမရာမင်းထင်ရှိရာကိုခေါ်ဆောင်လာပါရီ။ဒီနောက်ဂျမရာမင်းထင်ရဲ့ရှိကိုခေါ်ဆောင်လာပြီးမိတ်ဆက်ပေးပါရီ။မောင်မောင်တန်းကဂျမရာမင်းထင်ရဲ့ရှိမှာဝင်ထိုင်လိုက်ပြီးရနောက်ကျုပ်တို့မိသားစုရဲ့တက်တော်ဆောင်လုပ်ကိုခမရလုတော့မယ်ပေါ့ခမရမှာရှိတဲ့အရေးချင်းကိုပြောပါလို့မိလိုက်ရာဂျမရာမင်းထင်ကကောင်းအောင်ခါရမ်းပြီးကျုပ်မှာဘာအရေးချင်းမှမရှိဘူးလူတက်ဖူးတာပဲရှိတယ်လို့ပြောပါရီရွှေမန်းကသူ့ရဲ့လက်ထဲမှာရှိတဲ့အစိမ်းရောင်ဖိုင်တစ်ခုကိုမမောင်တန်းရဲ့လက်ထဲကိုကမန်းကနဲအပ်ပြီးဟောဒီမှာတက်တော်ဆောင်တဲ့ပတ်သက်တဲ့အချက်လက်တွေပါတယ်လို့ပြောတယ်မမောင်တန်းလည်းအစိမ်းရောင်ဖိုင်ကိုခဏမှကြည့်လိုက်ပြီးဖိုင်ထဲမှာပါတဲ့အရေးချင်းတွေကတော့အမခန့်ပါပဲလောလောဆယ်မှာဘာလို့များလို့တလဲလို့မင်းမြန်ပါ रे ဒီတော့ကျမရာမင်းထင်ကကျုပ်လွန်ခဲ့တဲ့3ရက်ကမှထောင်းဝလွတ်လာတာပဲကျုပ်မှာဘာလို့မှမရှိဘူးကျုပ်ရဲ့ရေချင်းကထူးထူးထွေမဟုတ်ဘူးတစ်ချိန်လုံးအရက်တောက်နေတဲ့အားနဲ့ချက်လည်းရှိတယ်လို့ပြောလိုက်ရမမောင်တန်းကခေါင်းကိုခါပါ रे ခမရအရက်ကြိုးကြီးဖြစ်နေရင်တော့ရန်သူနဲ့တွေ့ရင်ဘလို့လုံးမလဲလို့မင်းမြန်တဲ့အခါကျမရာမင်းထင်ကကျုပ်မသေးသေးသူ့ရန်သူကခမရတို့လက်ဖျားနေအောင်ထိလို့မရဘူးကျုပ်တောင်းဝင်ယူနေတာကတော့ဒီတခုပဲရှိတယ်လို့ပြောလိုက်ပါတယ်။ဂျမရာမင်းထင်ရဲ့စကားကြောင့်မမောင်တန်းကလက်ဖြောက်တီးလိုက်ပြီးကြိုက်သွားပြီဗျာ။ဒီစကားတစ်ခုနဲ့ကိုရံတော်ခန့်လိုက်ပြီးကျုပ်ရဲ့အိမ်ကိုအခုလိုက်ခဲ့ပြီတော့လို့ဖိတ်ခေါ်ပါတယ်။ဒီနောက်တော့ဂျမရာမင်းထင်တို့လည်းမမောင်တန်းရဲ့လှပတဲ့ဝက်စလီကားနက်ကြီးရဲ့နောက်ကနေလိုက်ခဲ့ကြပါတယ်။ဝင်နာမီယာမှာရှိတဲ့ကျယ်ဝန်းလာတဲ့ခြံကျစ်ကြီးရှိကိုရောက်တဲ့အခါမမောင်တန်းရဲ့ကားကခြံရှိမှာရပ်ပြီးတော့ဟွန်းတီးပါတယ်။ခေါ်ရခါချန်ဆောင်ကတကားကိုဖွင့်ပြီးမောင်မောင်တန်းကိုဆက်လံပေးပါရီ
จำรามิเทโนะเอะจิกาลิเลมามาอุตันเอะกาโนกานีไล่บิโดชาวเวเนะวุนยาวเคบาริจำรามิเทเลนับปุ่นนันเนตบิยาแค่นาลาเรเอเนะเชนจิอุจิบิอารุเอะนังเงมาตุลาวจิเจแค่นามูเรชินีวิลาโลเชโยลายาชวยมังะเอเนะปะวินเจอเมลงเวจิบิโมโกตเทจิอุชวยวาสุระมาจาบูบูลาตีเองะไซมามาสุระกะตเทจิอุชวยวายตมีเล มามาเอาเสียชีวิตเสียนักเก็ตยาวเนี่ยป้าเปล่าในร้านยาตัวมีตาสุกะตีบีโร่เช่นตาจารีถ้าจำไม่แต่ตัวสองหนึ่งบาริงาลาบอบยาจำร้านเราที่มาเอเจเช่นเนี่ยบีโร่เปล่าลายาจำร้านไม่ถึงฮะตีบีนชาบาริงาเอพัวมาเป็นงาเอเช่นบุโรเลกว่าพาไปพี่ตู้เซนซายเนาะเชียร์เรามาบ่ตู้เลือกดาวเองโอเจ็บปวดท่านสาวยาเราเมลูเปล่าบาริ ทีนั้นเซนเวนเอากูจะเรียกค่ะแต่งาเซนเวนเจลูจีเดียวค่ะพอยูจะเอ็กแคมีเอ็นจีเอ็กแคนเรื่องข้อสังตัวบารีเอ็กแคนดูคุณลุงอะอารมณ์แม่ละบาบีเนี่ยเสียมาชีเดก็โซจีเน่เข็นเจลูท้าบารีเอ็งทำปรีบอกกันมีอารมณ์มาเลยเซนแดมยามาบิโร่แต่โมจิมาเรียบซีมีตาพี่บารีจำรามิเทเน่ช่วยแมนูเอ็นจีเอ็กแคนด้วยมาขนาดมีสองในจ้าบารีแต่เดินจ่ายค่ะมา เอ็งจีเอ็ปปอร์ตจงลีกาจิมาชั่วโมงละบาทเอ็ดต้องเสียเงินเช่นไม่มาเดียวเสียละบาทเลยแต่ที่ไม่มาก็จำรามิเทโนะเอ็นยูจะเดียกค่ะช่วยแม่งอ่ะไทยเนียกันอีทวีท้อใจมากๆลูซี่เด็กกูยังรู้ฉันเอาชาเกบีบาบีเชื่อส่วนตัดที่อาจารย์สารีดานเองจวนจะมูรอฉันเอาอามาเข้ามาเลยมาสบุตรมีอามาเสมูทันงาจำรามิเทงาฉันเอาเอเสียบ่ตุ้ดีมาเสมูทันงาอันใจดีมีอาชีพยาทบาทเลย ตัวยาเรื่องเส้นมือทางของเราจะดีกว่ามีมาลุ่มยุ่งเรื่องไม่อยากพูดเรื่องเส้นดีว่าลุ่มเปล่าเลยทีค่ะเส้นมามาค่ะจำนำไม่ถึงอุติมาบิวเรื่องในจีบีอากูตลอดหรอช่างงมอยู่มากงตีเอชีตายวันงานรวยกูเปลี่ยนไปสู่เรื่องมือเรื่องในเรื่องจะมาเอ็มไม่สวยเปล่าอีอาชีรวยอาเปียวบุเรตัดตัวสองท้าบุเรเปล่าอีอาชีรวยกับไอ้เจ้าบีดาบ้าน่าเส้นเต้นอ่ะจะมาเอ็มไม่สวยเปล่าอินสปอร์ตกูเว้นโซเน่ไม่เสียบีบ้าไม่รู้เปล่าเลย ที่ใครมาเว้อันนี้มาชินเลยใส่มาไม่ยาวจ้ามามองตั้งอ่ะเอ็งชี้เส้นเว็บไปอุจิวีขมิ้นตัดดอกสังโลยามะปกูการอฮอริกะลีบาเวลุสุลายาจำรามิเทเลเอ็งชี้เส้นเว็บไปอุลันจิไลบารีตะขาวมาจะดาวใจดาวไกมิโรมาได้ยันนี่เลยอัตเตอร์เซนเนวินจิคลีเรียกูตุลายาบารีฮะเจ้ากัดที่คลีอุตตัดดอกสังโลยามะลาลุไม่มีอะไรยาใส่มามาเขาเนี่ยบีเฮาบารีมาคุณรู้ ช่างงมอยู่มาดูกองทัพคลีรีเปลี่ยนไปสวยขยันรำยานนี่เลยจะมาดูเลยไม่ยากเถอะคลีรีปูบิโรเยจีเอลีถ้าเจ้าเสียงจะมาดูเอกลีเอตัดดอกสังลูกไปยามีลาข่าวรอเสียงใจตลอดเปล่าจะมาดูทุกคนมาเสบบาบูลูกเปล่าเลยอ่ะจะมาไม่เท่เลยอันนี้น่ามาชินนี่เลยช่วยแม่เปล่าเลยก็เมื่อจังตีเอตันเนี่ยพลุมยาลอยดาเทกว่าลูกไม่มีมาเลยช่วยแม่ก็จะมาไม่เท่งูลีน่าหันในจีบีจะมาไรวีนาด้วยทีนี้อาการสงกุซ่าเฉลูเจ้ายงจีเอ ถ้าเจ้าเจ้าซีเซนลายาละวะอันนี้อยู่เจ้าจะได้ดูกูจะเจอพอรู้เรื่องอะไรจะมาละอันนี้อยู่เช่าเรียนเนาะเจ้าจะถ้าเจ้าหนีมาเว้อันนี้อยู่จะพี่พี่ในเชนี่ยาวเลยเนาะอันนี้อยู่มาเจ้าตัวเชื่อสุพิวิโรปเนี่ยมาเนี่ยพี่ที่ลูกก็จะมาร้านในอัตเตอร์ดอโซมาดูพี่เลยจะมาไม่เที่ยงมูยาวจีบีใส่มามาไม่มาจงอ่ะเสียมาไม่รู้พี่จะทำยังไงสิดูเรื่องไม่มีมาเลยใส่มามาเองสักเจ้า ช่วยแม่งเอาไว้ยาวีพามาพี่จะนำมาชีบเอาไว้ยาจะน้อยเสียก็คลีรีเนี่ยยี่เนี่ยนี่มันสั้นๆทับบุถ้าเจ้าตู้กูตู้ไม่ยอมไม่ยอมพี่เนี่ยไว้ทำไมแต่ต่อสั่งลูกกูตู้เล่ามาว่าลูกวิญญาณพี่สุรายาจะมาทำให้เธอเลยยี่สั่งบูดว่าส่งอาตัวบารีใส่มาไม่ยาวจ้ามามองตั้งเอาไว้ยาวีคลีรีรอดอมฟูวานเนี่ยจะมาคลีก็ลูกได้เนี่ยเชื่อเชื่อเข็งเข็งนี่ตาบารีตู้เนี่ยมันได้เลยลูกข้าช้าว่าลูกพี่เลย จำรามิเทเลยถ้าว่ามาจะต้องใช้ดาวไกมิโรจันนี่เลยคลีรีลันจิไลบารีคลีเงยก็ตู้สู้ใจในแห่งนี้จิชูนิบารีคลีเงยมีลมยามาเจ้าบ้าจิเลนิบารีที่นับจำรามิเทเลยคลีเงยเดียวเหตุต่อสาวโลกูใช้มันตัดตาสว่างเลยและแค่ระยะบารีมามองตาเลยตู้เหตุต่างเหวอันนี้อยู่คอยอยู่ที่บางอาตาฮอริอาปกูจิกาตายเหตุต่อสาวดาวเอจูไม่รู้เลย นั่นไม่ใช่จำรามิเทโลโคจาวไม่ใช่เป็นไรยาคลีเงยก็ที่ลูจีเอ็นนั่นไม่ก็ปลูจีเลยจำรามิเทโลสุราบาลีลูกยาวบาลี
ชูแมงอาวยาบีที่รู้ว่าเขาเลี้ยงจะมาทำให้เห็นสุดเลยอุลิกาพี่ที่ชาสุดมาหมู่ทางเงาะกว่าจะมาหาสุดาสุดมาซาเจโนสุมาทารุลุมิโอไอ้ยาชิเงลี่รีบอลุวยาเปียสุไลบารีที่น่าจะมาทำให้เห็นบุคคลปกะใครจะมาเจ้าตัวเราไม่เปียจะมาตัดดอกสาวลงในเส้นเปียเมลุเจ้ายงจีเดียบยาลุเปียในใส่มาหมาในมามองตาหนุ่ยไปคนเล็กอะกระเป๋ามาตัดดอกสาวลงปูด้วย จำรามินเทนแทบปูบิโอตัวแรกดูมีชีวิตสุดาเจ้าอาม่าแค่ไหนลูกพี่ทว่าความตัวบารีจำรามินเทนในไทยมูด้วยแข่งหูพนาโซลูจิกาไล่หลังพี่ตาบารีเอ็นจีเอาทำมาสิเดเอ็งแค่ไหนมาจำรามินเทนในไทยมูด้วยซีเซนทาบารีแค่ไหนมาปีโรเนสยิ่งจะไว้ตัวเชื่อชูกันเอ็นดารุตัวเลียบาชิบารีจำรามินเทนเลยเอ็งแค่ไหนอยู่จากด้านเหตุเชื่อเปลี่ยนและเปลี่ยนเลยชาลัยบารี ทีนี้อาซาบิโร่ที่เอ็นจีมาในไทยมีอัตตาเซนเนจเวคลิ้งเงยตัดต่อสาวลูกูเลี้ยวยาบารอเมคลิ้งเงยเดียวยังตะกูตู้ลงจะมาเศร้าเศร้าในบ้านมาล้างสุราอุโรวิเคราะห์ไม่ยามเช่นนี้บารีตุสีมาช่วยแม่พี่ตาตุลุมิวไอ้ยี่เชี่ยมยามชีโร่วุลุคันซายาบารีคลิ้งเงยตะกูกักไว้ในหมู่วิลุตู้ยตะกูเราตู้กักไว้ในบ้านมาล้างสุราเลยวิเคราะห์ไม่ยามเช่นนี้บารีถ้าเจ้าได้ชีพว่าเอาไม่ทันในหมู่ จะกูไม่ยอมนำเต้าเชนในมีบารีที่น่าลอยเทมาสายอยู่ในเรื่องจะเป็นงูต้าพูดว่าเท่าไรบารีที่ใครมาเวข้าในก็เข้าด่านใจอารุจะเป็นเรื่องตึงไรบีแต่เขาตอบไปมารีแต่เขาว่ามาพนาโซจิอยู่ด้วยยาบีโรตัวนี่รู้เรื่องมูยานเองยาซาซาเจียวรู้ลาบีโรคอร์ราบาลูเปล่าเลยยาจะมาไม่เห็นเลยอันเท่ากันในไรแค่บารีเอ็นจีเอแค่นาเรทมีไว้มาทอสิมามารุลิมยานเอง ตัวสิมามาเลยพ่ออยู่เรื่องบุญยานเองเปียงบิดอไปขอบารีย่าซาซาเนี่ยเนี่ยมามองตั้งอ่ะฉันไม่รับตัดดอกสาวลอยยามเองคลีเอ็นไม่ก้ามองช่วยตัวลูกคอรีมองช่วยตัวก้าเส้นบ่อเจ้ามังอะไรนั่นนี่เรื่องลูกเปล่าเลยยาสิมามาก้าท่านเองเส้นก้าก้ามองจะเดินมาหูลาลูกมีมีมารีเจ้าก้ามองจะบารีลูกเปล่าเลยก้าถ้าส่วนนอ มันเป็นตาลีเจ้าใจเช่นตาเอกเจ้าเงากูไรมองบิดอปูปียาไม่รู้เปล่าเลยมามองตั้งอารมณ์จะมาทำให้เธอสู้เส้นตัวจีบีฉันก็มีว่าแล้วหนูก็คงจ้วงเจียนลาลูกเป็นมีมารีจะมาทำให้เธอเลยก็คงจะบิดอฉันก็มีมาสิเดียแล้วมีเอาจ้วงเจียนสัวมองเห็นแต่จังเปล่าเลยบารีที่น่าทำให้วันบิดอเนี่ยไอ้แค่เนี่ยเดาเองบีฉันจะเป็นเรื่องไปมารีจะมีตัวข้อพิจารณ์มองตัวเองเนี่ย เราสมารอมูบีเอียบเอาเลเจ้าตัวเก็บไว้รินยามาเลยมาสูบบุหรี่มียาเสพยาจะมาชีเร่เอ็มมาสูบยาอูมีมันอีบยามาเร่เอ็มเอเยสูมารอฉันตู้เย็นแล้วสก้าตู้เย็นจังหวะเร็วสู้เวลาหน้าเจ้าอาเกเนโอเฮก้าแล้วนูลาเคียบารีเอาตอนนี้มันน่าจะสอดทาวิโรฉันเนี่ยอุเซมารีมาลีกลานเนี่ยก็เราลงนี่จาวารีฉันเนี่ยตอนนี้ยามารอ อันนี้อย่างออสเตรียกาซิโอตัวยาบารีกาก้าลงแม่เตลุยมีเอ็นจีอาเก้าเนี่ยกาบจะบารีมองช่วยตัวอยู่ตัวก้ามองวิโรจังบุยามเอกาสุราท้าเพชรเมลุเทมารีการ์เรมาเลโตอุสเซนเตตัวยาราเจ้ากาสันโนวิโรซึ่งเซจิชูเนมีบารีกาอุสเซนเจ้าซึ่งเซบีเรคาเชนเอุสเซนลารีมามองดังอ่ะพารุเลจัมระใจเดียมเอาลาบยาดีกาอุคมีอาเมียเรมาอย่างไม พารีลูตีเลลูมีเมียยาชาวนาไม่เถียงอ่ะตอนนั้นตั้งแต่ลูเรลูเปล่าเลยบารีมามองตาเลยเขาอุ่นเย็บีชาวนาไม่เถียงจังตัวขานี้ตอนนั้นปีไรบ้างไหมตอนนั้นเนี่ยดูจีจันเล่เปี้ยเปี้ยส่งปีไรไม่รู้เปล่าเลยตีรถชาวนาไม่เถียงอ่ะเขาขาวีเจ้าตัวนั้นเอาคู่ลูจันเนี่ยตอนนั้นตั้งแต่ลูเจ้าตีชาวมันซีเซเวเนี่ยเพราะมาต้องมาบิวบุลูเปล่าเลยบารีเปล่าเลยเนี่ยมาสอบบทเรียนมียาเสียมีเยอะมา แต่ตาตัวอู่ตั้งแต่แชมป์เชก้าแชมป์ตัวเอกพิฆาตมูจ้าแต่ปาตัวบ่งมูเชื่อที่ยังมียังไม่บีซึ่งมันต้องมาตัดลูกขันซาเลยยาบารีจำรามิเทียมูยาเจ้ามามองตั้งอ่ะบางยามเชื่อเลยจำรามูมีมียาลียาจำรามิเทเลปัสกามาสูบเองข้าวตาข้ายันยาเลยบารีขณะจารอจำรามิเทียเลเรกูตั้งแต่เลยยาวลาบารีจีเซนเช่าดาวเทียรีเช่าลมยุตนาเชบารี จำรามิเทเลไอ้แค่อุปยามิโรตนากูใส่ใจจ้าได้โชว์สิจวไลบารี
ตอนนั้นจีจามาง้าใจจอยาสีจ้าเจ้าอดีตชาติสิทธาเลยบารีขณะจารีข้าช่วยดูให้สุดเลยคลิงเอวเจ้าเล่นแหลมปูสังเวียบารีช่วยดูให้ข้าเชื่อสยามเก่าเนี่ยคลิงเอเดียวพิบิเมเลยคลิงเนี่ยสัตว์มูโรมันเว้ยไม่แย่เพี้ยนมีบารีมองช่วยดูให้ข้าอดีตเคอดีตข้าข้าอารมณ์แม่หน้าแม่ตระเรียนจีเร่สิงบ่เจ้ามาจับบารีสิงบ่เจ้าข้าคริยันตาตนาบิวจ้าพิบิเจ้าเสียจีมาคริยันพงนอจีพิบารี เจ้าเอาเช่าตัวมาเลยคริยันพงนอจีมีอาตาพิบารีเจ้าโอโชตุมาเลยคริยันพงนอจีมีอาตาพิบารีเจ้าเอาเช่าตัวมาเลยคริยันพงนอจีมีอาตาพิบารีเจ้ามาไม่เท่เลยออสเตรียเก้าสิงบ่เจ้าชิมาเยอะได้หลายบารีช่วยดูอีกะเด็กเก้าพูดมีเจ้าหน้าตัวเมย์เจ้ามาจียันนี่เจ้ามาเป็นลาวิโรจูรอลูกเจ้าก้าเจ้าเวเนลพิบวินตัวบารีเจ้ามาไม่เท่งอารอเก้าเจ้าเดียบยามทัดดีเวสิงบ่เจ้าเป็นเวงจงโง่จิชูสิสิไลบารี คลิงเอ๋ยลงจากเอ็ดวัตเตอร์ชาเก็คคาบิโร่ใส่ชายาเรียกเข้ามาเว่ก้าวมองในวิโร่เปลี่ยนเลยทุกข้าเกี่ยวบารีเวนามิยานีงูจำรามิเทนเปลี่ยนเลยเอาชีเรียกเขาเอ็กแกนเนม่าไปเลยอินสปอร์ตวินโซสุดเลยดูยาวในบารีเอเชียนไซมามากะจำรามิเทนเอ็กอินสปอร์ตวินโซไม่สับปีบารีอินสปอร์ตวินโซฮะฮันจิบแมจินายเนมูยาชิบีเลี้ยงทว่าดูเดียวเปียบารีไปเลยพ่อยมาโร เจ้าเวียนทำไมไม่ตีเรือดูมิชิบ้าวเช่นนี้เรือดูเรื่องอะไรชั้นโน่เนี่ยอาร์ตี้เวนโซโลขวาวารีเจ้าเวียนส่งเท้าปิญญาวูซีไอนี่ก็ส่งเท้ามิจิกะมาจากหน้าชิโมมีสกอตแลนด์ลูบิโร่ปิญญาเดโมเท้าแข็งไปเมลูสุบารีเจ้าชาดาร์เอ็มูทังเอาเล่นมาดีฮาสโตย์อเมียจีเวลูบิโร่ลายาเจ้ามาไม่ถึงอ่ะเวนโซเอ็มวันจอมมุมยาวตีมขนาดไหนนอร่าเจ้าทายาก็ทายาไรบีเฮลูสกาวลูยันบิโอบาบิอ่ะกูจ้องกูชิโมเนย เจ้ามาหน้าทางหมอเชมิชิวุโรสุรายาอาร์ตี้เวนโซเดชักกูชักแกมเชบีชักงมยุบวะเปลี่ยนไปมุมยาจางเปลี่ยนไปบารีชักงมยุบวะลูกกองทางกะลีวิโกเปลี่ยนไปส่วนมือมันจากหน้าเชบอนี่เลยเปลี่ยนไปส่วนมือวิโกจุลเนตุริกาต้องมวยสังขัยงาลุตันเดียชิจางเปลี่ยนไปเจ้ามาไม่ถึงอ่ะยามมองเจ้ามีต้องมวยสังขัยสุราประตูตัวพ่อมีอะไรลูกมีมีมาเลยที่ก้าอาร์ตี้เวนโซก้าสาวยามยาวตัวพี่ดูแลแรงอ่ะ ต้องมวยสังขัยเองก้าวสองอ่ะประตูเลสสุราหัวเจ้าดูที่ดีจะจับมันตีวูเปียหมู่จุลมีตุลูกใครเนี่ยปัตตะเดะมาตาเนี่ยไปต้องมวยของชาทาริชีเดต้องมวยสังขัยอ่ะทุลูจะจับเลือดเดียวปิโลบีชาซุยหมู่จุลนี่ชีเดต้องมวยสังขัยเจ้าเมย์ลงให้ในลากะเว้นเท้าอุมาอุจีเอเมงลาวไว้เปียตัวบุเรต้องมวยสังขัยอ่ะอุมาอุจีเนี่ยละทำไมตุลูต้องมีกูอุมาอุจีเนี่ยน่าเจ้าเนี่ยพอเท้าเปียไรเดอุมาอุจีก้า ต้องมวยสังขัยของเมืองจีเรด้วยตุลูเต้าเนี่ยภาษาของมันเป็นไงวะประกันสับปะเชงก็ตาตุ้ยเมสจัดทาวเวียต้องมีกะลีฮาเลยต้องมวยสังขัยของเต้าเนี่ยภาษาของมันเป็นไหนเนี่ยด้วยแล้วเราตัดเปียยาเคเรียลูกเปียวเลยยาอินสปอร์ตวินสุเวสเขาหน้าทาวบีใส่มาไม่เมียนะเปียยืนตัววารีตอนนั้นเสียกองเลยด่าเชงจะมารู้เหตุตาลีช่วยด้วยอยู่หรอที่ลูกพี่มาเต้บีดอสโซยนะเว้ยจะมาอะไรเนี่ยคลิ้วก้องก้องสักชาวปีบ้านน้องลูกเปียวเลยยา จะเอาแต่เสียในตัวเขาเลี้ยวไม่ได้บอกมาส่งเสียบ้าวอาม่าแค่ไหนลูกเบี้ยวบารีที่ข้าอินสปอร์ตวินสุก้าไม่น่าเชื่อไม่บีแต่ตัวสาวสุดเลยดูดีกว่าที่ลูกเบี้ยวจะรับไว้จะได้น่ากงเดออุลัยจะมีอยู่เพียงไปสวยลงอะไรแต่ตัวสาวต้องมาจ้าลูกแค่ไหนจะรับไว้แต่ตัวสาวอ่ะเต็มไปยังมาไอเบี้ยวนี่รู้อุลัยจะมีเลี้ยวเพียงไปสวยตัวรีไอเบี้ยวนี่เลยแต่ตัวสาวยังไปมาเลยเจสุดเดมาร์เรสโซบิโร่สักแค่ตัวจ้างเบี้ยวเลยยา จำรามิเทนเลยสั่นน้ำทางเจนอราเจ้าตัวเอกสกาวเองานี้เจ้าข้ามีดอกทลายกันไปตัวเอกเอาหนูเอกส่วนของเราเสียมีเพียงยาวมาไปตียาวาลีเมจำรามิเทนอ่ะนอกจากนี้มังช่วยตัวเอกเจ้าปูบีเอ็นเอาเองว่าเปียเมกันว่าจีเจ้ามาชีเดเอเชียเลยเต็มไปจีเดเปียเอามาก้าวจะไปเจ้าลูกเมจเฮงสร้างในวารีนี่เลยสาสาเจงยาวดอกอันนี้น่ามาชีเดทำไมใจมีมาตัวยาวสาตาปูด้วยเจ้าสีทาวารี ทีเดียวมิวการนอนจีเจ้ามาตัวยาวนานในวิโรแต่ขณะอาจจะจำไม่ได้เห็นสีเอาลูไม่สั่นลูเลี้ยวยาวสีดาบีเจ้าดูว่าผู้ที่ท้องงมวยจะเป็นหรือเปล่าขมยาสีอันนี้พัฒนาในเรื่องลูกแข็งเจนในรูปเปล่าเลยยาจำไม่ได้เห็นเลยตู้ไม่จีลาวคอยจิ้มเพี้ยเจ้าใช้สามีตัวบารีเมนูเส้นเราเนี่ยงาสีลาวิโรไม่จีมาคอยเนี่ยผู้ที่ท้องงมวยกูไรงาสีโอเท่าไรแสนรูปเปล่าเลยทีข้าลูไม่เลี้ยวดูกะจำไม่ได้เห็นแต่ดีเจ้ามาเจ้ามาจำเพี้ยตั
ူပါဝရဲလို့ပြောဆိုကဆိုင်နှပ်ဖို့အတွက်ရည်ရွယ်ပြီးတော့ကားပေါ်ကိုဆွဲချပါတယ်။ကျမနာမိထင်ကသူ့ကိုကားပေါ်ကိုဆွဲချဖို့အတွက်ရည်ရွယ်တဲ့လူမိုက်ရဲ့လက်ကိုချုပ်ကိုင်ပြီးလိန်ချိုးလိုက်တော့လူမိုက်ကကားအနီးမှာလဲချသွားပါတယ်။ပြီးတဲ့နောက်ကားထဲကနေထွက်ပြီးမင်းတို့ငါနဲ့ရှင်တိတ်ပြီးတော့နှုတ်သေးတယ်။မင်းတို့ကိုတနာလို့မင်းတို့ဆရာကိုခေါ်ခိုင်းလိုက်တာကွာ။ငင်ငိမ့်လေးပြန်သွားရင်ကောင်းမယ်ကွာလို့ပြောတယ်။လူမိုက်များလဲကျမနာမိထင်ရဲ့တတိကိုထိတ်လန့်သွားပြီးမဲ့အကျဲဆုံးပြီးတော့ဝိုင်းဝန်းထိုးကြိတ်ကြပါလေ။ပြန်ကြပါကွာ။ဒီထက်ပိုပြီးတော့တီးမခံနိုင်ဘူးနော်။မင်းတို့ခြေချိုးလက်ချိုးဖြစ်ကုန်တော့မယ်လို့ပြောလိုက်ရ။လူမိုင်းများလဲဂျမနာမိထင်ရဲ့အရေးချင်းကိုသဘောပေါက်ပြီးတော့အဲ့ဒီနေရာကနေထွက်ခွာသွားကြပါလေ။လူမိုင်းများရဲ့နောက်ကျောကြီးကခေါင်းကိုခါရမ်းပြီးစစ်မြေပြင်ကလွှဲလို့လူမတတ်ချင်ဘူးကွာ။မင်းတို့ဘာဖြစ်လို့လာပြီးတော့နှောက်ရှက်ရတာလဲလို့ညင်ညူလိုက်ပါလေ။အဲ့ဒီမြင်ဝင်ကိုကန်တော်ကြီးရဲ့တစ်ဖက်ကမ်းမှာရှိတဲ့သစ်ပင်ရဲ့အောက်မှာရထားတဲ့ကားပေါ်မှာထိုင်ပြီးမှန်ဘလူးနဲ့ကြည့်နေတဲ့လူနှစ်ယောက်ရှိပါတယ်။တယောက်ကမှန်ဘလူးကိုပြန်ပြီးတော့ချထားလိုက်ပြီးသူ့ရဲ့အရေးချင်းကိုမြင်မိမဟုတ်လား။သူဟာမဆိုပိုတိမီယာစစ်ပြန်တတိသိကောင်းတယ်လို့ကြောက်ဘူးကြောင်ပြောလိုက်ရ။ဂျန်တဲ့တယောက်ကတပြင်းကိုချပြီးသူ့မှာအရေးချင်းရှိပါတယ်။ဒါပေမဲ့ထောက်ထားညတာတဲ့စိတ်ကတအားကြီးလွန်နေ။တကယ်ဆိုရင်ဒီလူတွေကိုထိပ်ပေါက်ခေါင်းကွဲဖြစ်တဲ့အထိပညာပေးလိုက်တဲ့လို့ပြောဆိုနေခဲ့ကြပါတော့တယ်။ဂျမရာမင်းထင်ကလူမိုင်များရဲ့နောက်ဆက်မှုကြောင့်ကန်တော်ကြီးဆောင်ကနေပြန်လဲထွက်ခွာလာခဲ့ပါတယ်။ဘုံဘေရက်စတောရန့်အရှိမရှိတဲ့အရာဆိုင်မှာအရောက်ဝယ်ယူနေခိုက်ဘုံဘေရက်စတောရန့်ထဲကထွက်လာတဲ့လူတစ်ယောက်ကဝမ်းသာအားရနဲ့ဂျမရာမဟုတ်လားလို့မေးမြန်းတာကြောင့်လှည့်ကြည့်လိုက်ရာဘန်ကောက်လုံးကြီးပေတင်ရှူဖနက်တို့နဲ့တောက်တောက်ပြောင်ပြောင်ဝစ်ဆင်ထားတဲ့တရုတ်တယောက်ကိုတွေ့ရပါတယ်။ဂျမရာမင်းထင်လဲအဲ့ဒီလူမမှတ်မိတာကြောင့်မြမောင်ကြုံပြီးတော့ကြည့်ရှုနေစမှာတယောက်ကသူ့ရဲ့ရွှေခိုင်းမျက်မှန်ကိုချွတ်လိုက်ပါတယ်ဒီခါမှာပဲသူ့ရဲ့ငယ်ရုပ်ကိုဖမ်းမိသွားပြီးတော့ဂျမရာမင်းထင်ကဝမ်းသာအားရနဲ့မောင်လိုက်တယောက်မောင်လိုက်မဟုတ်လားမင်းကိုကြည့်ရတာကောင်းစားနေပုံရတယ်လို့ပြောလိုက်ပါတယ်ဒီခါတယောက်မောင်လိုက်ကကောင်းစားတယ်ဆိုရင်တော့ဂျမရာရဲ့ကျုပ်ကတယောက်တန်းမှာအကြီးကျယ်လောင်းစားဝိုင်းနေထောင်နေလေဒီလုပ်ငန်းနဲ့ကြီးပွားတာဗျဂျမရာကျုပ်နဲ့လိုက်ခဲ့ဗျကျုပ်တို့အေးစေးတောက်စားကြရအောင်လို့ပြောတယ်။ဂျမရာမင်းထင်လဲနာယူကြည့်ပြီးတော့ဟေးငါမှလည်းအချိန်နည်းနည်းတော့ရသေးတယ်လို့ဆိုကာတရုတ်တထေးမောင်လိုင်းရဲ့နောက်ကိုလိုက်ပါသွားပါတယ်။မောင်လိုင်းကဂျမရာမင်းထင်ကိုတရုတ်တန်းမှာရှိတဲ့ခန္ဓာကြီးကျယ်တဲ့ဆိုင်ကြီးရဲ့အပေါ်ဆုံးထောက်ခေါ်ဆောင်သွားပြီးစားတောက်ဖွယ်ရများနဲ့အခက်မာတယ်။ကဲဂျမရာဘာလို့များလုပ်နေလဲ။ထောင်ဝန်းထွက်လာတာမကြသေးဘူးနဲ့တူတယ်လို့မေးတော့ဂျမရာမင်းထင်ကအေးကွာရွှေမန်းဆိုတဲ့ကောင်ကငါ့ကိုမိုးကုတ်တထေးတယောက်ရဲ့တတ်တော်ဆောင်အလုပ်သွင်းပေးထားတယ်။တထေးသားကိုတတ်တော်ဆောင်လုပ်ရတာကွာ။လာစားကတော့မက်လောက်စရာကောင်းပါလေ။ဒါပေမဲ့ခလေးတွေနဲ့ဝေးဝေးနေခြင်းနဲ့ငါ့အတွက်တော့ဒီလောက်ဟာမက်လောက်စရာမရှိပါဘူးကွာလို့ပြောတယ်။တရုတ်မောင်လိုင်းကတပြင်းကိုချပြီးဂျမရာကြည့်ရတာစစ်မြေပြင်ကိုမေးလို့မရသေးဘူးနဲ့တူတယ်။ကြာခဲ့ပါပြီဂျမရာရဲ့ကျုပ်တို့အကောင်းဆုံးလုပ်ခဲ့တာပဲ။မဆိုပိုတေးမီးယားတိုက်ပွဲမှာဂျမရာရဲ့ရွှေမန်းရဲ့ကျုပ်ရဲ့ပဲအသက်ရှင်ကြတာပဲ။ကျန်တဲ့ကောင်တွေအားလုံးကတော့သင်မင်းတိုင်းပြည်ကိုရောက်ကုန်ကြပြီ။ရွှေမန်းတယောက်တော့မကိုကလမတယောက်ကိုချူစားပြီးတော့ကြီးပွားနေပုံရတယ်။ဘာဖြစ်ဖြစ်ဖြစ်ဂျမနာနဲ့တွေ့ရတာဝမ်းသာတယ်ဗျာ။ကျုပ်စီကိုဖြစ်နိုင်ရင်အများတန်းလာလိုက်ပါ။နေတိုင်းလာစားပါ။အလုံးမရှိရင်လည်းပြောကျုပ်စီမှာအလုပ်ထားပေးမယ်။လာစားဖို့လည်းကြိုက်တဲ့လောက်တောင်းကျုပ်တို့ကသေဖို့သေဖက်တယ်ပဲလို့ပြောတယ်။အနေငယ်ကြတဲ့အခါဂျမနာမေးထင်လဲတရုတ်လူရှုပ်မောင်းလိုင်းကိုငမန်းကရဲနှုတ်ဆက်ပြီးတော့စိန်ဘောကျောင်းစီကိုကားမောင်းခဲ့ပါတယ်။ကျောင်းရှိကိုရောက်ပြီးပတ်ဝန်းကျင်ကိုကဲခန့်နေစမှာကျောင်းလွတ်ပြီးတော့ကျောင်းသားများထွက်လာကြပါတယ်။မောင်ရွှေသွေးကကားရှိရာကိုအပြေးလွှားရောက်ရှိလာပြီးကားပေါ်ကိုခုန်တက်ပါတယ်။ဂျမရာမင်းထင်ကမောင်ရွှေသွေးရဲ့ပြုမှုကိုသဘောမကျတဲ့ဟန်နဲ့ကြည့်ပြီးနောက်နေရာဆက်ပြီးတော့ကားစီကိုအေးဆေးသက်တာပုံစံနဲ့လမ်းလျှောက်လာစမှာအခုလိုမျိုးပြပြလွတ်လွတ်မလာရဘူး။တည်လားလို့ပြောလိုက်ရာမောင်ရွှေသွေးရဲ့အလိုမကျတဲ့ဟန်နဲ့ကျုပ်ကားစီကိုဘလိုပဲလလားဂျမရာကြီးနဲ့ဘာဆိုင်တည်းလို့ပြန်မေးပါရဲ့ဂျမရာမင်းထင်ကတပြင်းကိုချပြီးငါမင်းရဲ့တက်တော်ဆောင်ပါငါရဲ့စကားကိုနားထောင်မင်းဒီလိုမျိုးကမူးရှုထိုးအမူအရာနဲ့ပြေးလွှားနေမယ်ဆိုရင်အန်ဒီရဲ့နဲ့ကြုံတဲ့အခါငါအတွက်ဖြေရှင်းရခက်လိမ့်မယ်ဒါကြောင့်ကားစီကိုအင်ဒရီရဲရလမ်းလျှောက်လာပါဘဝင်းကျင်ကိုလည်းမျက်ခြေမပြတ်ကြည့်ပါလို့ပြောလိုက်ရမောင်ရွှေသွေးလည်းဇောရကပြန်မတက်ပဲငြိမ့်သက်သွားပါရဲ့ဂျမရာမင်းထင်ကကားထွက်ပြီးတော့စိန်ဘောကျောင်းပဝင်းကျင်ကိုလှမ်းကြည့်လိုက်ရာလမ်းထောင်းရဲ့တနေရာမှာရထားတဲ့
อันนี้อย่างโฟกัสที่อยู่ตัวยาบีการได้มาเสียลุ้นยากาตัวเองก็จะชูนี่เร็วเท่าไหร่บ้างเลยที่ใช้งานสบายอันนี้อย่างโฟกัสก็คือใช้ยาเหมือนเส้นยาเนี่ยมาเทท่าไรบ้างเลยนอกจากนี้มันเนี่ยมันช่วยตัวกูจังบุคคลนี้ใช่ไหมฟงหลานได้รู้ปัญหาโซจีเปล่าแล้วจะมาทำให้ถึงฮะฟงตัวบีโร่กันไรบ้างเลยที่ค่ะฟงเนี่ยมาช่วยไหมแต่กูจะได้ยาบีช่วยไหมฮะไปดูเลยจะมาไหน ตัดต่อสั่งเราอย่าละเส้นเบี้ยลาบยาลุไม่บาลีที่เราจะมาทำให้เทเลเส้นเบี้ยจังเบี้ยเลยค่ะเส้นมาเบี้ยเสียจังหน่อมชีบเอาจะมาไรพาจังเลสโร่ที่เน็กเคตเทริกาตัวใหญ่คลีริโอช่วยลุ่มยุอุทาราบยาไม่รู้ละอะไรอันนี้ริโอโจบิโร่โซยในจารอที่เราลุเรชินในตัวเองจะมาหาดูลุลุเรอแต่ชูช่องในมาเวลุบยาวารีที่เราจะมาทำให้เทงะข้าวขายามีงาเทนอตัดต่อสั่งเราค่ะ เมื่อเบี้ยวตลอดตัวมันเลยวุ่นเลยทีนี้นาวีโร่ง่ายสิทักะง่ายดาวอยู่ท่าเจมาร์โรง่ายส่วนอีกูพี่ว่าต้องชาในเรือลูกเจ้าลายาช่วยมาเลยแต่พอเจ้าสาวชิมอวีจะมาได้สิทักุโร่ลิซาบาริบยาอะไรก็พี่โซเรียวไม่วีโร่คุณลุงอยู่ดาวเอ็นเจโบนีราจะวันตาบาริลูกเจ้าวีฟงชาตัวบาริ ที่ใครมาเวอันนี้น่าจะเอาไว้ส่งเวทาวีเลยมังชูตัวยาวสีดำไปโอเคจะมาราจีจังตัวจะไม่รู้เปล่าเลยจะมาไม่เท่เลยก้าวเข้าเจ้าด้านเนี่ยเช่นนี้มังทอดอะไรไปเลยเช่นนี้ทุกทีป้าวิ่งเจียวมีสิ่งกระซาอะไรไปเลยอาจารย์มันตรีชีเซบูตัวมันสูบบุหรี่มียาเสพมีเพียงห้าตุลูกุลิเจียไปเลยไปเลยที่น่าแล้วเดี๋ยวเราลงป้าวิ่งเจียวมีเช่นแบบจะชูบีก้าวมังหลังเข้าไปเลย สิงห์บ่เจ้าหนีออกจากเด็กกาเจ้าหน้าดูแกยาเรฟูก้าวชาจีบารีมาเต็งข้าพยาก้าวมาดูยาราเจ้ามังช่วยด้วยเจ้าหน้าข้าวาดูได้ได้ปูไปไหลเบียนเอาเจ้าเสียหนีทุกเขวารีนี่เลยเจ้าเชิดดีทำไมใส่มาต่อยเอาซาตาบีชาเนลเจ้าหัวพักกาเชิงพิองในไหลบารีเวนามียามาชีเร่โมกุตเทียเอวพยามีเจ้าลุ่มเอเชียวพยาสาวมารี ทวีเมตโตแดนจาร์เรเชนที่มังช่วยด้วยมาดูยาเจ้ามีมังจงมีส่วนใหญ่เจ้ากาบวานในสิงห์เจ้าหน้าที่ยาวแถวตัวบิดอมังช่วยด้วยด้วยชีมีเจนชิมชีไม่มีมารีที่ข้าเจ้าหน้าก็มังช่วยด้วยในลุงเอโจเจ้าเอาไปเชนซิโอโจบิดอทัวร์เจ้าเปลี่ยนเบียวบารีปรากฏว่าตัวเชนซิโอโจบิดอพอตัวลูกจ่าเลือดไม่มีเนื้อขาอะไรเจ้าหน้าก็จะมาทำให้เธอไม่มังจงจีก้าเจ้าหน้าประกาศกล่าว ปอลงแกงจารีเลือดเปล่าบารีจำรามิเทเลเจ้าหน้าเป็นสิ่งดูกำแพงกระแดงปีอาบารีเจ้าหน้าเป็นกูเจ้าดมะปอลงกวนเนี่ยมาปีล้วนนี่เลยมังช่วยด้วยตัวยาเจ้าสิ่งต่างๆยาตัวบารีตัวเย่ปอลงเมื่อกูขนาดมีสาวในปีเนาะมังช่วยด้วยคอลายบารีมังช่วยด้วยเลยตัวเย่มาดีบงยาบารีฮันเอากันนี่ยังจะปีดอะไรบาลาบารีอะไรมีเงินกูรอ พอลงเงินจะพัฒนาชีเร่ตื่นเป็นคนมาชีเร่ลุต้องยากาจิ้งชูบีโร่เขายังมีมารีซีเซนพี่บีน้าจ้องเปียเลยจ้าซูรูปเจ้าลายาจะเนตุเดียกาที่ได้ในลูรอมพี่ดาวมารู้ยังซีเซนหูพี่ออกมาพี่ดาวไม่รูปเจ้าบีอันนี้อย่างโฟกัสว่าหูถ้าตัวจ้าบารีอะไรก้าวเจ้าอย่างน้าเป้เอาแต่ไหนมากวยบีโร่จะแต่งทาราเจ้าจะมาทำให้ถึงอารมณ์ด้วยซีเจมิชิเกบ่าวมังช่วยด้วยหูก้าวเอาแต่เสียบีเรนมา ก้ามองทักเขาไปเลยหลังคีมาจะมาทำให้ถึงอ่ะช่วยด้วยแม่พี่มูกะเปล่าอันนี้จีตเลสเราตีเยล่าลุ่มไม่เลยอ่ะมังช่วยด้วยกะจะน้อยบัวกะแต่พี่รอเปลี่ยนเสียก่อนเนี่ยอันนี้เรื่องที่รู้เป็นนิยามออกมาละตุ้มยาคลีรีตัดต่อสามชิ้วจะน้อยจ้ารอพระเจ้าตัดต่อสามชิ้นนี่ละเลยลุ่มไม่ใช่เป็นนายพิอสุบารีจะมาทำให้ถึงอ่ะมังช่วยด้วยอยู่จีกะแต่เปลี่ยนชาลายบีเมื่อตีวีดารู้อยู่พระเจ้าไม่เนี่ยอะไร แต่พี่รอดชนะนี่ลูกตัดต่อสองท้ายอะไรบอกว่าแม่มาตัดต่อสองมันชี้เจนแม่เอ็พีมีไปเนี่ยซีเซอร์อุสาริอาโลชีเรมาตัวพี่รอดลุบยาไหลลุบยาไหลยาบางช่วยด้วยเลยจะมาทำให้เที่ยวสกามันดูพี่แม่เนี่ยยังตัดตัวบารีช่างงมยุ่งมาชนะในคลีรีพี่ยังไปสวยขยันละตอนนี้ทัดนิมยาละเลยไปเลยพ่อยกันเลยโกลูนี่ไปเลยดูพี่ทีมูริโกเตะจะมาแข่งด้วยนะเจ้าดูโซริกาอาทิตย์นี้ตัดเฉลี่ยละพี่รอดยังไปตัวมารีฮะคลีรีเดียวกูพี่ยังไปสวยบี ตัวลูกจะเอาไม่อะไรด้วยมีจีเรมาเชนแล้วแหละมีมีอะไรเดี๋ยวพี่ดาวมาชินเลยไม่เอาไอ้ลูกพี่เชนลูกล้าลูกมีอะไรยาบางช่วยด้วยเลย
ထိုင်လန်တော်လို့သွားပြီဒီလိုဖြစ်မှာတော့ကြောက်တယ်ကျွန်တော်မှကစားဖို့မရှိဘူးအိမ်မနေရတာညီငွေဖို့ကောင်းတယ်เจ้ามาလဲအိမ်မလိုမျိုးအထီးကျန်နေရမှာလားဖယ်တော့မှသူများကလေးတွေလိုနေရမှာလဲလို့မေးပါတယ်ကျွန်မမင်းထင်လဲမောင်ရွှေသွေးရဲ့စကားကြောင့်ရှင်ထဲမှာစုံနေတော့ပါတယ်သူတို့ငငယ်တော့ကမောင်ရွှေသွေးရဲ့ဘက်မှာအပူပဲမရှိပြေလွှာစောကစားနေပါတယ်ဘယ်အနေကမှဘယ်ရာကမှစိုးရိမ်စရာမလိုပါဘူး မောင်ရွှေသွေးရဲ့ဘွားကတော့တနားခရုနာတက်ဖွဲ့ကောင်းလွန်လာပါတယ်။ကျမရာမင်းထင်လဲမောင်ရွှေသွေးရဲ့ချောက်သွေးတဲ့ဘွားကိုတန်းတဲ့သမျှဆိုပြအောင်တော့ပေးဖို့အတွက်ဆုံးဖြတ်လိုက်ပါတယ်။အဲ့ဒီကအိမ်ုပ်ပြောင်းတဲ့အခါဝင်နာမီယာချမ်းကြီးရထွက်ပြီးအနီးနားပတ်ဝန်းကျင်မှာရှိတဲ့စင်ရသားအင်္ဂလိပ်မြောက်ထွက်ခဲ့ပါတယ်။အဲ့ဒီအင်္ဂလိပ်မြောက်မှာနေထိုင်တဲ့စင်ရသားမြောက်ကဝင်နာ
ကျွန်တော်တို့ရဲ့ဒီဇိုင်းနဲ့ပတ်သက်ပြီးတော့ကားပေါ်ဆွဲချပါရီနောက်တစ်နေ့ဦးကျော်တော့မိုးကုတ်တထည့်ရဲ့ခြံကြီးရှိကိုဆင်းရဲသားကလေးငယ်များရောက်ရှိလာပါရီကျွန်မရာမင်းတင်ကကလေးများကိုခြံထဲခေါ်ဆောင်ပြီးသူစီစဉ်ထားတဲ့ဖဲသားစံပြုတ်တိုက်ကြွေးပါရီကလေးများလည်းဖဲသားစံပြုတ်ကိုပျော်ရွှင်စွာစားတောက်ကြပါရီအဲ့ဒီဖဲသားစံပြုတ်ကိုတော့မိဖို့ဆောင်အဖွားကြီးကစီစဉ်ပေးခြင်းဖြစ
เช่นเช่นเมื่อกี้มาคลิปนี้เนี่ยดูพอลงก็จะจับไปเลยอะไรคลิปนี้อู้มีเกมเพื่อเด็กสิ่งมากมายเนาะกำลังกระเด็นไปทั่วลาบีเฮ้เฮ้โอ้เพื่อคลิปนี้เช่นเดียวกันเลยแต่เช่นลงเล่นสุญญ์ปวดเนี่ยไปที่คลิปนี้วัดดูข้อละลายลูกเอาเห็นมีเนี่ยมาเลยที่ก้าจะมาทำเป็นเหงาอันนี้น่าเอาเยาว์สิลาบีเจ้าข้อละลาบ้าเสียงตาคลิปนี้เนี่ยเจ้าเบี้ยวเชื่อสอกซานนี่เลยมองชูตัวกู ชีจามาอูตู้ยังเบี้ยวเชื่อมูด้วยเจ้าดีโลซีเซียร์ลาบาลูเบี้ยวเลยอ่ะทว่าสิ่งมากๆถ้าพ่อมันจูเรียนเนี่ยเขาคงคาบีที่บ้าจะมาเหตุเอาเสียงตาคลิปนี้ก็สาขาไหนตู้ยังใส่ตัดที่เป็นสีตัวมาบ่ไม่อยากส่งเปลี่ยนขนาดบาลูเบี้ยวเลยจะมาทำเป็นเหงาหรอถ้าเปลี่ยนช้าก็ลงเงินได้จะก็มองช่วยตัวเองบ่จ้างคุยทว่าเบี้ยวจ้างเช่นเปลี่ยนบ้ามาพอลงกันให้บ่มีเอาเบี้ยวเบี้ยวไปเลยขมยาเหตุเอามองช่วยตัวเองด้วยก็สาบ
ไม่ยอมเจ้าหนี้ยาไปมองช่วยตัวอยู่สองมาบุตรที่รอจะไม่ได้ไหนมูไอ้ลุงมิวเจ้าเชื่อเปลี่ยนมามาคู่ทวันนี้เปลี่ยนไปทำอะไรตาของพี่ตัวเลยไหมถ้าเจ้าทอสิมามาไอ้ตาวเปลี่ยนไปแล้วเที่ยวเช่นนั้นเสียงตาคลีวินเนี่ยสับปีรอกษาให้มาแล้วสุดาวเส้นซาบารูเปล่าเลยยาทอสิมามาเลยจะไม่รำไม่เที่ยงสกาเจ้าตัววิตัววิแต่ยังไม่ตัดเป็นชาค่ะที่รู้สึกน่าเสียมามาเลย เชี่ยฮันจะมาด้านในประตูพี่รอแต่ต้องส่งเราดูกูเราได้เดี๋ยวเราจะมาที่นี่เชี่ยฮันจะมาอยู่เฉยๆด้วยจะมาดูการกองตัวพี่รูปจะมาเลยใส่มาเลยคลิปนี้เนี่ยก็สานี่เลยมองช่วยตัวอยู่แต่เจ้าจะชูพีตาลี่ยังไม่น่าเอาใจอะไรแต่พี่รอพี่นี่ได้บอกไหมตุ้มยันหามาที่เราที่พี่ชวนนี่ละจะมาที่ข้ามมาที่วูบ่าวเชี่ยฮันจะซื้อจะมาเรื่องพี่นี่อันนี้เนี่ยกันนี่ทุกข์ทุกข์ทุกข์ไป จำเราไม่ถึงเลยคลิปนี้เนี่ยพอต้องการนี่มองช่วยตัวอยู่จีบีไม่เล่นอาลูบาเบกเลยไงไอ้พวกอะไรที่จะเนี่ยไม่ไอ้พวกอะไรที่จะนี่เรื่องเราจะอยู่ไรบารีอะไรเราไปงานซาลูมองช่วยตัวอย่างเลยจำเราไม่ถึงโอ้โกจิตยาวเกตุเข้มงวดบารีจำเป็นใจมีมาจำเราไม่ถึงโอ้ฉันก็มีมาชีเดียวเสียนี่ยามยาไล่หลังผู้สองใครมาเลยจำเราไม่ถึงเนี่ยมองช่วยตัวอยู่มีเรื่องมาชีเดียวนั่นไม่ใช่ทำให้ใจมีเอาตัวอย่างซาดาวจีบี รู้ก็มันมาเลยตัวอย่างวัยอยู่จะบารีมองช่วยตัวก็ฉันก็จะได้ใส่ยองตัวเช่นนี้สุดาเจ้าไล่หลังผู้สองไปยาบารีจำเป็นไม่ถึงเลยมองช่วยตัวเองรู้จักไล่หลังผู้สองไปยาไปไหมตัวเองน่ากลัวไล่หลังจิ้งจุ่นในเดือดดูชิมิชิสั้นเส้นยาบารีที่ยาบารีด้วยตัวเองดูจะมุมมามาสบบุตรมียาเอ็มมียามีแม่เชยอยู่ในตัวเช่นพี่บารีมองช่วยตัวเองจำเป็นยาเดียมารอ เวลามีอะไรเองก็จำเป็นไม่ถึงยังไม่สวยช่วยแม่เอาสินี่บารีจะทำไว้มาจะทำใจนี่เลยจำเป็นไม่ถึงเนี่ยมองช่วยตัวอยู่จีก้าทีนี้ฮอลลีเดย์สุดหรอเจ้าดูกันดีจงเป็นกันในทรายเอากันดีจงมาเลสีจาระบ่จำเป็นไม่เจ้าก้าลีบมาตบีมองช่วยตัวอย่างหรอเลสีเนี่ยมีสาวบ่อยาลูกเปลี่ยนเลยจำเป็นไม่ถึงเลยมองช่วยตัวอยู่เปลี่ยนเสื้อผ้าอยู่แบบนี้ช่วยแม่ไปขอจักรูและแข่งกับบารีถ้าเจ้า ช่วยแม่จะการในเวกันดีจงทุกเคจาบารีกันเอาจิโอไม่เอาเก่งรีบมาซาดาโปะด้วยซาดาเน่
อาจจะมีอาวุธอยู่จ้าบารีบางส่วนตัวก็รอกันนอนจีมาเลสี่อาเมสราเจ้าใส่ลูกชาบีรอเปล่าเช่นนี้บารีจงอย่าดอกเลสี่อยู่ง่ายงาการนอนจีเย็บมาล็อกแค่จ้าบารีดังเจ้าล็อกแค่บีนะตีเย็บมีอาชีพเด็กกันสมาเลี้ยวกันกันไรบีช่วยแม่ไว้อยู่ได้เอเชียเปลี่ยนผ่าบารีจำรามินเทงะเอเชียเปลี่ยนจีก้าบาเบบีบี ดีเชิงอ่ะตาวินเชนพี่ลูกอาจจะกูลงจอหน้าตาลูกมาพี่บูโรบี้เลยช่วยแม่เลยเขาเนี่ยบารีเจ้ากาเลยสกับพี่ก้าวลงเราไปทำมาบ้าใส่มาบูบานให้ลูกมาเลยจำรามิเทนเลยพี่ช่วยนี่ได้มาช่วยด้วยอุจิบีเมียเจ้าอาจมาบีบารีอยู่คนทางบีโรเชื่อกูเต็มไปไม่ลูกบีโรเลยค่ะมาช่วยด้วยก็ฮอริยาอุจิแมนจิกาเลยจำรามิเทนเลยดูเสด็จได้แค่ละลูกมีบารีแต่เขาถามบอกว่า ฉันไม่รู้ในอุ้ยช่วยมั้งอ่ะเสียมีพี่มาฉันดูเรื่องดูดูได้แค่จาระกว่าฉันไม่รู้จีอ่ะเสียมีพี่มาตัดดีตีกางเกงเรื่องลูกพี่เลยที่รู้เนี่ยซาจ้าเต้าใจเนี่ยมาจากไหนมาเนี่ยในสังพิจารณาเจ้าเอ็งอุปยานาเกจาวารีมาช่วยด้วยก็แต่พ่อมาตีแค่จูโพจีเตียวทางหัวตายเอาไปเอ็งเลยสกัดเปลี่ยวเดมารีที่เนี่ยเจ้าอาเย่แต่เนี่ยคนในนิพิจารณาเจ้าเอ็งเลยสกัดเปลี่ยวเดมูจูโพจีเอ็งหัวตายเอาไปจูโพจีเอ็งเชื่อกายเดียก้า บางส่วนตัวก็กล้าบอกอันนี้เสียมีพี่ชายเนี่ยมูยานี่แต่นายเราไปจำไม่จำราจีสร้างในบ้านละแต่นายพี่ยังชี้แก้มตัวซาจำไม่รู้เปล่าก็จูโพจีเอ็นเอวยังตัวบารีจำราไม่เท่เลยเอ็นเนี่ยมันแล้วมันแก้มาชีเร่เป็นชายของตัวเอาไปคงแน่นยามันทายสร้างในบารีบางส่วนตัวเอ็นจำยังสิ้นอันนี้เนี่ยมีลมยังไม่เสียนาบีไม่กันเนี่ยพี่ตัวบารีแต่ที่ชีเร่จำราไม่เท่งอ่ะขนาดจำมาเปลี่ยนเลนุท่าละบารีพี่เนาะ ไปเที่ยวมาสานองลาลาเจ้าอันนี้น่าเอาเจ้าลาเร่พยาเจ้ากระลาทางอันนี้พยาเจ้าจะพยาบุเวสาบารีพยาเจ้ากระลาก็จำรามิเทนด้วยพยาเจ้าเทเบียนเน่แล้วมาสิวแล้วมีจีก้าอันนี้ก้าวจีอาร์โรไม่ยุติอาร์โรดีนี่ตันนี่โลที่น้ำมาเวสเล่นนี่เรื่องเปลี่ยวเลยยาจำรามิเทนเลยเช่นนี้มาเทคแค่เพียงตัวบีโรแล้วมาสิวแล้วมีจีได้บารีแต่มาบ่มาอันนี้ยังโฟกัสมีลายยาลาเจ้าใส่มีอารมณ์ไม่เลวชาตัวบารี ตัวเองเขาเนี่ยมาเลยอันนี้จะไปเข้าลงตัวมียามีอีหลุดตัวบารีนายกูจีได้ดอกยันนี่ลีนายทุนีบารีที่ใครมาเวมังช่วยตัวเองเลยสกับยอดเต็นเลยจูโพจีเอ็นเขาเป็นลาบีโรมังช่วยตัวทุลาบารีถ้าเจ้าซาเลซาพยายามจะทบปิชาบีแป้งเจนเอกันเลยเชลันเจจิมีอันนี้ทุกข์ก็ลาเกบารีมังช่วยตัวเองเอ็นเขาว่าในทุลาบีฉันเขาว่าเอาเจ้าลาบารีฉันเขาจิ้วอัตยาพูนในบารี อันนี้ยังโฟกัสมาเลยจูโพจีเอ็นซิโตซาเชมีนบีโรมองเห็นลาบารีจำรามิเทเลอันนู้นไม่ใช่ลูกชาบีโรแต่มาบอกพี่ได้บารีแต่พลังมาชีเดจูโพจีเอ็นชนะกาวาอูอันนี้ยังโฟกัสเถอะเพราะมาอุ้งยาวชิดตัวเราเจ้าโฟกัสเลยเชื่อว่าเนี่ยมันนิบุยมาเชื่อใจเลยจังตัวยาบารีอันนี้เอเจงวยมียาวคันซาลายาบีโรชนะกาวาอูจังนี่เลยมองช่วยตัวอยู่จีก้าช่วยด้วยพี่ พี่รู้เอ็งเนี่ยอุปยันพี่รู้เอาให้บีข้าจะเรียกชาวลุงพิวตันเอาสวัสดิ์เท่าไรบารีอันนี้ยังโฟกัสเลยค่ะรู้ที่เอาเท่าไรบีจำรามิเทงตั้งแต่ในทุ่งเชลัยจังตัวยาบยามารีจำรามิเทงอ่ะตัวเลสวันเองพัฒนาอุตส่งเปลี่ยนยาอะไรรู้เลยมีบ่เปลี่ยนใจตัวบารีโฟกัสเลยกันเองนอกจากรู้เนี่ยเอาเท่าไรบีมีรู้จะอู้ก็จำรามิเทงตั้งแต่ในเปลี่ยนบารีจะในเดียวกันรู้ก้าวหน้ามาป้องกันเลยบารี ฉันดูเปลี่ยนใจจังอ่ะจำรามิเทียวมันทีเว่เอาจะได้ของที่มาบีโร่จำรามิเทียวเปลี่ยนใจจีจังอ่ะฉันดูที่บีโร่คุยเข้าใจตัวบารีการนั่งมาป้องกันในเรื่องดูอ่ะร่อจำรามิเทียวเปลี่ยนใจมาเร่จำรามิเทียงอ่ะเอาจะได้ไปเปลี่ยนกับบีโร่เปลี่ยนเลยเปลี่ยนกับบารีที่ใช่มามองช่วยตัวก็ร่อจูโพจีเอ็นเขาว่าเปลี่ยนเลยยาวสุดตัวบารี ฟูกาสิเอาจะห้องทุบปีตัวบารีฟูกาหนีออกจากดอกข้างมือบ่าวจะบีป้องกันในเรื่องดูนี่ก็ยึดให้ลายบารีไอ้ลู่เลยจะตัวลู่การเรื่องตอนนั้นเนี่ยเชื่อว่าลายยาแต่ยังมาไม่ชีรบ่าวที่ใครมาเวการที่ลงตาลบ้าเอาทารีจะการที่ก้าแล้วเนี่ยเชื่อมีสาวไว้ยาวลาบีก้าบ่าวลู่มีอาหารเลยจะมาทำให้เห็นสิเอาแต่นั้นมีอะไรพิการจะบารีจะมาทำให้เห็นอ่ะจะการสิเอาเชื่อว่าปีตัวพิการเลยยาแต่ยังที่มาไม่ถอดแล้วมาอุปยุจจะตัวพิมารี
จำนาไม่เห็นสิ่งเอาตอนนั้นย่าเนี่ยพิกัดจับยามารีแต่ใช่ไหมพิกัดเนี่ยเนี่ยจำนาไม่เห็นอ่ะตอนนั้นเทจีจำย่าเปลี่ยนเลยพี่เดนิกายดูโซเนียวเนี่ยมาเตียวกะจะก้าวออกมาอยู่ตรงนั้นเลยตรงเลยกันเลยกูแล้วบอกชาลัยบารีตรงเลยเรามารอันนี้เนี่ยถ้วยปุ๋ยทารีคลิ้งเงี้ยเตียวพาสิบารีจะก้าวกลับไปรอตรงเลยกันเลยกูจำนาไม่เห็นสิ่งเอาตัวเล่นชาลัยบารีจำนาไม่เห็นเลยตรงเลยกันเลยกูจีบีรอ ป้าเวงเจียวมีสิ่งกระซ้าอะไรเดียกค่ะบัสการ์ดสิกาเช่นเนี่ยมองเนี่ยเราดูยาบารีอันนี้เนี่ยถ้วยปุ๋ยทารีคลิ้งเงี้ยเป็นเอาจิกาตัวมีอาปอบวัสดุดาบารีบัสการ์กาเลยคลิ้งเงี้ยป้าเวงเนี่ยตรงเลยเลี้ยวมันมีเนี่ยละเช่นเปลี่ยนสอบมองเนี่ยลาบารีถ้าเจ้าจำไม่ได้เลยมีลมยาพยาวิตัวบิดอปุ่นยากันอีท่าค่ะแล้วมาเลี้ยวเปียทว่าบารีบัสการ์จีเนี่ยตรงเลยรู้ลมแม่นิกาลาเจ้าคลิ้งเงี้ยเกิดเดโม สว่างกงจูซาไลบีเม่และมาริกลีน่าชาตัวบารีบัสกาจิกาคลิ้งเงี้ยป่าวเนตรงเลยกูเช่นเบี้ยสวัดใจมีตัวบีคลิ้งเงี้ยเท่าทารีอันนี้เท่ากันเลยกาลีเดมาลุยเปียนเท่าตัวบารีอันที่เดินแล้วเอาไปบีอันนี้เท่าเลยมีบ่มันจะมีมาสีบุยทารายบารีทวีเม่จะส่งเรียกมาอยู่ตัวตุลมิวขันซาลายาบารีคลิ้งเงี้ยกูแค่นั้นก็จะเอากันเลยเนี่ยป้าบ้านนี่บารีถ้าเจ้าอันนี้อยู่เพื่อวิโร คลีอุดเดชจีได้เดียกค่ะคลีเอสเอ็มเฮาเบ่ปีละกาลารีผู้มาอยู่กลีพินิจางตุยาบารีตู้เลสักขันลายจางตีลายบีโร่ตอนนั้นแต่ในนั้นจ้าลายบีตู้เอ็กโก้ขันอะไรเอาเลยตอนนั้นจีจามยาจะทำปีจะทำเวียวละก้ามีบ่ตู้คุยเลสจัดตัวบารอเลยจำนาไม่เห็นน้องส่งตีลายเชมารอมองช่วยตุยก้าจำนาจีโร่สวยงดจีโอเฮก้าอันนี้น่าอุปีละจางตีลายบารีจำนาไม่เห็นเลย ตู้มาชีเร่น้องสาวเอียนเน่มาลานเน่มาลานเน่ช่วยตุยลูกตาสีจมารีทวีเมลเอียมาชีรอเวเน่กบาลฮอกาจีเน่คิดดามยาอาศัยยาตัวบารอเร่จำนาไม่เห็นลุลงบีโร่โนลาเร่ค่ะตู้เอียนนี่น่ามาชีเน่เตยอลุเชียวมาไลเน่ช่วยแมงะฮะจำนาจีตรียาลาบีโร่วันตาอายาเจียวบารีจำนาไม่เห็นเปรอะมามาเตยุสระเตยบีโร่เตยชาตัวบีโร่เปียวลายาเตยอลุเชียวมาไลงะ เอ๋กว่าฮารุเอะจำนาจิกะมาสโตโปเตมิยาเซมิเบมาร์ที่เกิดอะไรกว่าที่เล่ากันเราเปียบอลูเปียบารีที่เราช่วยมั้งอะจำนาไม่เห็นอันนี้อยู่กับบีจำนาไอ้กูเรามาจีจันต้องนั่งดูเลยจำนาแกงเอาหน้ากะจีจันไอ้อาลงอะตีกวนเดียวที่มันตัวบุลูเปียบารีจำนาไม่เห็นเลยเสียงว่ามาปฏิมิยาสีนั่งทายาเร่ตู้เย่แทงเอาคิวใส่อาเว่มองช่วยตัวเดียวเพื่อจะตัวบีเลลูไม่มีมารี ช่วยแม่เลยเสียงมันก้าวในหันเลยจำนาไม่เห็นจริงก้ามองช่วยตัวยาเราแกมันก้าวเสียวเปลี่ยนเบรดีเลยเที่ยวเสียวตัวบีโร่เปล่าหรอจำนาไม่เห็นเลยงานยาลูพี่อะไรเว้ยฉันตัวเองเลยจะเอาแค่ไหนยาลูมองช่วยตัวป้าตัวละงาตาเว้ยมันเจ็บอยู่บูโร่ที่ใครจีกวยตัวเนี่ยเชยโยนี่บารีเปลี่ยนเบรดมาไม่ได้เลยเที่ยวยาวชินิเม่มองช่วยตัวด้วยตัวบีโร่ปูเป็นตัวกับพี่มีบารีมองช่วยตัวเองมีบารีมา ตาพี่ดูเปลี่ยนไปสักขนาดเลยด้วยอารมณ์ไม่ปุ๊บเสียตัวกายอย่างนี้ชาวบารีใส่มามากรอตาพี่ดูตรียาลุนาเจ้าเช่นพี่ต้องงูดีพี่นี่ชาวบารีมามองจีเลยปุ๊บเสียตัวกายอย่างนี้เลยสนิทพี่ดูกูเนี่ยตีนี่ชาวบารีใส่มามากรจะช่วงงูอยู่นี่ยังไงจะมาให้ตาลีอเมียนซบยังชาบีจ้าบ้าตาลีดีใช้โซบลูนี่มันเลยมาดิวตู้ตีบีดอเจ้าหนี้ชาวเมย์มาพี่โซไลเดตาลีเอลูบจอสุบารี มามองจีก้าใส่มาม่าเอ็ปข้องพับบีตีเลสใส่มาบูบานในไม้ไม้เอ๋งารุยตาลีช่วยตัวก้าเป็นมันดีจะมาขับยันยาวละมาบ้าเปลี่ยนไปตั้งมาสุรามิวก้าตุลุลูจันเอ็ปสั่งหัวใจตาลีอยู่เปลี่ยนโลกไปบาลีเม่ไปเลยดูกูเลยจะเอาจ้าทับบีบาบีเสียงนี้ก็ส่งเท้าจีวิกูได้ตาลีอ่ะมูกันด้วยบาลีเม่ลูกเปียบาลีใส่มาม่าก้ารอจะช่วงช่วงงูโยยเน่ตาลีด้วยจะมาเตยบีโร่สวยเน่ จำนาจีโอรามาดูโซริกาอัตยิปตะตัวจาระตาลีอุชามาบิวบุสโซบิโรเปียวไรมาลาลูมีเร่มามองจีกาตะเปียงอุชาบีจำนาจีเนี่ยอารุยตาช่วยตัวกาไปดูบามเลกว่าเปียงเปี้ยสวยเรศระเชียนบิวเจนุสวยรามาโมดะมวยยาเจนุสวยรามีนาบิโรจำนาไม่ถึงเลยอัตมาเตยูเซียวมาเปียงบิวอัตรียาลาเรลูเปียวลียาใส่มามากะจำนารุยตาอุเปียงเปี้ยนในกาโกยาอุลุตะดวงสังหังห้าเกเร ตาลีอารมณ์เปลี่ยนไปสวยขนาดไหนจะมาลูกแกนได้สวยหนิบีมันเชื่อบ่าวเสียจีอุทงเฉยสิอุตัวบีโร่
เสียดีอาการของเชียไม่รู้เปล่าสิวารีที่ใครมาเว้ยโมก็ตัดที่เสียงมาใหม่ชาวเวเนโกเอ็นเซนซี่ยันดีมาส่งทางมีให้การเวียนลาวารีกาบอกอันนี้ส่งทางเดียวเส้นลาบีโร่เห็นลาบะจะน้อยหนึ่งเมียเอ็นสปอร์ตลาบูบะเสียงเดียส่งทางมีจิโกรายที่มู่จะน้อยจีเจบีโร่กันเรื่องวัวจ้วยไม่เป็นท่าวารีมู่เปล่าบ่งูเปล่าบ่าวลูไม่เมียเน่ที่ข้ามามองจีก้าตาเพื่อดูเปลี่ยนไปสักขยันเจียงจังงู สิ่งที่ป้ากงเปียบยาไปบาร์เองมามองจีก็จะก้าวเสนอข้าเอ็นสปอร์ตหลามัวคลีดว่าตัดดอกสองหาทารีสุดหรอตัดดอกสองไปมาเลยลุ่มมีเลยที่เรามามองจีก็คลีดว่าตัดดอกสองหาโรเสมูเรฮาวจะมาทำให้เทนสุดได้ปกุบะตัวเล็กคลีดว่าตัดสองบีโร่กากวยเน่เสียงจีมาตีมันอาเซมลาพี่นี่จะมาทำให้เทนอ่ะจุดดอกคลีดว่าท้าวเวนจีบาร์เองลุ่มยอดสุดเลยเอ็นสปอร์ตหลามัวเน่ไล่บาร์เลยส่งทำยาเลย ไอ้แน่ไรแหล่งที่ชูจาบีโร่ปัญหาโซจีเน่ไอ้เซมิงเลียมยาวไม่ก็ชูไม่มีมาเลยไม่ก็มีเอาไม่มีอะไรเอาคลีดว่าผู้ช่วยตัวการเจ้าหนี้เรศราโกจินสามีบาร์เองแต่ไม่ที่เราเล่าผู้ช่วยไม่ได้วันนี้พระเจ้าเรศราเปลี่ยนไปช่วยเรศราเมื่อก็พระสันลูจินุช่วยเราไว้ตัวเราเนี่ยงูอยู่ไปไม่สวยคลีดอยากเปลี่ยนรูปอะไรมาเลยจดดูเลยเปลี่ยนไปเรียดเรื่องงูสตรองกงสงสารเท่าไรมาบ้างมาคุยตลอด ลูกชายน่ะมีตาสุดเลยคลีริโอเปลี่ยนไปส่วนนี้ละก็ต้องไปสั่งใครมาต้องไปสั่งใครงูจะดูเสียงดีอะไรเนี่ยจ้าวิทำไมที่นี่ที่เต้นเราจะไม่อาจได้บุซาบเลยไม่ยอมเสร็จสงทกาเลยใครสาดกูชิโลในวิ่งเช้าเจ้าหนี้ท่านเอ๋เปลี่ยนไปตัวมาสิการีฟงสัตว์ตัวริบารีมีอาไม่อาจได้บุลาลูมีมีมาเลยใส่มามากะข้าวขายามีฟงมีอาจได้ลูจะมาลูเส้นเส้นเนี่ยวะเปลี่ยนไปสิการี มวยเปย์วิเปย์มีอาเป็นตาลีเปย์ลูกเมสโซยโน่ตุลูดาวเนงวิวจะมาลูเช็ดเช่นตัวเปย์บิโร่ปลีดูยกราวจะมาจาร์เราบุลูเปียลียาเอ็นสปอร์ดอลามูกะข้าวขายามีที่ดูแลมเขาได้บุลีเปียเปียเปย์ตัวมาลีตั้งมีอาหัวแรงวูมีบารียาไลเบเนียโน่เปียเปย์สวยได้ดูดีพี่พี่ปูบิโร่ตีเอลามาบ่นาบิโร่เปียเปย์ดาวเนงวิวเซซี่บิมาเป็ดเนสิมเซเป็นเฮเปย์เกย์โน่กูอยากประกาศส่งเชื่อมูปูมีอาตัวเมลูเปียลีใส่มามากะ เอ็นสปอร์ตลามูเอสก้าวน้ำมวยไหมภาษาอังกฤษเนี่ยหรอจะมารู้เหตุตาลีอุตส่าห์ส่งโจมมาแค่ไหนมาบูดูเปล่าเลยมามองจีก็เลยวิ่งออกไปถ้าเราเจอเล่ท่ากันเนี่ยเปลี่ยนไปเรื่อยๆเส้นๆนี้ตาลีอาจจะอันนี้ส่วนใหญ่เลยรูปเปล่าไปเอ็นสปอร์ตลามูเลยตาด้วยจะได้ปุ่นนิชาเลยมีบ้างมีเอาสกามสูรไปมันนี่มวยมันสิเลยส่งทำยาสีเอาตัวไปเล่นที่ตรงนี้ขมยารู้อารมณ์เปลี่ยนไปหรอเจ้าก็รอ ไอ้เชมิดาสุเนตุนิเกอเมเปียนเปตมาสิกาฟงสัตว์ตัวมีอาเดียวเปียนเปตมาเหตุทั้งสูจะเดียวเจ้าจ้าเจเนที่รู้เรื่องสกาวควายเชนเซพยาวีโนตุยเซดาวขามันอะไรไหมไอ้เชนุกาโรโมก็ตัดเฮลิบิบิเจ้าดูปลายเดียวอามาโกวิโอเปียนเปตมาภาษาดาวไงเจ้าดูเจ้ามาจ้าไปไหนตุรุตพอนเนตุรุตัวไปจามาเวมีบ้างจะด่าสุโรเลยอาเปียมาเบียวรูบาอุบยาพาไปพี่เจ้าสาวจีนีบูรัวเดลุปจอลายา ส่งทางมาเลยเอ็นเซนซีไอเดียวเปียโมดเปียนชาวารีก้าฟงเล่มาลาดีบูสุรอเจ้าดีมาเศร้าในโอเมลูเปียลายาบ้ามองจีโร่เลมียากะเอ็นสปอร์ตลาโมโกอารมณ์จ้าเรเฮเนจิวารีขมยารูมีดาซุยเจ้าด้วยเจ้าเศร้าเนียร์ละวะเจ้าด้วยเจ้าโนขมยารูเอตาลีทุกข์ความมีอยู่เสียบาหูยารูเปียโรมาใส่มามาตัดเปลี่ยนชาวารีถ้าส่งไปเลยเอ็มมาเศร้าในมารีจะมารูเอตาลี อเมียนซ้อมเปียโนโปรดอายุจีเรสตราโอโรเชื่อมไม่ว่าในรูปเปียลาบีเอ็นสปอร์ตลาโมโกเอเกมานียาชาทาบิกาเดเมียนเนียสโลเอ็นบอทเทลตัดตัวจาวารีเอ็นบอทเทลจาวเดียกามามองจิกามีมองจอมีกูโกจีด้วยเอ็มมาเอ็นสปอร์ตชินียาโรลงว่ามาใจวูตู้จาวเปียนเบริกากูรู้ไม่ยอมจีพี่มาสุเรกูรู้ด้วยเถอะภาษาดีกามาหูดาวูตาลีอเมียนซ้อมเปียโนโปรการอายุจีโซเมลูเปียลี ใส่มามากอะไรไม่ยิ้มยาชิวเวลาบีเขาไปเลยสิตาลีช่วยด้วยก็จะมารู้ยังปัวจะมารู้ยังเอ็มมาบาเวลูที่ดูเปียโซไรบารีที่ใครมาเวจะรีฟงข้าวเราแต่มีดาราเจ้ามามองจีโร่เลมิอาเลยเอ็งจีเอแกนสีเอากระแมงกระแนบีเกจาบารีมามองจีก็จะรีฟงใส่ลูกชาวซานเอ็งก็แกนไรบารีเอ็นสปอร์ตลาโมอะไรตัวเรียนนิวเชิงกะลาบารีแต่พักการนี้วีเมนูยาคลีอารุยาเลเทมังก็กำมือมอชินีเรลูเปียลายา
มามองจีก้าใส่ลูกชายเลยมุยามีพี่ตัวราเจ้าใส่มาม่าเนี่ยเอ็นสุดดอกลามุเลยฟ้าวันนี้หนาวตกกระไรบารีที่ข้าฟ้าวเนี่ยลูกก้าเมนูยาตัดดอกเสาตัดแต่งเปล่าลูกงานลูกเลี้ยวสองช่องตัวกันเลยทวีเมะงานปุ๋ยไม่อยู่บ่าวล้อกามาพาไปลูกลูกเช่นนี้คู่รบเป็นสายยามเหมาลาลูกเปล่าเลยยาพากินพี่ตู่มามองจีก้าสวยบุบันเนี่ยแฮมเปนเนี่ยเจ้าดูเหตุตาลิวอเมียนส่งพี่ยามีดอกลูกเจนเนียบ้าขมยารูอเมียนส่งโจซาบีบ้า ต้องมาหมาเลี้ยลูกเปล่าเลยฟงเนี่ยมาลูกอ่ะอีสเตอร์เดย์ลีดานเน่เมนูเอ็กซ์เลี้ยวเลยงานรู้เรื่องแล้วเท่ามาไม่ท้าจะมาอู้ใช่แต่เปลี่ยนไปดูปุ๋ยมาบ้างมาสู้ยังมาเลี้ยลูกเปล่าเลยที่ข้ามามองจีก็ใช่มามาลีดานที่โดนเนี่ยภาษาเปล่าปุ๋ยยามเลี้ยสุราไม่จีบาลูกเปล่าเลยที่ข้ามามองจีก็โอเคปะท่านเนี่ยฉันรู้มือเปล่าปุ๋ยยามเลี้ยลูกไม่มีหนอเปลี่ยนไปต่อมาอ่ะอีสเตอร์เดย์ลีดานเน่ เมนูอ่ะตัวพ่อบอกเลยตาไปชีนี่เนี่ยเชิงเขาน่าเลยตาไปโอเคงารู้รู้จะเอาเปล่าไหมงารู้ตัวโตช่วยเซฟให้ตาดูจะเนี่ยช่วยเซฟให้ตาแต่ให้ยอดตาเนี่ยกองนี้อยู่ยันลบไปไหมตาไปไหมยี่จี้อยากคู่รถมาจะเนาะงารู้ยังไงซะมาไปเลยด่วนมาบ้านจีเนี่ยไปเลยด่วนเนี่ยแต่ไม่มีเลยสาวบุตรใจอยู่เรสตัวเนาะเมนูคลีอยากตะกูอาม่ามาแข่งบูโรเปล่าไรยาพอมองจีเลยโซ่ยังปูเป็นส่วนเนี่ยฮะ เจ้าดูมาเลยสาวไม่มาอุบยาคลิ้วหรอลงว่ามาเล่าไรบ้านเนี่ยรูปย่อเลยเฮ้เมนูเลยไหมคลิ้วจะเจ้ามาเนี่ยเปลี่ยนด้วยยามาบ้าน่าจะเจ๋งเปลี่ยนวิโรสาวไหมสาวนี่จ้าวะเมนูดูดีอาเจ๋งทับวิโรมาจะน่ากะไปเลยเนี่ยเปล่ามีงารูเปลี่ยนเจ้าบุจูใจเนาะเมนูตายเอลังหูตามเวทีใช่ไหมใช่อะไรไหมเก๋มาคุยรอเสร็จแล้วทับวิโรเปล่ากะฟงควักเงินชาตัวบารีตัวอาลูเปลี่ยนไปทำไมสกาวจ้าจ้าเจ้า ที่ยามยานาที่ยาวจีได้จะมาเลยมามองจีก็ยามมองจงมีช่วยเซฟให้ตาไปยามแม่ลูกเปล่าเลยยาอินสปอร์ตหลามัวก็เข้าคาบิโร่แต่มีอะไรอยู่ยาคลิปรีบยามไปสวยเลยกิซามาที่ข้าเจ้าหน้ามีอาโซเม่ตัวกูรอเนเน่เซซี่มาพี่แม่ลูกเปล่าเลยค่ะใส่มามากะข้าคาดีดีมูยานเน่โอ้จะมาตาลีอะตะกะช่วยเซฟให้ตามกัดจะมาเลยช่วยเซฟให้ตาตัวเซนอจะมารู้เอกลิว ตัวอัดคู่คู่เราเปลี่ยนใจไม่ยินจูอามาตัวอัดคู่คู่มันเราบูสระเชื่ออามาเข้ามาลาลูกไม่มีอะไรที่เราอินสปอร์ตหลามัวก็ตะเบียนของชาบีคลีเอแอนเนียพี่ยังรู้เจ้าก็ใจโดนในดามเขาเบาแต่พี่เมย์ยังเป็นตัวมาสุดรำยูฮะในเลี้ยวแบบใหญ่แต่พี่ปูวิโรสุดระดับเด็ดแต่พาวาเลชีบาร์เรลูกเปลี่ยนที่ก้าอินสปอร์ตหลามัวยังสกาวยินแต่ส่วนนั้นเท่านี้เลยมามองจีก้าที่มาอินสปอร์ตจี เจ้าดูเลยไหมอ่ะช่วยเซฟให้ตาด้วยไอ้สิ่งที่มันจริงได้เร็วสุดก็แค่นั้นจีเจเร่เอ็งจีเอ็บบอทเท่าตัวบารีเอ็นสปอร์ตหลามัวเลยแต่เอาเทเอแค่ไหนมาใช้ยังได้ค่ะเอ็นเซียนดีเยอะมากสิเร่ทุกที่อาไปเลยไม่จีแทงหูฟงสลายบีเปลี่ยนไปมูเน่ปัตตาเดชั่งแล้วมีเอาเต็มยาลายาทุกที่อาไปเลยไม่จีเลยไม่ต้องพูดอะไรหรอกป้าเปลี่ยนไปตัวมารีก้าคลีด้วยช่วยเซฟให้ตาลองเต้าเนี่ยเอาละมีอะไรจีด้ากว่า อารมณ์มีมาบีเอเปลี่ยนไปส่วนมุยาส่วนมาเสียเมียนส่งมาละคลีเอมีบาริกาโรพัลลูมีอันตัวท้าทะเลลูกไม่มีอะไรยาอินสปอร์ตหลามัวก็คลีเอมีบาริกาโรจะไม่ชนะเลยไม่จีโมก็ตัดเฮริบีบีช่วยเซฟให้ดาวมาเพียวชัดเช่นไปวูดจะเปลี่ยนเลยจะโน้ตเสียเสพวูดจะเปลี่ยนอะไรแล้วมาแข่งเชียงบุรุษเปลี่ยนอะไรยาทุกที่อาไปเลยไม่จีเลยไม่ต้องพูดด้วยพยายามช่วยเซฟให้ดาวเรามาเสียมาเสียไปแต่ขาดแต้มบีโรไปไหม เอาล่ะที่เราลุกเพื่อพิมพ์เลยพิมพ์ไปตัวมารีก็อาจจะยังมีที่ท่าสูเรียสุนบุรีก็ต้องได้รับมาบ่ช่วยเซฟให้ตาจะตัวเก่งพิมพ์ไปรีก็พยายามแข่งแต่ไม่อยู่แล้วพิมพ์ไปสวยมาแล้วมันถิ่วที่เข้าดอกพิมพ์ไปตัวมารีก็เต้นลงสาวไม่ยากอย่างชาบิโร่พามุจูซาบิโร่ลุกมาจ้าบารีเอ็นสเปดอลามัวก็เขาหงายบีจะนอนสังกูจูซาพามันไม่จีเอเชียเลยไม่ยากอย่างนี้มาจะนอนชินีพามันลุกเบียวบิโร่ฟ้องชาลายบารี โมกุตเทียได้เปลี่ยนไปมุดเดงะอารมณ์จีมาเรมุขเข็นตัวเองจีเพนิบารีถ้าเจ้าตัดเห็นทำยามมันตีเอาสว่างกงพงบีทาโบด้วยส่งพิษทาวารีตัดเห็นทำยานเนตัดเห็นสาตัยมีอาตีด้วยเปลี่ยนไปมุดเดงะปูโมจีมาตัวบีเปลี่ยนไปตัวมีเอาพันสีโบด้วยปูวิโรคเข้าเข็ดตัวไหนมาเรมุกุตเทียตัดตรงสองะเปลี่ยนไปตัวมาเลียกูอาตีพิจารณาไงบีไอ้นี่ก็ตัดเห็นไปมุดเดงโอเลยตัดเห็นทำยานเตจิเมจีได้หนีจาวารี
ตอนนั้นเป็นมุขเป้าหมายในการอันนี้น่าเป็นเวทีมาสิเดลูกมีอะไรเปลี่ยนสุดใจอยากคลีเดียกูพันสิข้อสังตัวจริงพี่เดลูเลยแต่เห็นเท่าไหร่ก็เปลี่ยนสุดในใจไปเลยแต่เห็นเท่าดีฮะเปลี่ยนไปสุดขยันเลยคลีเอ็มีบางอย่างอู้อบูดเปลี่ยนสงสารในใจเราเจ้ามาจากเกมมาโมกุตที่ทศไม่มาเอตับพี่เจ้าตีสีตัวบารมีที่ข้าเปลี่ยนไปสุดขยันเลยตัวเองอู้ปลุกเปลี่ยนยิ่งจารมาพี่บารีอินสปอร์ตหลามูเลยเปลี่ยนไปสุดขยันเลยคลีเอ็ตตัดดอกส
Mokok the Tami Dazuha, Pian Bay the Matangani, Nata Yoshidame Fong, Sello Shazan and Mioni Jabari. Inspector Lamuga, Mokok the Tami Dazune do, Pian Bay the Mai Fong, Samonibari. I Nina Yodeka, Mokok the Tima Mongiga, Inspector Lamu, Kobi. Tininya or Jodo Ema Elebo, Pian Bay the Masia Fono, Okuti Piamana de Wulu Jabari. I Nina, Sena Didi Ting or Yodeka, Fong them Midwaraja. သူတို့အားလုံးအထိတ်အလန့်ဖြစ်သွားပါရဲ့။မောင်မောင်ကြီးကတယ်လီဖုန်းကောက်ကန်လိုက်တဲ့အခါပြန်ပေးသမားရဲ့အတန်းထွက်ပေါ်လာပါရဲ့။ရွှေစဲပိတ်တာအစင်းသင်မဲလာလို့မင်းမြန်တန်ကိုကြားရတာကြောင့်စိတ်မမနဲ့အင်စပက်တော်လာမို့လဲဖုန်းနားနဲ့ကပ်ပြီးတော့နောက်ထောင်ကြပါရဲ့။မောင်မောင်ကြီးကအစင်းသင်ဖြစ်ကြောင်းပြောလိုက်တော့တစ်ဖက်ကလူကပြောစရာကောင်းလိုက်တာကွာရွှေစဲပိတ်တာအစင်းသင်ဖြစ်ပြီး
ตัวเราเป็นกระดิ่งมันดีไปพาวเล่พาวเปลี่ยนลูกแม่สวยเนาะงาอุ้งสูงมาสูงในน้องลูกเปลี่ยนเลยยาบางมองจีก้าตัวยันซ้อนเนี่ยจะน้องลูกพามาอยู่มาลูกเบาคดีตีบาร์เรลูกเปลี่ยนเปลี่ยนเลยเฮ้ยไอ้ลูกเปลี่ยนเปลี่ยนเจ้าลูกเว้ยงาสุดดาวมาเลยเก๋งาเปลี่ยนเลยสกาวเดี๋ยวจะน่าท้าช่วยเซฟไปดาวแต่ยังไอ้ตัวเราเนี่ยมาเทปะปีเนาะไม่เอ็กกันเนี่ยช่างงมยูเลยอะสุดเลยพี่เอาตัวไปเลยงาแบบปีเลยค่ะ เป็นยังมาเป็นเช่นเสียแต่ลีฟงยองเว้นเลยบ่แต่ลีฟงยองเนี่ยมาไม่ได้ฟงหลานนี่เลยไหมฟงเนี่ยเนี่ยไม่ต้องยามันเดียวงาทับยี่ดอกยองจ้าไหมยี่จีจงอ่ะงาใช้เนี่ยเดียวไม่ได้เอาเทปยาวแล้วบ่ไปเลยกูจ้องจ้าไหมสวยเนาะคลีไอ้หลังอูตามมือเต็งใจเนี่ยเสียเปียจีมาลาบยี่ดอกยูจ้าเลยไหมงาบยี่ดอกสกาวิโกเตช่าจ้าเลยมั้งล่ะมาเช่นเนี่ยเช่นสิบยามีบาลูเปลี่ยนเลยยามามองจีเลยมาเช่นเล่นเนี่ยเช่นมีเอาเตช่าพ
มันนับเช้ามันเนี่ยเซนายดีดีมาสู้เลยพยายามจะเอาลากไปบ้างเฉยดีจ้าวิโดลองเช้าใช้ชายอย่างโจซาบ้างเอาเข้าจังมือด้วยโจซามาเนี่ยถ้าว่าไปลูบจะบีฟงช้าตัวไปเองเอ็นสปอร์ตลำมือกะเปลี่ยนไปแต่มาฟงช้าตัวละเจ้าเดี๋ยวมีอะไรเอาไปกูเลยบีดีบ้างขมยาลูตู้สกาวติดชาหน้าท้องจีเซตู้ด้วยช่วยเซไปแต่ยาบุไปเบียวตัวเลยขลิ้วไปรบยาลูมาเลสระอ่ะที่จะเบียวมาตัวบุลูเบียวอะไรยามามองจีอ่ะมีมองจงวิโด ขมยาบีอะไรเขาทำไปเจ้าเล่ฟงทูบีโร่ขลิ้วใกล้สาวมันไม่ได้มีบุลูบีอะไรทีก้าเซย์มาม่าวัยวิโอตุลูโลเจนเอาไปไล่เนาะตาลีช่วยตัวอยู่เปียนบุไปมาว่าเช่นจะมาดูเหตุตาลีเปียนเอาโพดเหยียจีบอะไรลูบีอะไรถ้าส่งไปเลยขมยาลูกะเปียนไปต่อมาเจ้าเนี่ยช่วยเซย์ไปดาวไปบุตรส่งเพื่อนไล่บีบอเขาล้าลูไม่มีอะไรยาเซย์มาม่าเขาเนี่ยบาร์เองตุลูโลเจนเอามาไปลูยามาละช่วยเซย์ไปดาวเปียนชาลูยาร์เอง ดาวส่งเชิญหน่อยเปลี่ยนไม่ได้ไหมมูเชนอปเลยด้วยก็อาโกลุมาเมียร่าลูกเปล่าวารีทีก็มามองจีก้าวันยาบีเปลี่ยนไปทำอะไรดาวในภาษาอูเปย์บูตัดส่งเพื่ออะไรเดือดวะเปลี่ยนไปก้าวไว้มาเชิญด้วยกันก็ไม่เปลี่ยนด้วยปลายจะดูตาลีดูข้าวมาสวยในรูปเปล่าอะไรอินสปอร์ตลำมูเลยแต่เปลี่ยนชาวีก้าวมาวีดาวส่งเจ้าเอียนมาไหมมันนับเพียงมาวีเจ้าดูสตัวบ้าหรือเปล่าวิโดเอียนเนี่ยในทว่า ตัวเอออสเตรเลียหรือสโนว์วิโดเวนามีอาเองานในทว่าเก็บไว้ทุกที่อาเปลี่ยนมินจีเอไม่มาใจอาเปลี่ยนไปตัวมันใหญ่ละเทียวช่วยเซฟิตายาตัวเองชาส่วนมุมยาถ้าวิโดจุดนั้นเราไม่รู้สบายทาร์จาวอินสปอร์ตลำมูเลยน้องสมัยใจยามไม่อาเปลี่ยนวิโดทุกที่อาเปลี่ยนมินจีเอในงูทว่าเก็บไว้เปลี่ยนมินจีเลยยาเอียวเวงคานิสเซมาอินสปอร์ตลำมูยาวสีดาราจาวเอ็งตัวบีเฮ้เปลี่ยนไปตัวมาสิกะ พลูเชนิมยาทุลุเลลุไม่มีอะไรบาร์เองทีก้าอินสปอร์ตลำมูกะเปลี่ยนไปตัวมาเอ็ดต้องสู้จำยาวเปรียบยาลียาเปลี่ยนมินจีเลยอินสปอร์ตลำมูเอสกาวติดชาหน้าทามีโมกุตเทมิดาซูกะอารุเนมปูบามูสระกะโรติดชาวิลาลุไม่มีมารีติดชาบาร์เองจนอารุเนปูบามามหบุตุรุเอตากลีอันแต่อันนี้ตัวสวยนี่เลย
ปลาเล็กด้วยปลาลายปลาเล็กไม่ต้องมาหรือก็ทุกข์ขับไปมาเจ้าหนีเรือเปล่าเลยยาปลาเล็กไม่จีอาเขาเนี่ยพี่ภาษาชาติอะไรตัดที่ตัวมันไม่อากาศหรอปลาเล็กกูอาโมกูตัวเรือภาษาเอาไว้อากูเลยปลาเล็กไม่ต้องมาเจ้าเนี่ยภาษาเอาชอบชอบชิวชิวไปเจนเลยปลาเล็กมาหรือก็ตีนเย็บปีโร่ปูโซลาจามาหรอแทนมาด้วยจ้าวูโร่เปล่าเลยตัวเรือเขาเลี้ยวส่งเชื่อมขันในมือเลยฉันเอาตัวเรือน่าเลยบาร์เลยปลาเล็กไม่เต็มใจวูท้าเจ้า เมนจิสิโอลาบิโอเต็มยาลาบาลูเปลี่ยนเลยค่ะทุกที่อาเปลี่ยนเมนจิกะพาไปพี่เพี้ยเปลี่ยนไปตัวมาหรืองาลูพายามีตัวรู้ที่ได้สัตว์ทำไม่สวยพยายามขยันกันเรื่อยๆกูรำมาอันนี้เป็นอะไรเนี่ยที่ได้นอนลงมาเป็นไหนบูลูเปลี่ยนเลยยาอินสเปกเตอร์ลามูกะมันนับเปลี่ยนไปเนี่ยพยายามมาเป็นเจ้าฟ้องยงเนี่ยมาเปลี่ยนไปตัวมาช่วยสบายตาปุยามีเนี่ยเปลี่ยนเลยไหมมูกะตัวที่มีตาจูอารอที่ตัวเนี่ยฉันเอาเปลี่ยนมาหมาหูบูลูเ
mai. Pian bedama chain ne niao ti ya yin, plate in ya tong pi lo di lu le o che mong pi ya mai. Di kaisa a long wo nga ko dai si sin mai. Manat pian twat tho, ba ma ma pu ne lo. Pian bedama ri chain ne niao ti ya yin, plate phwe ri a myan song twa pi lo, di kaung le o che mong pi ya mai lo a mai pi lai ba de. Yin swat daw la mo le, plate min ji ye a mai wo soraka twat chin mai le, tu ma nyin san lai ne a khwe a na ma shi ba wu. Plate mya ye son saung mu ga chot chot dai saung twa yin, khle nge twat an ne ye phit ma wo le. So in him, you are in. Kaling a garo, Bim di Jamaka, Yanlo Puta, Sudanya Barome. Mogo the taste de Mamaru, not the name at Soji Tabi, Shu Sebe Dao, the ye eat hell tebari. Druga, Bian bid my chase so tare, Manasa na yumi dime, Sailu Shazane, Dime Suni Jabari. Say Mamaga, Jabjapi Dugu, Say Machari Hane Chibi. Pianino, Bian bid my chain as Zulipiao. Chama kurai lai chen ne. Phayin ma ban chan ga phaw yong ne ma naw ta niao chain me lu pyo de no. A ye ji song ga di niao plate dwe ma ti bo be. Plate dwe mya ti yin no tu lu name kaung ya bo twan ne win shauk ni jao me. Tu lu jao chama ru ye ta le an ne phit ma so de lu pyo le ya. Ma maung ji ga le. E kwa ko le dao be so yin ni da. Phaw yong ne ga ni pyan be ta ma chain ne niao dai yai ma twa be. Yang gung myo de ma da bat hlei lai au me. Di lu ma be. Plate dwe naw yak khan lai lu ma ya ma lu pyo ba re. Sai ma ma kaung nyai bi. Chin a chan tai kaung ne. Ku nai thu lo me, shin twa ba ro. Ta le wo a myan song lut pe bo le pyo ba no. Chama ta wo lwan la bi lo tu tu lo pyo ba re. Ma maung chi le, ma nat ku nai ma thu mi, wen na mi ya ain ga ni thwat khe ba re. Sai nai ti ti ma, su le phaya wo ya aung twa bi ro, su le phaya wain wo nga bat ti ti le ba re. Nga bat pye de a kha, phayin ma ban chan shi ma, ka wo yat bi ro. အစင်းတက်တွေ့ရတဲ့ဖုန်းရုံကိုချင့်ကတ်သွားပါတယ်။တုံရင်နဲ့လက်များနဲ့ဖုန်းကိုကောက်ကန်လိုက်ရာဖုန်းထဲကနေပြန်ပေးသမားရဲ့အတန်းကိုစတင်ပြီးတော့ကြားရပါတယ်။ပြန်ပေးသမားကအေးဆက်တဲ့လေးတန်းနဲ့ဒီချိန်ထိမင်းတို့တို့များအားလုံးကောင်းတယ်။ပလိမ့်နဲ့ပေါင်းပြီးတော့ကြာရင်တော့မင်းတို့ရဲ့ခလေးအတွက်နောက်နာရလိမ့်မယ်။ငါရဲ့လက်ထဲကိုရွှေစပိတ်တာရောက်တဲ့အချိန်မင်းရဲ့အတောင်လှုပ်ပေးမယ်။
ye wo zhen ne wo shui se bai da te bi ro mei nao jiang bian dua ba shui de wo se se bi no kle wo bian bo bi mei zhou da wo ro lu mei kan gao ma zi gua lu zu ga feng wo cha dua ba ri ma mao ji le feng yong ne ya tua bi ro ga bo wo bian da ga ngao mo yi chang wu da xi ya fa gu mao ne ge ba ri lan ke yi ma pa lei mia na yao kan ma lai nan yao lu da mui ting gan chong sa de a yan mia ma ga wo le ba bi ro mao ne ge ba ri အထံကြားတဲ့အခါမှာငမိုးဤတရာရှိရာကိုထွက်ခဲ့ပါတယ်။ငမိုးဤတရာအနီးမှာရှိတဲ့ရောင်မင်းကြီးအောင်မှာရေချမ်းစင်တစ်ခုတွေ့ရပါတယ်။ကားပေါ်ကနေစင်းပြီးတော့ရေချမ်းစင်ရှိရာကိုရှောက်သွားပါတယ်။ဒီနောက်လူသူရိတ်ကြီးကြီးပြီးရွှေစက်ဘေးသာထည့်ထားတဲ့တရေအိတ်ကိုရေချမ်းစင်တွင်ထိုးထည့်လိုက်ပါတယ်။သူကိုတစုံတစ်ယောက်ကချောင်းချောင်းကြည့်ရှုနေမှသိချပါတယ်။မကြာခင်မှာရွှေစက်ဘေးသာကိုပြန်ပေးသမမများ
ชาวบ้านเลยที่ใครมาเว้ยช่องบ่อยเอาการป้องกันนี่เลยลุเลี้ยวทลายไปเชี่ยชั้นเสียงเสียงตัวก้ามามองจีท่าสีเกเรช่วยเซฟให้ตาบ้าเลยแต่ยังเอ็กโกจูได้บ้าเลยไอ้ลุงยังก็ช่วยเอ็กโกจูบีงมวยจะท่าสีอาเผาชาวนั้นตัวเสมาเสียวตีอาเปลี่ยนยาเสียลาบีรอเฮ้ยยังเป็นมาเลยชาวไร่แสนลุงไม่เป็นบ้าเลย
มองจีเลยอะไรดังเจ้าแล้วไม่ใช่แหล่งตัวตัวบีน้าโก้เลยจีเลยดอกปลาเลยมีอะไรช่วยเซฟให้ตาเท่าไก่นาเลยลูเลี้ยงกูตัวยาวไปไอ้ลูมีอะไรปลาเลยมีอะไรเผาไม่แข็งแม่เนี่ยนี่ยังอันนี้ทวีจาวไปปีล้วนนี่ดูมีเอาปลาเลยมีอะไรแหล่งพิการเจ้ามองจีเลยตาพี่ดูตัวสวยมีมาเปียบานเนี่ยมาเปียจาวเนี่ยลูโอเฮต้าสีไปเลยทวีเม่ปลาเลยมีอะ ทวีตัวเรียนไปตัวมาเมียเอาตั้งแต่ในพิการพันสิเลียต้องยาวเลยจะทวีรอเจ้าเนี่ยเดียวกันงมวยจะทำแบบพี่รู้ตัวไปเลยไอ้ลูทำมาเลยช่วยเซฟให้ตาไปเลยเท่าจีป้าตัวไปเลยปลาเลยมีอะไรน้าโก้ไล่ปูจะจูซาไปไม่เลยไอ้ลูอ่ะอันนี้อันนี้พี่ตั้งตัวเลยมีอะไรทั้งหูแต่มาพี่เลสว่าคู่สวยไปโดนไล่ป้าตัวเราเจ้าปลาเลยมีอะไรกันเนี่ยรู้มีอะไรตัวไปเลยมามองจีเลยเปลี่ยนไปตัวมาเมียเอาพิการพันสิเลยปลาเลยมีเอาท้อตาที่จีก้า ที่มาขมยารู้พาลูกตาเลยเปล่าเจ้าดูพาตาเส้นเบียงเพี้ยนเช่นท่าละขมยารู้เห็นป่าร้อเจ้าดูกะลีเอตเตอร์อันนี้สวยเนียวีนี่จะมาเอาเจ้าดูดีเนียมาเลี้ยวไปรอใช่นาราหูขมยารู้ว่าเป็นเนตีเนียเลี้ยวไม่มีอะไรยาตัวเองเอาการนี้เอ็นสปอร์ตหลามวยเอาสีลาบีขมยาร์เสด็จฟงยงมาเจ้าดูคู่วิโดนัทฮองเกเรดีรูปยอร์มามองจีเลยเอ็นสปอร์ตหลามวยยังไม่น่าเอาเมียเนียค่ะตาพี่ดูด้วยจะได้บุยบีท้อตาจีเน่ ขมยาขมยาเจ้ามาเก่าเจริญละเจ้าดูเอกใจสาวขมยารู้บาลูเว้นเชื่อว่าอะไรครูรอเจ้าดูเอกคลีอันนี้พี่ดอกไม้รู้โอเหี้ยบยอดสุดเลยยาเอ็นสปอร์ตหลามวยเจเน่เลี้ยงตัววารีทุลุลูเจเน่ภาษาอังกฤษรู้เปียร์ลุ่มมาว่าพี่รู้เปียร์ละยาขมยาดีรู้ปอบปอดแต่ละพี่เน่ไปเลยดูที่นี่เอาเจ้าละยาพี่ยังไปเอ่ยกางสังตีจ้ากูติดสาวเผาเดือดรูเทม้าพี่คลีด้วยอันนี้ชีตัววี ขมยาดูตัวดูข้าวไปเรื่อยๆไปคลีดูคู่คู่เพี้ยนเนาะขมยาดูตีเวลุตัวตัดจีเน่โอ้เหี้ยบยอดสูบารีที่นามารอเอสวดอลามูเล่มามองจีเน่ดูวินามีอาเอ็นจิโอไลเคบารีมีเกมเพี้ยดูใส่มามากะไปเลยมีเอาตัวตัดจีโอ้เหี้ยเสียสูบารีเปลี่ยนไปตัวมามีอาเสมฟงูอารมณ์แม่เสียลูกชาวจันเน่ทำแม่สามีเอาใจอาเปียมารีที่ข้าใส่มามากะทำยาพ่อยาดูเรื่อง ปลาเลยกับพี่ใครเลยเดือดสุดหรอเปลี่ยนไปทำอะไรกันจะมารู้ปลาเลยเนี่ยปังมีดอกเก่าเจ้าเนื้อรูเทมาไว้เปลี่ยนไปเลยใส่โซบีดอกตาเลี้ยวแชมป์ยูมาจะมาใส่โซยเนี่ยปลาเลยดูฮะใส่บีดอกตะคุกเขาเสียเนี่ยตุลุนนั่งเมฆเขาจะบูชีมาขลิ่ยเอตะกุรามาเสถียรบุเวมาเลยบุลุนาจีจวบยอดสุบารีเอ็นสปอร์ตลามูเล่หมู่เกาะตะเทเลเมียเอ็นดีมาใส่เสียงเจนจีจวนในสีดีบารีฟงดาใส่ลูกชาวจวนในสามยนต์ในชาวบารี ขณะจ่ารอฟงมีแต่ใจร้าวเจ้ามามองจีเลยท้ายนี้ยังนี่คงทาวีฟงก็กลายเป็นบารีเมนูอ่างเอาลูเลจ่าเลยบ่เฮาล่ะปลาเลยดูในปังบีรอกลายมาจ้าบูตัวไม่เจนเจนเปลี่ยนเลยเมนูง่ายสิเขาหน้ามาทาวูอารุยจูตามูขึ้นเขาอยู่บีรอกลายจ้าบูตัวจูซาเกเรลูเปลี่ยนเลยยาบ่มองจีก็กำลังกระแรงวยยาบีกลายจ้าหลามเฮาเบาอย่าจะนอนเชื่อเปล่าหน้าทาวมาองลูเปลี่ยนเลย เปลี่ยนไปทำไมอ่ะอีสเตอร์ดีดานเอ้ยเมย์เจ้าง่ายเชื่อส่งยี่เดียวส่งช่วงแก่เลยเมนูง่ายยี่อยู่ตลาดดาวเวลูเปล่าเลยอ่ะเปลี่ยนไปทำไมสักเจ้าตัวอารมณ์ไทยแลนด์เราตัวจะไปเลยง่ายแต่มายี่เลี้ยแต่ส่งยาเราไปร้องมาไม่รู้กว่าเมนูง่ายขึ้นมาแล้วบุเมนูเลยง่ายรู้แบบเปลี่ยนไปดอกแค่ซาซี่ยาเมลูเปล่าไปเลยที่ข้าใส่มามากะเปลี่ยนไปทำไมยันยุยยาสักเจ้าตามพี่ดูด้วยอารมณ์ไม่ส่งยิ่งบุบามี ฟงข้าวลุยกาฮัลโหลฮัลโหลจะมาคลีอะไรไหมวะจะมาเชื่อมยาเรานัดเท่าเมาไปเลยดูจะมาคนละน้ำหูเปล่าไปเลยดูกะจะมารู้ยังนักกูน่าอยากแข่งบิดอะไรหรือเปล่าจะมารู้ว่าเสียรู้เจ้าเนี่ยช่วยเซฟิดาวอดีตจะเทปิเกล่ะวะคลีอุปมาไม่รู้พูดด้วยจะมาเจ้ามาเลยสิอนุญาตเจ้ามาเลยรูปย้อนไปไหมเปลี่ยนไปทำอะไรหรอเซฟมาไม่สกาวน้าวยังไม่ใช่ไหมอารู้ปากกาจุดตาเก็บไปไหมเมนูปากกามาเพียงเงียร์เอากว่า
Saya masih suka nih saya. Cuma lu nunggu tau macam apa sih? Saya ini di sana lah. Cuma lu lewat nih bari. Tahu, ni naji ini nih. Shui ngapai dah? Tapi lu bila me? Tadi udah macam yang lu bila nol lu beli. Tiga, saya mama yang suka jauh. Biar bila mana, haha, bapa si mualai bi. Menurut lima, tapi bila panai lu nih? Wan nih bari. Menurut lima, ngaji orang jilu macam apa? Ngaji ni dua, menurut lepas cie ame. Ngaji ni itu sahaja dulu. Menurut yang tadi itu sahaja mereka. Mata, hari mah, ngaji tanah tahu nampak lalu sulai ya. Siapa mereka? Thailand cah muiyan ni, tahu macam mana? Fon ni mana? Mangsui tu ye Thailand punya tanah itu sini punya jalan yang baru. Tahu macam mana? Macam mana sulai kai mana? Tanah tanah cah, dahingan ni jalan yang bi, alu ni dah dua baru. Siapa mana? Tui biar pui orang ni baru. Biar mit matanga fon sedulai. Jatuh dua baru ni. Si mama kata, awak ni yang umi bi. Cuma tali tu tali bi, tu tali bi lo jadi awal mew, tetapi tu biasa ni baru. Inspektor lama le, tu biar pergi mengenai cibi lo, si dikai soane, si mama ini tu toka bi. Tahu mana dia? Di lo pih memang mesti lo, cenderu jual kita baru jari. Si mama kata, inspektor lama tu, lenyong angau tobi. Lupa tu mah? เช่นจะมาเรื่อยๆนี่ทั่วตัวจะมาเต้าตัดเดือดดูคู่เขาหน้ามากูนั่นไม่เข้าใจบุญจีดูมันไม่เคลียร์เดียวอย่าตะกุศลเรียอะไรดูมั้ยเช่นมาตั้งหน้าตาใส่ไม่ชิวละพอตาพาตามาเขาอย่าด่าทั่วตัวจังจะมาเอ็มมาดูตาตามาเอารู้ไม่ชิวสบิโรใส่ที่ใครส่วนเนี่ยเอาเห็นมองเท่าไรวะเลยมองจีเลยสนิทพี่ดูพี่มาบิโรทั่วไปเราไม่มาเองทั่วไปเราลูกบิโรเฮ้ดูข้ามยาทั่วตัวเราบิ้ว ขมิ้นรู้ตีบีโร่ลุนลุนเอลูกเปล่าเลยบารีที่น่าอินสเปกเตอร์ลามูเล่เซมกางจินจีจวนเอ๋ก้าวง่ายใส่ชาบีโมกอุตที่เลมิอาเอชิกานีทว่าลากีบารีคลิตีสมูดว่าตุซิมาอพยพมาเกิดในลมยุคคันซาลายาบารีท่าเจ้าที่แค่ขมิ้นเอามามีมียาวลูกพันโมดะสมพิชชัดชาลายบารีจำเป็นอะไรไหมเดียร์ไอ้แม่สมยามยังไม่บีโร่เปลี่ยนเลนดูลาบารี ตู้ยามยาลงพ้นจีได้ดอกอันนี้นะมาเมียน่าหนุ่งเอ๋ยจ้าชินี่เลยช่วยแม่เอาเมียลายยาวารีวันนี้เสียดคู่คู่จงดูยาโรเมลูกขันสายาบีพารีพี่นี่ยาเลลูกเมียลายดอกเมียน่าพี่นี่เลยช่วยแม่งาจำเป็นอะไรไม่เที่ยงคันเฮนิโอตัวกะลาบีสก้าอาเทอาเทพี่นี่พารีพาพี่ด่าเลยกว่าพี่อาจะมาลูกเมียลียาช่วยแม่เลยเสียมก้าวในเฮนี่พี่ยังไปรู้อีกเจ้าเนี่ยช่วยดีตัวไปยังไงเว้ขลิบผิวน้อยแข็งไรด่าเร่ ไปเลยดูในใจเพื่อนเพื่อนเพียงไปส่วนใหญ่ลุยนี่ตีตัวเลยแต่เจ้าเพียงไปข้อสองอ่ะบางช่วยตัวอยู่คลีดสาชีเรนี่เนี่ยแต่เปลี่ยนใจเดี๋ยวลุยเปลี่ยนเลยอ่ะฉันไม่รำไม่เที่ยงเช่นเนี่ยมานาเจนลุนนาเจ้าเมียเราโอ้โหไม่ไล่บีบารีอ่ะเพียงไม่คลีดเดียวช่วยมาได้ยังไงมาลุยล็อกก้าจีเอกันนี่ทักว่าแกอยากบ้าบีเช้าสายเดี๋ยวลุยอ่ะเพียงไม่คลีดเดียวกูไปลุยเช้าวันมุ่งมิวเนี่ยแต่ยังลีดเลยลุยด่าเชียวแค่บีบารี เมนูอารมณ์งานละสาชีไหมวะคลีดว่าละสาชีอะไรลูกจะว่ายเนี่ยเมียเราส่งงานเลยเมียยิ้มยาสีจ้าละบารีมองช่วยด้วยเนี่ยดูเนี่ยทั้งเงี้ยเนี่ยเมียเอาเลยเปลี่ยนเลยเมียยังเลยบารีเปลี่ยนเมียเลยคลีดเดียวกูงามากากว่าในมาลาสูบีโรดาไม่มีกูไม่มีเปลี่ยนเลยเนี่ยมีบารีที่ใครมาเว้ยจำเป็นอะไรไม่เที่ยงสีอาเซียงกูอินสเปกเตอร์ลามูยาวชิดาบีจำเป็นอะไรไม่เที่ยงเกรียนนี่มาชีเดช่วยแม่ของจีก้า เจ้าก็เอ็นเซซี่อันนี้ก็อินสเปกเตอร์ลามูบ้าเปลี่ยนไปมูเน่ปัตตาลูจำเราอันนี้ไงซีซีเจนูบาลูเปล่าบารีที่น่าคดีมามามีอารมณ์ไม่บีโร่เล่นนี่เลยจำเราไม่เที่ยงจีก้าจำเราแต่ยังรีตัดตานี่วิธีเนี่ยคุณรู้พี่ยาระเสียมันเข้ามาอุบยาลูเปล่าเลยจำเราไม่เที่ยงอ่ะมีอารมณ์พูนจีบีขมยาลูตีบีโร่ไม่ได้เว้ยพาพี่ลูที่เล่าที่มันเสียมันเจเน่มาอยู่ในอารมณ์อยู่จุดนู้นได้ด่าเลยลูกไม่มีอะไรยาจำเราไม่เที่ยงสกาวเจ้า อินสเปกเตอร์ลามูเลยแม่น่าเปียตัวบีไปเลยเมนจี้แม่ยูเน่สมเชื่อจะกูไล่หน้ามีเดียเจ้าเอ๋มาบ่าวเองดีตัวเดาะเจ้าเลยตีบีโร่แค้นใจอะไรถ้าเจ้าจำเราเลยเสมอแทนเดียวสุดเลยด้วยถ้ากับปีเรียไม่งูไล่หน้ายาเดียวบ่าวซานามีมาวะเจ้าเลยตีบีโร่วันนี้นี่บารีลูกเปลี่ยนยาจำเราไม่ถึงอ่ะข้าวข้าวยามีขมิ้นอารมณ์วันนี้นี่เดียสุดเนี่ยปีตัวบีเปลี่ยนเมเดคลีเดียวกันรอลูโลก้ากันนี่ถ้าตัวบีเปล่า ตุสิมาไม่เอาเล่นจัดด้วยมีอาจีเน่ตุทนี่มาพาพี่ลามเอสระขมิ้นรู้เปล่าไหนนั่นละข
ขมย่ารู้ยังไม่แม้มูจ่าผู้แทนลูกตาเดียวสองช่องตัวยาพิลูกเปล่าเลยยาเอ็นสุดตอนลามูเลยแต่เบี้ยงชาบีจำมาได้เลยมันสู้ปุ่นไม่ยามาจู่ๆมามีกูจู่ๆลงเกล้าไปมาหูบูดาลูกเปล่าหรอจำมาได้ไม่ได้ยังเช่นเดิมนะเจนตัวบีข้าวขายยามาเลยตัวบีที่เจ้าเหนียวจะมันจ้าเจนเอาบุขมย่าจู่พามีเจนเลยไม่แสนลูกสู้เลยบารีเอ็นสุดตอนลามูก็จำมาได้ไม่ได้ยังเชื่อกูไฟเนอร์เรียบไปอะไรบารี อะไรไฟเรื่องมาเปลี่ยนเบ้มูเนี่ยพัตตาบีชาร์จมูอ่างชีเดตุมีอะไรถ้าผมยังบาชีบารีฮอร์รี่ไฟเรื่องมาเปลี่ยนเบ้มูเนี่ยพัตตาลูกป่าวเองแค่เดือดดูชิมชีชีไปบาลูตั้งสู้บารีจำมาไม่ได้เลยไฟเรื่องตัวเดียวบีตัวแทนจีเลยยาไฟเรื่องตัวเดียวมารอตัวเดียวตัวมีอาสู้ป่าตัวเก็บบารีอันนี้ยังโฟกัสว่ามาไล่บาลอะไรตัวเดียวถ้าผมงูมีด้วยยาบารี ทวีเมย์เปลี่ยนไปตัวมาไม่เอาเลยซาชิโรเซ่เปลี่ยนแทนเลยยาเจ้าเอ็นสุดตอนลามูกูไฟอุปยังไปเลยบีที่ดูเรื่องมาเจ้ามีผู้เรียนดูแต่ยังมั่งไม่ใช่ผู้หลงยิ่งสุดเลยบารีตอนนั้นเนี่ยเปลี่ยนขยันเลยนิวนั่นเองเราเปลี่ยนไปดูเส้นซาจิบะจำมาลูกไม่เลยยาจำมาไม่ถึงอ่ะมีมันที่ดูเรื่องเจ้ากูตอนนั้นเนี่ยวันเปลี่ยนไปดูเขาเลี้ยวพังข้อตัวเลยเจ้าทำไปเปลี่ยนในเนื้อเปลี่ยนเลยบารีเอ็นสุดตอนลามูกะมีมังจงอ่ะ
ชาวบ้านเขาเลยเอาเชื้อเชื้อสัตว์ตัวไหนบ้างคู่ลูกพี่บีดาวรอเจสุบาเวลูกพี่บีเปลี่ยนเลยทุกข์ก็ตัวไปทีก้าช่วยแม่เลยอินสปอร์ตหลามูยันเท่ากันนี่ไล่ลาบีนาวแค่เปลี่ยนเจ้าเด็กก้าอินสปอร์ตขนาดนี้บ้างลูกพี่เลยอินสปอร์ตหลามูก้ายาสาวนี่เลยยาช่วยแม่ก้าอินสปอร์ตตะคุลังมีเจมารีที่เปลี่ยนไปมุกปัตุเรจูโลเนลูกมีเทมาตะเลลูกมีเลียอินสปอร์ตหลามูก้าตะเปลี่ยนชาวบี ช่างงมอยู่มาลูกกองทัพตะเทือกเปลี่ยนไปสวยขยันเลยมุกเงี้ยสีได้มาสีอันนี้ก็ต้องไม่ใส่ใครของตันเตียพี่มีทีข้าเห็นเต็มลงเสาชาลีราชาวิโรบยาวาเลยทีข้าช่วยแม่เลยเอาใจบีจะมาเราเปลี่ยนตัวเลยลูกโซเรโกอเมียนซงพันโมตัวโจซาบาลูบยาเลยเอ็นสปอร์ตหลามัวเขาเงี้ยบีโจเลยเว้ยอันนี้ต้องไม่ใส่ใครงูมันยาวของพันโมตัวส่งพิษทวารีลูบยาวิโรเสียงงานนี้เปลี่ยนเลยทุกข์ก็ทว่าเกี่ยวไป เสียงงานเนี่ยกูช่วยแม่เปลี่ยนยาสีดาเรียกข้าจำรามิถึงอ่ะไอ้ยาบอกมาท้าทายมีเอาไว้สามยาเอาจ้าหน้าเล่นในดาวมีท่าเจ้าจำรามิถึงอ่ะงาตัวเสียสีเดียวเปลี่ยนเจ้าช่วยแม่ตะเบียนชาวารีจำรามิถึงอ่ะตัวผมมันเต็มมาอุบยาลูดาสีเลียจำรามิถึงอ่ะที่จีเรอหมูยาเนี่ยสักคำไม่ใช่เนี่ยช่วยแม่งาตัวไหมไม่เอาการในไล่เขี้ยนลูกสุก้า เสียงงานนี่ทุกข์ก็ตัวไปทีนี้จำรามิถึงอ่ะตอนนี้ยังมุ่งเฉพาะเรื่องจูบผู้ชายเอเชียอู่ก้ามเอาเนี่ยใครมาเรื่องช่วยแม่เลยจำรามิถึงอ่ะตอนนี้ยังมุ่งเฉพาะเรื่องเนี่ยเอาเจ้าเรียกข้าจำรามิถึงอ่ะก้าวจะแค่ไหนไปเรื่องช่วยแม่งอ่ะจำรามิถึงจีก้าวันนี้เสียรู้กูยังมีเรื่องมาด้วยบ้านในรบยาลูกยาวารีจำรามิถึงเลยจีก้าวจอนี่ก้าวขายอะไรบี ไอ้อาเนี่ยจะจังพี่ตัวรักกว่าไอ้เจเนมาพาชีเดสเราตุลุจูตีเลยที่รูปพี่เมย์ลงมาเทงเงี้ยวอะคุโรตุลุยท้องเช่าเที่ยวงานเช่าตัวกันเองไอ้อาเนี่ยจะกูตุลุตีเลยคลีเดียวกูเรามาเช่ามาเกณฑ์ไงเงี้ยวกว่าคลีอ่ะเงาเพราะว่าเตียงลุเต็มยาบีเกล้ากว่ามองช่วยด้วยเจ้าอาบัวไอ้เอ็มส์สุรีเปียวซงเงี้ยเรศุก้าวันนี้จีกวยส่วนในเปียวซูนี่บารีที่เราช่วยแม่งอ่ะจะมาทำให้เทงูเสมาเก้าในหันในจีบี พี่เกล้าเรียวเปลี่ยนด้วยมันในบ้านในรอบยาไม่ได้บาร์โรลูโซเรียวเลยจำมาราบิจขันนั่งเกล้าไว้จำมาราเดียวเทเน่ลูโซเรียวมีอาชีพอยู่ยังไงนั่งเกล้าที่เว้ยสร้างสร้างอะไรมาบอลลูนในตีมารีจำมาราไม่ถึงอารอช่วยแม่สกาวน้ำมวยแม่คลิ้งเงยตีส่งเชียนตัวมิมิโกมิมิอันเป็นปงชาในพงยาบารีถ้าจะช่วยแม่งอ่ะเซมิตาตาเรียนเน่เขาขายยังอ่ะท่านเนี่ยจำมาราเจโน่จำมาราเปียวบูราชีเดจำมาราซีซีเอสยาเรชีดาวิโซย สกายดาวตัวบีโร่เตียอาเทอร์ลิชิเดสุถ้าเจ้าสกายดาวตัวบีโร่นานาต้องมาเล่าเตียอาเทอร์ลิบาร์ละจำมาราเซย์แบมปีตัวลิเมลูเปล่าเลยยาจำมาราไม่ถึงเลยเงี้ยเซนงาตัวก็มีอาเปียวมวยยาสกายดาวมาชีเดพงยิ่งจังตัวอาเปียจีบยังไงบ่มีเอาเปลี่ยนเลยมีอย่างละบารีตัวบัวเดชาโลวันนี้ปุ้ยเสียเปียมีจงดูเกย์สกายดาวตัวบีโร่เตียอาเทอร์ลิชิบารีโอ้คุณเลยช่วยแม่งอ่ะ
sekarang dah mah dia atau buat dia tidur ni biar mari. Sekarang dah mah dia jangan jangan mah tu ye baju pungji, tak dor tensha si dia hati ni. Tak jauh zaman ramai ni, sesiapa mubiang makan ni semua ro, cuma ye cang lakukan lagi hari. Mainyo ni mula mian ni, cuma orang jaga. Mee ye cang tak kau ni, alam ni sekarang dah orang tua biro, dia atau cenai lupa lagi ya, cuma ngah. สิ่งต่างๆอย่างตัวเรียนเนี่ยที่รู้มาบอกจำไม่ได้จำไม่ได้ยังดูเรื่องไม่ยากอย่างพันบิดอ่ะจะไปบอกด้วยจะสังคมจะทำไหมอินสปอร์ตหลังมอสเตรเลียเนี่ยต้องไม่สังเกตุไม่ยากอย่างพันเมลูคลีปิทาร์เรลูเปียวารีที่รู้เนี่ยเราจะได้มาไหมช่วยแบงก์ตัวเองจะการเนี่ยจำไม่ได้ไม่ถึงหูก้อนเช่าบูดาจิโอไรหลังผู้สังเวียรีมันเลยอุทธรณ์ไม่ยากอ่ะทั้งความบูดาเต็มเพียงในวารีช่วยแบงก์ ตัวอยู่ท่าเรือท่าเรือมันกูจำไม่ได้ไม่เที่ยวเลยเที่ยวไปจะตัวเราไม่จำไม่ได้ฉันท้าทัวร์ไม่จำไม่ได้ยังจะมูเรียมีอาชีพยาบาลเสริมจะสู้ดาวมาเรียมูจะต่อเสริมบูบาเนี่ยจะได้ยาวลงชีเรศูกาบูดายอยู่ในอันนี้เป็นทั้งกอดตัวมาเรียจำไม่ได้ไม่เที่ยวเลยบูดาจิมาตะโกนเรียกใจเย็นแค่มาเรียบูดาเรียมาเนี่ยวิฉันท้าสาวนี่ใครมาใครยืดตัวใครเงียบเดียวไปพอลงอ่ะจำไม่ได้ไม่เที่ยวเชียงโง่เส้นหน้าบาร์เรีย คลิงเงาบอลงูลากาวินเน่จำไม่ได้ไม่เที่ยวมีลงไม่เปลี่ยนเลยยาจำไม่ได้ไม่เที่ยวเลยมองช่วยตัวเองยังเอาไม่มีบีเช่นนี้มันนี่ก็เนี่ยจะตัวบารีอะไรก็เลยด้วยตู้พามาไม่รู้เบ้สกายดาวมันเดียร์อัตวัตบูด้วยเต็มมาเยอะเดียร์อัตวัตรู้เลยเพียงเดินยาบ้ามาล้างสูบีโอสกายดาวมาเดียร์อัตวัตบูด้วยมันเพียงไหนเจ้าใช้สามีตัวบารีแต่เจ้ามีท่าละมันกูไอเทียนี่ทบีสวยสูบยี่ไรบารี มองช่วยตัวเองเหม็นด้วยจำนวนดาวเอ็นจีสี่ยาเมลูจีอยู่ไรบารีที่นั่นด้วยเวนามิยามาชีเดนเองอูเปียนาเกบารีเวนามิยาเอ็นจีตะคุโร่ตั้งแต่ทศเพียงแค่ตัวชาวแกลูนีบารีจำรามิเทงอูพนาโซลูจิกาเต็กเซนยิงตะซวนเอเอเนโอโคซังตัวบารีจำรามิเทงเลย อาการเนี่ยพี่ยังสอบวิญญาณตัวบารีมองช่วยตัวเนี่ยปัจจุบันเนี่ยอาม่าเดียบีซีมียาจะต้องใช้ดันเนี่ยจะต้องเลี้ยงมีนอเลยคลีเนี่ยดูจะต้องใช้แค่บ่มียาเปลี่ยนมียาลาบารีในยามบอกว่ามองช่วยตัวเรามีตาสุใจทารีถ้าบ่มียาเมียบีมารีสบิโรมจีในนอเวคลีมามามีลงส่งไม่บิโรทั้งชาลัยมีบารีที่ใครมาเวคลีเอไอแข่งด้วยงูใส่มามาวิญญาณลาบีจะมารามิเทอันนี้มาวิญญาณลาบารี ตาลีกูจะมาตีบีโร่ตีอะไรจะมาหาลูกดีแต่ดีดูในเบียวบารีจะมารามิเทงาโร่ภาษาคำมาเปียมาเบียวเบย์มีอะไรต้องสมัยทาบารีใส่มามาการโร่ฉันนี่จีกวยสันเองจะตุ๊ดตุ๊ดเบียวสูนีบารีอ่ะเปียมเมย์เลยคลีอาพาลูกเปียสูนเองจงเงียร์อะไรตาลีมาพาเปียมามีชีวาอูตาลีมีชีโร่จะมาเหยียดเนี่ยมาฮาลาเฮนี่เปียตัวตุ๊ดเบย์จะมารูมีตาซูมาเลยเพื่อว่าเอาไว้ช่วยชีเกลูเลยมั้งดีจะมาให้บัวมา ที่ใช้เราเสียงเงียบีโร่วันนี้เจ๊กวยยามสิบุเอ็มมาเบียวเรียนยาอีเลมยาวีจะมาแค่ไหนมันสิโร่จะมาตาลีมันสิเดียวมาจะมาดูเลมยาจอดอ่ะที่เป็นเมตุลูกแค่สานี่ยาอีตาลีมันสิเดียวมาจะมาไม่เจอหน้าบุลูกยาวารีที่เราจะมาไม่ถึงอ่ะที่เก่าเนี่ยเคลียร์ซาเช่เมตุลูกจะกรีบีเร่ตุลูอาลูนั้นซาเช่บีโร่มาจะจูเซ่จะเมตุลูเอ็งจะกับยาวไรบารีที่เราไม่เจอเกี่ยมาจะมาไม่ถึงอ่ะ เดี๋ยวรู้เจ้ามองไรสิยาเดี๋ยวจะมาสิเดี๋ยวสองตัวอย่างกูมองไรเนี่ยด้วยเจเน่จะมาไม่เที่ยวเปล่าไรรู้สุริยาคงอาตมาเต้าเตียนสิเดี๋ยวลุงเอกาเสียจีเน่ตัวอย่างเดียวรู้ด้วยเขามาปีไหนบุรุษเปล่าเลยยาจะมาไม่เที่ยวเลยยังมองจงมีรอป้ากว่าอาตัวอย่างเดียวมาหูมองไรเสียไว้รู้เปล่าเลยขมย้ายสกาวเป็นเนยยงอามาเลยเจ้าด้วยเต้าเอวดียามาเปียเล่ายามาไว้รู้สุริยา จะมาไม่ถึงอ่ะเฮ้ก็งามาใช่ไม่ใช่กูก็มองไรเนี่ยด้วยเจเน่กูจะเชียงคอไรลูกเปล่าหรอที่เอาลุงเอกาเจเน่ลุงเอ็นยังเอาเสียไปผมยังยิบยาวีลงว่ามาเพียงไหนมูลูกเพียบไปบารีแต่น้าลูกแต่น้ามันดีคลีดไปเต็มไม่ใหญ่หนาไปลูกเปล่าสบีที่เอาลุงเอ็นต้องเอาไปเป่าจะมาไม่ถึงอ่ะแต่เพียงยิ่งใช้ไปหรอลุงเอ็นต้องเอาไปประคองน้ากูแล้วต้องเจ้าเนี่ยจะสัตว์เท่าไรบารีลุงเอ็นต้องเอาดูเลี้ยงยังมา เดี๋ยววิดีโอคุยเลยจ้าตัวบารี ลุงเอ็งต้องเอากูจ่อวิโรมา
อ่ะพอเท่าจะพูดด้วยเป็นยังไงมาแต่ก้าวกันนี่แล้วเขาดีเด่นแต่เพียงเจ้าเลยอยากรู้มองจีเลยอยากเที่ยวลุชอบมองไล่ของตัวยาบีมองไล่ง่ะแล้วเขาดีเนี่ยจำไม่ได้เลยแต่ก้าวมาละแต่เงินในเนี่ยประมาณจะได้เนี่ยตัวนี้ถึงเช้าเนี่ยเจ้าเอ๋ตัวไปเรื่อยๆสมมาไปเรื่อยๆเจ้าซื้อเดี๋ยวมาเรียบร้อยเลยจำไม่ได้ไม่ถึงอ่ะพอสองเท่าจะตัวบีเที่ยวลุชอบมองไล่ของชุดดีๆเนี่ยจีก้าพอซาลุไม่ก้าวซาไอเดียพามลีซันเนี่ย
ကျွန်မရာမင်းထင်ကတီးတန့်အခန်းစီကိုခေါ်ဆောင်သွားပါတယ်။ဒီနောက်ကျွန်မရာမင်းထင်ကမောင်လိုက်ရဲ့အခြေကိုဓာတ်ပုံတစ်ပုံချပေးလိုက်ပြီ။ဒီကောင်းရဲ့ရှားစုံပြပြစုံစုံကိုငါအမြန်ဆုံးရချင်တယ်လို့ပြောတယ်။မောင်လိုက်ကဓာတ်ပုံရှင်ကိုကြည့်ကရှားပါတယ်ကျွန်မရာအမြန်ဆုံးတည်ရပါစေမယ်။နောက်ဘာမှအလို့ရှိပါသေးလဲလို့ပြင်ပြတော့ကျွန်မရာမင်းထင်ကနေရာတစ်ခုလိုချင်တယ်လို့ပြောလိုက်ရ။မ
ကင်မရာမင်းထင်နေထိုင်မှုအတွက်သုံးထပ်တိုက်ရဲ့ပေါ်ဆုံးထမှာရှိတဲ့အင်္ဂလိပ်စီကိုခေါ်ဆောင်သွားပါရီ။ကင်မရာမင်းထင်လည်းအင်္ဂလိပ်မှာတယောက်တည်းသေးတဲ့နေနိုင်တာကြောင့်သဘောချသွားပါရီ။ခဏကြာတော့အင်္ဂလိပ်တွေကိုတရုတ်လူငယ်လေးတယောက်ရောက်ရှိလာပြီးကင်မရာမင်းထင်အတွက်အရက်နဲ့အမိများကိုပေးပါရီ။ကင်မရာမင်းထင်လည်းခြေကွဲစရာဖြစ်ရမျာကိုမေးရောထားကြတာကြောင့်ရရက်ကိုမူးတထံမူအောင်တောက်လိုက်ပါတော့တယ်။နောက်တနေ့ညနေမှာတရုတ်လူရှုံမလိုင်းကဂျမနာမင်းထိထံကိုရောက်ရှိလာပြီးဂျမနာရှာခိုင်းတဲ့လူကိုတွေ့ပြီးသူ့ရဲ့နာမည်ကဖြိုကြီးလို့ခေါ်တယ်။သူဟာအဓိပတိလူဆိုးတယောက်ဖြစ်တယ်။နောက်ပြီးတော့လူဆိုးကောင်းဆောင်တွေခိုင်းသမျှကိုအကုန်လုပ်တယ်။ပတ်စံသားရရင်ဘာနှဖူးတိုက်တူးမဲ့လူပဲ။အချက်ဘိန်ဆေးချောက်သူမလုပ်တာတစ်ခုမှမရှိဘူး။ခြေကြီးပေးရတဲ့ပြည်တစားတွေကိုတထေးကြီးတွေအတွက်ဆက်သားတဲ့အလုပ်ကိုလည်းလုပ်တယ်လို့ပြောလို့ရ။ဂျမနာမင်းထင်ကမျက်မှောင်ကျုံပြီးဒီကောင်ရဲ့အကျင့်အကြံကဘလို့များရှိတယ်လို့မေးမြန်းလိုက်ပါတယ်။ဒီတော့မောင်လိုင်းက "तू ဟာစွန်ထွက်တာဝါသနာကြီးတယ်လို့သိရတယ်။ညနေတိုင်းမှာမင်္ဂလာတုံဘက်ကိုသွားပြီးတော့စွန်ထွက်လေးရှိတယ်။သူ့ရဲ့စုံကိုဘယ်စုံမှမရှင်းနိုင်ကြဘူး။တော်လဲတော်တယ်လို့ပြောလိုက်ရာ"ဂျမန်နာမင်းထင်ကလက်ဖြောက်တီးပြီးဒီလိုဆိုရင်တော့ငါ့အတွက်လုံလောက်ပြီ။တဘာဝလောကကြီးရဲ့အမိုက်တစားကိုငါရှင်းရတော့မယ်လို့ပြောတယ်။တယောက်လူရှုံမောင်လိုင်းကတပြင်းဝင်ချက"ဂျမန်နာဆိတ်လျှော့လိုက်ပါလားဗျာချုပ်ကတော့ဂျမနာကိုထောင်ထဲကိုပြန်ပြီးတော့မရောက်စေချင်ဘူးသူတို့ကမကောင်းတာလို့ရင်နောင်ဘဝမှာဝက်ခံရမှာပေါ့ဂျမနာကသူတို့ရဲ့ကိုစားဘာဖြစ်လို့ဝင်ပြီးတော့လှုပ်ချင်ရတာလဲလို့တားဆီးပါရီဂျမနာမိထင်ကတပြင်းုံချကဝက်ခံရမှာကနောင်ဘဝကိုရောက်တော့မှာကွာသူတို့ကိုဒီဘဝမှာပဲငရဲခံစေချင်တာငါရှင်နေရဝေဒနာကိုမင်းတို့နားမလည်နိုင်သေးပါဘူးဒါနဲ့နေစမအောင်ဖြိုးကြီးနဲ့သုံးပွဲဆိုင်ခိုင်းကပတ်သက်မှုရှိသလားလို့မေးမြန်ပါရီဒီတော့တရုတ်လူရှုံမိုင်းကခေါင်းကိုခါရမ်းပြီးသုံးမွေဆိုင်ခိုင်းတဲ့ဖြိုးကြီးနဲ့တော့လုံးဝမပတ်သက်ဘူးဖြိုးကြီးလိုမျိုးအပေါ်စားလူမိုက်တယောက်ကိုသုံးမွေဆိုင်ခိုင်းကသုံးမှာမဟုတ်တော့ဘူးလို့ပြောတယ်ဒီတော့မှဂျမနာမင်းထင်လဲလက်သီးကိုချစ်ချစ်ပါအောင်ဆိုပြီးငါလက်စားချေရမယ်စင်ရဲနဲ့မှသုံးမွေဆိုင်ခိုင်းကထိတ်ဆုံးမှရှိတယ်မင်းတို့ကောင်းနေရလို့ထမင်းဝအောင်သာစားထားပြီးတော့လို့ကြုံဝလိုက်ပါတော့တယ်ဖြိုးကြီးဟာညနေဆောင်တဲ့အချိန်မှာမြို့ပြင်ထွက်ပြီးတော့စွန်လို့ရခြင်းကိုအလိုမဲ့နှစ်သက်ပါတယ်။မြို့စွန်မှာသူ့ရဲ့စုံကိုဘယ်စုံကမှနိုင်အောင်လိုက်မဖြတ်နိုင်ပါဘူး။မြို့ပြင်စွန်ပြိုင်ပွဲမှာပြိုင်ဖက်မရှိဘိုးဆွဲထားတာကြားပါပြီ။ဒါပေမဲ့ဒီနေ့ညနေစွန်တိုက်ပွဲမှာတော့စွန်နီလေးတစ်ကောင်ကလာရောက်ပြီးသူ့ရဲ့စုံဝါကြီးကိုမမျှော်လင့်ပဲဖြတ်ချသွားတာကြောင့်ဖြိုးကြီးတယောက်ဆွတ်ဆွတ်ခုံသွားပါတယ်။စွန်နီလေးကိုပြန်ပြီးတော့ဖြတ်ချဖို့အတွက်စွန်တကောင်ကိုအမြန်ဆုံးစိုင်းကြိုးတက်လိုက်ပါတယ်။ဒီခိုင်မှာပဲသူ့ရဲ့နောက်ကိုတစုံတယောက်ရောက်ရှိလာပြီးစွန်ကိုနင်းချေပြလိုက်ပါရင်ဖြိုးကြီးကအလုံးမဲ့ဒေါသဖြစ်သွားပါရင်ဒါပေမဲ့စွန်ကိုနင်းချေတဲ့သူကသူ့ရဲ့မျက်နှာကိုဖျက်ရလိုက်တာကြောင့်မြေပေါ်ကိုလဲကျသွားရပါရင်အော်ဟစ်ပြီးတော့ကုံယုံထားဖို့အတွက်စူးစမ်းနေတဲ့ခိုင်မှာပဲရန်သူကဝမ်ပိုက်ကိုစောင့်ကန်လိုက်တာကြောင့်မြေပေါ်မှာလိမ့်သွားပြန်ပါရင်ဒီနောက်ရန်သူကဖြိုးကြီးရဲ့အင်ကြီးစားကိုချုပ်ခိုင်းပြီးတစ်ပင်ရဲ့အနောက်ကိုတွန်းထုတ်သွားပြီးတော့ပေါင်ချောက်ကိုဒူးနဲ့တက်လိုက်ရာဖြိုးကြီးမေးမြောသွားပါတယ်ပြန်နေတတိယလာတဲ့ခါမှာတော့သူ့ရဲ့အရှိမအေးစေးထိုင်ကြည့်နေတဲ့ရန်သူကိုမြင်ရပါတယ်ဖြိုးကြီးလည်းရန်သူကိုမှတ်မိသွားပြီးတော့ရုံးကံမိုးအတွက်စူးစမ်းလိုက်ရာသူ့ရဲ့တစ်ခုလုံးကြိုးများနဲ့တောင်းနှောင်ခံထားရကြောင်းတွေ့ရပါတယ်ရန်သူကဖြိုးကြီးရဲ့အရှိမရှိတဲ့ကြောက်တုံးပေါ်မှာထိုင်ပြီးငါဘာလုပ်လဲဆိုတာကိုမင်းမှတ်မိတယ်မဟုတ်လားလို့မေးလိုက်ရာဖြိုးကြီးကပြန်မဖြေပါဘူးဒီလိုမျိုးဖြိုးကြီးကိုဒုက္ခပေးနေတဲ့သူက
จำมารามิเทแบบจะไปเลยจำมารามิเทเลยถ้าเช่างูเช่ากันแน่เพื่อนมีรอพี่จีเอ็ดและเช่าเมียเอาอยู่จีไรบีเมียและเช่าเนี่ยติดหลายใช้สายแจนด้านในลูกโซ่เดียวลงในไปไหมและเช่าลีริการ์โรมันรู้ปัญญาและลีริไปดีและเช่าลีริมันชีโรบุสเองเมียตัวโตขึ้นมาไปหรือสุก้าพี่จีเอ็ดและเช่าเมียบอกมาแต่เมียเอาเต็นท่าไรบารีปีโรมาเซมก้าวในแห่งนี้พี่เบียร์มาหน้ามีอะไรก้าวในตากว่าโอ้ไม่เอาไม่กงเลยดิไม่เอาไหมยังไปสวยในนี้ก็ไม่บาดเราอ่ะมันมีดิไม่เอาไปดูใครแต่เลสเราเปลี่ยวแสงลูกไม่ได้ยาพี่จีอ่ะข้าวข้าวยังมีข้ามยาลูกมาในบีจบเพื่อนว่ามาพี่ยังไปพูดในมันยังในบูโรเปลี่ยวอะไรทีก็จำเราไม่ถึงอ่ะสักคำสั่งเราไปพี่จีอ่ะและช่างลีเมียวตียูดีอ่ะกันด้วยบีไม่เอ๋และช่างลีตีหลายเลยพี่เบียร์มาหน้ามีอะไรงานไม่กงเหรอพี่ไม่ใจใหญ่ไม่เอ๋และช่างลีกูแต่ช่างบีช่างพี่เบียร์ไหมเราล้อเสร็จเราตัวบุตรเอาลูกแล้วโยเลวยินส่งพี่ยามให้สุก้าพี่จีเอ๋และโยบ่าวท้าวเดินไล่บีเก๋ว้าวจีท้าวีรอแล้วโยน้องส่งตัวยาราไปลูกเบอร์เองพี่จีเอ๋และโยบ่าวท้าวเดินบีรอพี่บ่าวตัวพี่ชายไล่บารีแล้วโยมาตัวเย่กันเนี่ยพี่เดียกามาพี่จีเล่แล้วแล้วจะเอาให้บีมาลูกบ้านเนี่ยบ้ามาลูกบ้านเนี่ยไม่ไหนเบอร์บารอไหมแล้วโยรอมาพี่ไล่บารีจู่ดูใครเนี่ยดูไปดูสุดาทีนี้ที่มันตีอย่าเบาฟงเนี่ยใครสิทธิ์เมียวลูกไปไล่ยายินปัสสาวะยาราไปลูกเบี้ยวเลยยาจะมาทำให้เทียมยามเอาเจ้ามีขลิ้วไปมาตัวบุยาแต่เลยลูกไม่มีอะไรทีรอพี่จีก็ขลิ้วตั้งมือเต้นใจนี่ก็เข้าย่องในสายของตัวบีรอบุยาไปเลยสายนั้นไม่ก็ช่วยบังตาลูกสุดได้บีเก๋เจ้ากูเปลี่ยนบีรอลูกไปรอบยาขมยาตีเจนารีอาลูกตีบีบีไปลูกเบี้ยวเลยยาจะมาทำให้เทียมพี่จีก็มองดีสุดจีบีเมื่อมาอภิเดตเต็มยานี่เลยลูกหลอกกาจีเรียนี่ทอดตัวบุตรเฉิงแต่ในบีทีจอดอเจ้ากาศิรนันเนกุญยีไปถ้าบาลูกเบียร์ทีน่าพี่จีเอชิวาวตั้งนานเนตเตบีรอได้เงินเนปิชาไลบารีปีเอ็นอมารออรินยากานีห้ามอภิเดตเปียนบีรอทอลากีบารีจำรามิถึงอารอมังชวยตัวอีด้วยและสาเชจิมยาสาเตนในบีเปียบารีอินสปอร์ตลามูกาเปียนเบมุมยานเนปตะบีมันเดงอาบวยากาวเนตเตียแคนพี่จีเดียวမျိုးပြမအသက်ခံရကြောင်းတရင်ရတာကြောင်းအဲ့ဒီနေရာကိုတွေ့ကြည့်ပါရင်အခင်းဖြစ်ပေါ်တဲ့နေရာကိုမင်္ဂလာတို့ကတဲ့ရပလိမ်များရောက်ရှိနေပြီးတော့ဌာနချုပ်လူဝါကြီးကခေါင်းကိုခါရန်ကလူသက်သမားကြေးစားတဲ့ရပဲဖြစ်မယ်ဘာတဲတော်စားမှမရဘူးလို့ပြောတယ်အင်စပက်တော်လာမိုးလေတေသူဖြိုးကြီးရဲ့အလောင်းအနီမှာထူးထောက်ထိုင်ချပြီးတော့ကိုမတန်ရမြောက်စစ်ဆေးကြည့်ရှုပြီးလူသက်သမားကသူသိချင်တာတကူနှိပ်စက်ပြီးတော့မေးမြန်းခဲ့တယ်သူဟာဘသူဖြစ်နေမလဲလို့တီးတိုးရေရွတ်ပါတယ်ဒီလိုရေရွရင်းနဲ့ချုံပုံတွဲမှာကြာနေတဲ့ပုတ်ချုံစစ်လိတိုလေးကိုကောက်ကင်လိုက်ပါတယ်ဒီနေ့ခေတ်မှာပုတ်ချုံလိုမျိုးဆင်းရဲသားများကိုယ်တိုင်လိုက်ပြီးတော့တောက်တဲ့စစ်လိကိုဘသူအများတောက်တယ်ဆိုတာကိုစဉ်းစားရင်းနဲ့အင်စပက်တော်လာမိုးကတရားခံကိုရိတ်စားမိသလိုဖြစ်သွားပါတယ်ဒါကြောင့်အင်းစိန် CND ရုပ်ကိုပြန်သွားပြီးပလိမင်းကြီးထံကိုတင်ပြလိုက်ပါတယ်ပြီးရနောက်ဂျမနာမင်းထင်ရဲ့ဖိုင်နွဲကိုဖတ်ရှုနေရင်းနဲ့စစ်မြေပြင်ပေါ်ကအံအုပ်ဖွဲ့ရမှတ်တမ်းများကိုတွေ့ရပါတယ်မတန်မြောက်ဖတ်ရှုပြီးရနောက်ဂျမနာမင်းထင်ကိုလေးစားကြည့်ညိုတဲ့စိတ်များဖြစ်ပေါ်လာမိပါတယ်။ဒီလောက်ထိရဲဝဲနေတဲ့လူနဲ့မကြမီမှထိတ်တိုက်တွေ့ရတော့မယ်လို့ထင်ပါတယ်။မင်္ဂလာတို့မြို့ပြင်လူတပ်မှုတရင်ကိုတရင်ထောက်ပြစီတို့မပေါက်ကြားဖို့သာဆူတောင်းနေမိပါတယ်။သို့တော်လည်းအင်စပက်တော်နာမိုးရဲ့ဆူတောင်းကမပြေခဲ့ပါဘူး။နောက်တနေ့ထွက်တဲ့တရင်စာများမှာအဲ့ဒီတရင်ကိုဝေဝေဆဆဖော်ပြထားကြပါတယ်။မိုးကုတ်တရင်ဒေါ်စိတ်မမကအဲ့ဒီတရင်များကိုဖတ်ရှုပြီးရနောက်အန်ကိုတင်းတင်းကျိတ်ကဂျမရာကြီးလူစိုးတွေကိုလက်စားချေနေပြီလူရုံးမာတွေအားလုံးကိုကလေးစားချေပစ်စားမှာဆိုပြီးတော့ဝမ်းသာအားရရေရွတ်နေပါတယ်နောက်တနေ့နေ့လည်းမှာတရုတ်လူရှုံမောင်းလိုက်ရဲ့အင်ဂီယာကိုရွှေမန်းရောက်ရှိလာပြီးလက်ထဲမှာရှိတဲ့တရင်စာများကိုစပွဲပေါ်ကိုတင်ပါတယ်တရင်စာဖတ်ပြီးကလေးကဂျမရာရဲ့လက်ချက်ဆိုတာကြုတ်သိလိုက်တယ်ဂျမရာဘာဖြစ်လို့အေးအေးဆေးဆေးနဲ့စကိုင်းတောင်မှမနေတာလဲဗျာလို့မေးလေရာကျမရာမင်းထင်ကစကိုင်းတောင်ကရောက်ရင်လည်းတရားထိုင်နိုင်မှာမဟုတ်ဘူးဒီကောင်တွေကိုမောင်ရွှေသွေးရဲ့ကိုစားကလေးစားချေပေးရမှာကျင်းနေနိုင်မယ်လို့ပြောတယ်ဒီကရွှေမန်းလည်းစိတ်ပြက်လက်ပြက်နဲ့ကျုပ်ကဘာဖြစ်လို့မခေါ်သလဲလို့မေးမြန်းလေရာကျမရာမင်းထင်ကမင်းတို့ငါနဲ့အတူတူစက်တိုင်မတက်စေချင်လို့ပေါ့ကွာဒီနေ့ညနေမှာလည်းငါလှုပ်ရှားစရာရှိတယ်ဒီနေရာကိုမေးလုံးဝမလိုက်ရဘူးလို့ပြောလိုက်ပါတယ်အဲ့ဒီညကိုနိုင်ချိန်မှာကျမရာမင်းထင်က
ชาทารงดีอยู่ง่ายอย่างนี้หรอตามมวยไปอุทลาเกบารีตามมวยตั้งใจอันนี้มาชีเร่ช่วยปองตาข้าวยาวใส่นี่กูอยากได้ก้ามาให้ขอบีหรอชาทารงบอกอันนี้เส้นตาลายบารีปีนเอาช่วยปองตาข้าวใส่ยังเอากูเชิงกันตัวบีเชิงซีว่าอันนี้จะเอาอะไรบารีเอี้ยนับประมาณหรอข้าวยาวสีแดงบีหรอชาทารงดูยาบารีที่ใช่มาช่วยปองตาข้าวใส่ไปเชิงวิสุก้าอันนี้เจนคู่ละมาเลยเดียกูซีเอามีเปลี่ยนมือลุ่นในเชิงพี่บารี จำเป็นไม่ถึงอ่ะไอ้แค่เอ็บยังมาไอ้ใช่แต่เจ้าสาวใช้เนี่ยบารีย่าตะการเห็นจอเรียกมาคู่เล่นมาลีเลยก็เลยบอกว่าถ้าทำบีอุ้ยสามยาอุ้ยก้าจะมาเปลี่ยนน้องเป็นโกวินโซลูกเบียวบีไอ้แค่เนี่ยทว่าบารีวินโซเลยอุ้ยสามยาเปลี่ยนไปบีโร่ไม่งั้นเลยอุ้ยแค่ตะการว่าที่ได้บุบีบารีแต่เป็นข่าวลาเกอโน่ที่นี่ลุ่มอยู่ไอ้จะเสียเบียวบ้าใจอ่ะของลูกเบียวเลยไม่งั้นเลยตัวตัวเรียกจำเป็นไม่ถึงเลยวินโซเอ็มยังเอาพี่
ကျမရမေထင်ကဝင်းစိုးရဲ့ရှင်ဘက်ကိုတနက်နဲ့ထောက်ပြီးပြန်ပေးဆွဲတဲ့ကလေးကိုဘယ်ဟုပို့ပေးလိုက်ရသလဲလို့မေးမြန်းလိုက်ရာဝင်းစိုးကအံ့ဩချိန်ပြီးတော့ကျုံမသိဘူးလို့ပြောတယ်ဒါကြောင့်ကျမရမေထင်ကဝင်းစိုးရဲ့မျက်နှာကိုလက်သီးနဲ့ဆင့်ကဆင့်ကထိုးလိုက်ပြီးဖြိုးကြီးရဲ့နောက်ကိုလိုက်ချင်တော့မသိဘူးလို့ထပ်ပြောစမ်းငါလူသားဖို့အတွက်ဝင်မလဲဘူးနော်လို့ချိန်ချောက်လိုက်ရာဝင်းစိုးလည်းထိတ်လန့်တော်လှန်သွားပါတယ်ပြီးတော့မှကြောက်လန့်တကြားနဲ့ဒီလိုပါဆရာရေကျုပ်တို့ကသူကဖုန်းနဲ့ဆက်သွယ်ပါတယ်သူဘာလုပ်လဲဆိုတာကိုတော့ကျုပ်လည်းမသိပါဘူးလို့ပြောလိုက်ရာကျမရမင်းထင်ကပတ်စံလာယူရနေရမင်းတို့ပါတယ်မဟုတ်လားမင်းတို့ရဲ့ခေါင်းဆောင်ဘာလုပ်လဲလို့မေးတော့ဝင်းစိုးကပြန်မဖြေဘဲနဲ့ငြိမ်သက်နေပါတယ်ကျမရမင်းထင်ကဝင်းစိုးရဲ့ပါကိုတဖြည်းဖြည်းရိုက်နှက်ပြီးဩမင်းရဲ့ငါ့ကိုပညာဆန်းတယ်ပေါ့ဒီခေါင်းကမင်းရဲ့နောက်ဆုံးအခေါင်းဖြစ်သွားခြင်းသလားလို့ပြောလိုက်ပါတယ်ပြီးရင်တော့ဝင်းစိုးရဲ့ပါဇက်ထဲကိုခြောက်လုံးပြူပြောင်းထည့်ပြီးမင်းဘာသိတယ်ပြောစမ်းမင်းရဲ့နောက်ဆုံးအချိန်ကိုရောက်နေပြီလို့ဆိုလိုက်ရာဝင်းစိုးကထိတ်လန့်တော်လှန်ပြီးပြန်ပေးငွေတွေကိုလာယူတဲ့နေ့ကျုပ်တို့ရဲ့ခေါင်းဆောင်ဆရာကြီးတယောက်ပါတယ်သူ့ရဲ့နာမည်ကဦးမြကြီးတဲ့ကျုပ်တို့ကခလေးကိုသူ့စီမှာအပ်လိုက်ရတယ်သူကအရေးပါတဲ့လူစိုးတယောက်ပဲလို့ပြောလိုက်ရာဂျမရာမင်းထေရခေါင်းကြိတ်ပြပါတယ်ဟေးကောင်းပြီတော်တယ်မင်းမပြောစရာစကားမကြံတော့ဘူးအိတ်လိုက်ပြီးတော့ဒါပေမဲ့ခဏတော့အိတ်ခိုင်းတာမဟုတ်ဘူးနော်တစ်သက်လုံးအိတ်လိုက်ပြီးတော့လူစိုးကဝင်းစိုးရဲ့ပါဇက်ထဲကိုခြောက်လုံးပြုတ်ထည့်ပြီးတော့ဒိုင်းကနေပြစ်ထည့်လိုက်ပါတယ်ပြီးရင်တော့ရွှေပုံသားခေါင်းဆိုင်ထဲကနေအင်ဒရီရရထွက်လာခဲ့ပါတယ်မောင်ရွှေတို့ရဲ့အတွက်လူစိုးတို့များများအလုံးကိုတိုက်ခိုက်မယ်လို့ဆုံးဖြတ်ထားတာကြောင့်ဒီနေ့ညဒုတိယမြောက်လူစိုးလူသားတယောက်ကိုတပ်ဖြတ်ခဲ့ခြင်းပဲဖြစ်ပါတယ်နောက်တနေ့ကိုရောက်တဲ့အခါအင်းစိန်စီရန်ကြီးကဆုံးထောက်များတာမွေတင်းချိုင်ကြီးကရွှေပုံသားခေါင်းဆိုင်အောင်လာရောက်ပြီးဝင်းစိုးရဲ့အလောင်းကိုစစ်ဆေးကြပါတယ်တာမွေခက်ကပလိများဝင်းစိုးရဲ့အကြောင်းပြောပြကြပါရစေ။ဝင်းစိုးဆိုတာကလူပြိုကြီးအမိခံပြီးတော့မိန်းကလေးတွေကိုဖျက်ဆီးနေတာများလာပြီ။သူဟာညနေတိုင်းဖခင်တွေမှလှည့်ပြီးတော့ပရိစိတ်တယ်။ညရောက်ရင်တော့မိန်းကလေးတွေကိုဖျက်ဆီးဖို့အတွက်စ조사ရတာပဲ။သူ့လိုကောင်မျိုးတွေတာတရက်ကွက်လုံးမှာဝမ်းနေတဲ့သူတယောက်မှမရှိဘူးလို့ပြောပါရစေ။အင်စပက်တော်လာမို့လဲပုချွန်ဆေးပွားလိုက်အတိုးလေးကိုအလောင်းကြီးကနေခောက်ယူပြီးအခေါင်းလုတ်တဲ့အလုသမားလူငယ်များဘက်ကိုလှည့်ကာ။မင်းတို့အုပ်စုထဲမှာပချွန်လေးတောက်တဲ့သူရှိသလားလို့မေးမြန်းနေရလူငယ်များအားလုံးကမရှိချောင်းဖြစ်ပါ रे အင်စပက်တော်လာမို့လဲမျက်မှောင်ကျုံပြီးတော့ဒီလူတုံးမှုကတော်တော်လေးအတင့်ရဲနေပြီခမရကျုံနဲ့ထိတ်တိုက်တွေ့တော့မယ်ချမရာလို့တီတိုရေရွလိုက်ပါ रे ချမရာမင်းထင်ကတရုတ်လူရှုံမောင်လိုင်းရဲ့တောင်းကစားဝိုင်းအောင်တွားရောက်ပြီးလူတယောက်ကိုရှာပေးပါအောင်မောင်လိုင်းလို့ပြောလိုက်ရမောင်လိုင်းကတပြင်းချပါ रे CID ကစောင့်ထောက်တွေခြေချင်းလိန်နေတယ်ချမရာအပြင်းမထွက်နဲ့ဘသူ့ကိုရှာပေးရမှာလဲလို့မေးမြန်းလိုက်ရာလူမိုင်ခေါင်းဆောင်ဦးမြကြီးလို့ပြောလိုက်တာကြောင့်တရုတ်လူရှုံမောင်လိုင်းကသူ့အကြောင်းကိုတော့ရန်ကုန်မြို့ကဒုစရိုက်လောကမှာမသိတဲ့သူမရှိဘူးဂျမရာသူ့ကိုထိဖို့မလွယ်ဘူးနဲ့တူတယ်လို့ပြောပါရယ်လူမိုင်ခေါင်းဆောင်မကလို့ဘာပဲဖြစ်ဖြစ်ငါရှင်းစရာရှိတာကိုရှင်းရမှာပဲမင်းကောက်တားဖို့မကြိုးစားပါနဲ့လို့ပြောလိုက်ပါရယ်တရုတ်လူရှုံမောင်လိုင်းလည်းတပြင်းုံချပြီးဂျမရာရဲ့နောက်ကို CND ကစုံထောက်တွေလိုက်နေပြီလို့ထင်တယ်အခုရပိုင်းမှာကျုပ်ရဲ့လောင်းကစားပိုင်းမှာလူစိမ်းတွေကိုတွေ့ရတယ်။သူတို့က CID ရလူတွေဖြစ်နိုင်တယ်လို့ပြောတယ်။ဒီခါကျမရာမင်းထင်ကငါကျိုးစင်တက်ဖို့အတွက်အသိပြင်တာတွေဒီနေ့အထိငါကျူးလွန်တဲ့အမှုတွေကပြပြရရှိတယ်။ဒီကောင်တွေထပ်မလျင်ရင်တော့လူတက်ဖို့မကျူးလွန်ဘူးလို့ပြောလိုက်ပါတယ်။ကဲကျမရာကိုတားလို့မရတော့လဲပြောရတော့မှာပေါ့။ဝ
ဦးမြကြီးဆိုတာရန်ကုန်မြို့မှာမျက်စိကြည်နာကြီးတဲ့ရီပရီလူဆိုပဲသူကဘယင်းခန့်ကတော်တိအောင်ပေါ့မြောက်တဲလို့ကြားဘူးတယ်ဦးမြကြီးကျူးလို့နဲ့အမှုတွေကိုတောင်းရုံတောင်းရုံပလိုက်တွေမထည့်ရဘူးဂျမနာသူနဲ့ဝေးဝေးနေတာကောင်းဆုံးပဲဦးမြကြီးကကနော်ကြီးဆောင်ကခန်းထားတဲ့အိမ်ကြီးမှာအဆောင်အကျအများကြီးနဲ့နေတယ်သူ့ကိုပြန်ထွက်ရင်လဲကိုရန်တော်တွေနောက်ကလိုက်လေရှိတယ်ဦးမြကြီးရဲ့ကားနော
จำรามิถึงอ่ะอีสัตว์สัตว์เนี่ยจีมอบีมันสูบบุหรี่มียาฟัดหัวเองเลยแล้วเจ้าเสียมก้าวมาบุกว่าลูกสไลบารีทีรอเที่ยวลูกเชียวมาเลยอ่ะแต่เบี้ยวช้าบีจำรามิถึงอ่ะเว้ยสั่นแล้วพี่รอผู้มีอาชีพวาดนาฮะพามีอาเลี้ยลูกไม่มีอะไรบารีทีรอเที่ยวลูกเชียวมาเลยอ่ะทุกคนรอสิเดียบ ตัวหาสนิทในไร่มาออริยันกลายเป็นบอสของธรรมะในการเลี้ยงชีเดอุ้มยาจิกาออริยันกลายกันนั่นต้องมีสุดเลยไม่งั้นเลยในกลุ่มใครยังไม่ได้ไหนมุอันนี้แค่ไม่นั่นต้องมีสุดเลยไม่งั้นเลยได้เดซีสันเบลตาวิมาเอี่ยวเปลี่ยนชีเดซีสันเบลเดมาโกริยาเจนเซนเซมีเทปีโรเปลี่ยนเดลุสุริยาจำรามิถึงอ่ะแล้วชาวทีวีทางอ่ะตัวคุณเล่นคู่บอกว่าเราจะอยู่บาร์ พี่ดิฉันสุดยอดแล้วท่านดงอ่ะยาชิจิมิอันเนี่ยคงได้จิมิอาฮะยามาบีมาก็เลยมีทุกทางแก้จ้าบารีอะไรก็เลยมีมาจะมาแค่ไหนก็เลยเนี่ยปกโขก็เลยมาอุยอบาตามยันตาจิโซจาราเจ้ามาแค่เจเน่เมียมาอาชิจิมิอาฮะออริยันลูกคอร์เรอาชีดายตาก็เลยทุกทางแก้จ้าบารีจำรามิถึงอ่ะอะไรจะมีอาจุยออริยันก็เลยกลุ่มมาจากหน้าตัวบีโรอ่ะพอสองท่านมาในขามารีเซโนจิมิอาลาเจ้า ต้องยังรู้มีอะไรอ่ะอันนี้มันขังไว้มาอู้อะไรก็แล้วมาแต่ยูยูอยากเสียมีมีใส่น่าเลยเสียเนี่ยเลี้ยงจะไม่มีไม่มาลีมีอ่ะในเนี่ยเป็นเจ้าพี่บารีจำรามิถึงอ่ะรอฉันน่ากงเตจีเดียวตัวเนี่ยออริยันก็เลิกกูตัวยาวบีเนี่ยจะในขามารีสันนี่เนี่ยอยู่เจ้าเด็กค่ะจำรามิถึงอ่ะนั่นต้องมีสุดเลยไม่มาลีเนี่ยอันนี้ขันรู้จักของพี่รออันนี้ขันดาวเองค่ะชูพ่อจีก้าอาณาเสียรอเก้าหนึ่งปีสันนี่นี่ได้มาแต่ที่อุ้มยาจีอ่ะน
นี่เว้ยน่าจะมีสุดเลยไม่ก็เล่นในเชนเองตอนนี้เรามาในยามในรูมยาบูดาอันนี้เข้าน่าทราบไปว่าไม่รู้สุดเลยยาชูพ่อจีเลยฉันไม่รำไม่เท่งโง่รู้ไหมอาตัวอันนับจะตัววิโรน่าจะมีสุดเลยไม่มาลาลีเนี่ยตัวอย่างที่ไหนมาเลยแต่เที่ยวมีอะไรกันยันนี่ต้องนายยิ่งส่วนเปลี่ยนเลยสิบาร์เองถ้าเจ้าลูจิเมนี่เนี่ยยันนี่ลีนายมาอันนี้แค่รู้ยาบาร์เองน่าจะมีสุดเลยไม่ก็เลยกันแต่นี่อยู่ที่เอาเป็นในลีสิบาร์เองแต่ไม่ลูจิเมนอันนั้นลงลูเส้นเราพิบิโรเราไปได้ว่าลูกสุดเลยยาจะไม่รำไม่เท่งเลยชูพ่อจีอยู่พักสู้ไปเลยบีเชื่อสุดเลยมาเลยถ้าเจ้าเลยจูกันในข้าวน่าทราบไปแล้วเจ้าเองเลยมาเปลี่ยนเจ้าอู้ถ้าเจ้านั่นต้องมีเหตุแค่ไหนมาวันวิโรน้าในลุ่มยาวูลาลุ่มมีเนี่ยจูพ่อจีก็จะมาทำให้เห็นทางงานนี้พักสู้ยาชีทาราเจ้านั่นต้องมีสุดเลยไม่มาลาเลยอันน่าอยู่เลยเข้ามาเว้จะมาทำให้เห็นนิควินพิวารีจะมาทำให้เห็นอ่ะอันนี้ขั้นเรียมาวันยาววิโรน้าอยู่ในบารีขณะจ้ารอแค่ไหนกูไม่เปลี่ยนใจเลยเนี่ยฉันนั่นกูยาชีบีไม่มาลาเลยก็วันยาวลาบารีนักข่าวและในโอกาสทุกๆเรื่องนี่เนาะอภิมาตเทจิอุ้มยาจียาวในวิตูเบียงเองกูจิโอสเปเชียลในวิวาเมลูกย่อเลยขณะจ่ารอไม่มาลาเลยจะมาทำให้ทิ้งเสียแค่ในงานนี้แต่มาเจ้าทวีรออันไหนกันเองเสียเอาตัวกับตัวบารีอันไหนกันเองมาตะโกนลงไปบาลีเทตาพ่อโอทาร์เออุ้มยาจิโอวันยาวมาเลยทัดดูยาบารีไม่มาลาเลยการออุ้มยาจิเอตะโกนลงมุ่ยเปลี่ยนเนี่ยเสียสิ่งเนี่ยเนี่ยเล่นใจนี่บารีจำรามิเทงอ่ะอันนี้ป่าวเงินเจอมีลงเวจีได้ยาลูดูเจียจังมีเงินราเจ้าลูโซจีอุ้มยาจีกูปัญญาเปโวตัวก้าวส่งเชียงเมียเจ้าตีได้บารีข้างสีนาวการีคอมพิวเตอร์บีนัตมีสุดเลยไม่มาลาเลยกูและหันเชียงเนี่ยคอยอยู่ได้ยาไม่งั้นเลยก็อันนี้อยู่มันตีมาตายเอาชีลาบีเลยแต่ดีโดเนี่ยเชียงพาพี่ลูทลาเลยอุ้มยาจีอันนี้แค่ไหนเชียงมาลูเซนที่อยากแค่ไหนตัวนาตีจะมาเอาตั้งมาเชนลูเบียร์เองที่รู้ว่าไม่เงี้ยเจ้ากับลูเบียร์จีบยาไม่มาเลยไม่เชื่อถ้าเจ้าที่นี่ยังอันไหนแข็งบีเองไม่เงี้ยเนี่ยดูดูในลูยามาลาลูไม่จีดาบาลูเบียร์ลายยาน่าจะมีสุดเลยไม่มาลีเองแม่น้าเชื่อกันแน่พี่ตัวบาร์เองโอ้เชนบาสก้าเบียร์เลยจะมาอันไหนปีนยาเตะเช่เ
xin thiên đồ mấy mà giao dụng hợp vũ lộ biểu này. Thì rồi chẳng mà nào mấy thiên hạ, anh ấy khai này bắt sản thể, xe giao bộ bí mà mấy lộ biểu lại yào. Mấy mà nào lì hạ, xa cố xa khai này. Chẳng mà ạ biểu xin, thả miêu đề mà là vũ. Ông thả mà xì đề, xú xí đồ cắt đồ nô vũ, tỏa bí đồ biểu chì bà là, tổ lúc lạc khẳng lì xì bà lấy lộ biểu này. Chẳng mà nào mấy thiên hạ rộ, tế chì mê chì phía này để mù ra này. Ồ, tổ lúc cho cả xe mùi xa vũ, mấy ngân lì vũ về xe mùi xa ra bà. Thì lúc lạc bà là, anh ấy khai thả xe giao mà hộp hề, ở xa tìa bì mê, lạc khẳng mà lá lù mì mẹ lại yào. Nà tâm ý sợ đề mấy mẹ lạ lì gà, chẳng mẹ nà mẹ thịnh thẳng ảnh ý, ở xa tìa sợ đề sợ gà chào, mẹ lông bưu tòa bà rì. Ồ, ở xa tìa sợ đề nọ, chẳng ngôn mưu mà tay khai tìa khai nào đọng với lô yà nì bì. Mấy mẹ tìa tìa khai nào đôi sống mô đoạn, bác sản đi lào công chá mà khai mà nè xến lù bèo lì yào. Chẳng mẹ nà mẹ thịnh lê, tù mai tìa cổ lông bùi phản nán sâu lại bì. Mẹ hông tìa khai nào đề mà hô vũ, tìa bó lâu nào mà lạ thay dù chân à bì. Xin tìa sinh ra nè, tay tìa lông tìa đau mà mẹ, chô cổ lạ thay bá lù sô đại bìa yào. Mấy mẹ nà lì gà, chá mẹ nà mẹ thịnh của eo nè hẹn nè chì bì. Xin bà lô lù lê, chá mẹ ổng nhu mưu xì yông nè nè. Chá mẹ lô lô yào mẹ, nào mà sạc bìa bá lù sô đi. Thì rồi chá mẹ nà mẹ thịnh lê, anh ý nào yào xì nè bì mình lì lê, mình mèo lù tòa bà rì. Thì rồi mà, anh ấy khen xì yào, cô rành thoát lạ kê bà rì. Lù mạng cao giọng, ưu mẹ dì gà rò, vãn lìa mau lìa xì nè bì, chì tàn ông chá yà ra chào. Chá lại đào quá, thì mà anh ấy khen yà ra dành biết nè bì lù bìa rì. Thì rồi chá mẹ nà mẹ thịnh lê, ưu mẹ dì gà lê cô cô, tàn nè nè thao cà. Thì rõ rõ mù bù bà nè bìa, khám yà mà chà mì mà, tất tà lông dành chà nè yà rò mà bà lù bìa rì. Ông nhà gì đấy, quan liêu mau nia gan đi, lấy gì bì? Hả? Mẹ, mẹ bây giờ còn lấy lụm mẹ nhà mày? Chả mày làm gì thế ngà? Chỉ mau yên nè. Phiếu gì nè, quên số, ngày hè bị bố bị lại đấy, tên mẹ đã mang ngà châu bé. Châu mỹ đâu mà mang gì ra? Chỉ đi ra đà lâu bị rồi, ở tan thoát mày rồi mà chen lên nó được mày bị lại à? Ta thấy ông nhà vú đấy, chả mày làm gì thế ông tôi ấy để lụt tao mà mày, chỉ sao bị thua bị rồi. Mẹ ngà ở trên má bị rồi, xem đủ lụt thế này à? Ngà xem bây giờ mày lụt bây giờ. Khá lê ưu khám nhá ta lại đá lù huynh khá giá. Châu đủ nhau ta bí bí nó. Tông nhau ta phù lê huynh lê ưu. Khám nhá huynh lê chào bài lâu mà nình nế lưu sốt lại yá. Ưu mẹ dì gà. Chà mẹ nà mẹ thịnh yá sạp bóng tư xí ra chào. Mẹ bá lù dân lô đê. Bác sản lô yên nó ngá bí nảy mà rê. Ê sư xí nhìn nàng chà rà bó lù bió rê. Thì rồi chà mẹ nà mẹ thịnh ngá. Ưu mẹ dì yên nà thịnh ngô. Tân hàn đẹt tê bí. Nhìn nàng dì à rò mà chì ưu. Khá lê ưu bà tư tà lê. Mẹ bió dán lù mê dì à. Ưu mẹ dì gà. Thay lăn đông lô đê hàn nê. Khá lý ưu ngá tất đàm hô bà hưu quá, bèm bế sôi ra lê, ngá yê sàn đàm hô bà hưu, tù rù bà khai lù ngá lâu yà rà bà lù bèo lạ yà. Bà tù khai nà lê, bèm bèm bèo sàn lù thăm bì bà rì. Dì khá, ưu mẹ dì gà, lê tàn tò nô yên yên nè. Châu mà tì ưu, tù hà tây bì rò lê vòi lò nè, tù khai nà ưu lâu bì yên, bà sàn mìu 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 yà rì. Tù hà, phong nè tà mìu, chuyện xe bay tàu, bà đua là hiểu toát lên, bên nào mà lấy đồ mình nhận lại à? Ủa mẹ chị cả, chuyện xe bay tàu mà biết bao qua, chuyện ngã bay tàu bên gì đấy? Anh này à, bà lấy đồ quan biết lộ, bên bên xoay vô đó xe khai này đồ gì, tê toát đấy. Châu thiên nọ, bên bên xoay này đồ gì cả, tê sâu mi, chuyện này ngã bay tàu bên bao rồi, khai lưu tao lại tàu bên. Châu đồ à, tụi mẹ khai lộ lâu rồi là bao lộ biểu đấy. Chuyện xe bay tàu này ngã bay tàu phía toát à, ở đâu thu sao nào vậy? Anh này à, bây giờ tôi mà rời xíu, khá lê ưu ở lại đồng à, tôi đồ này đủ bà tù xí nè tà lê lô mẹ mẹ lại à. Ủa mẹ chí gà. Anh hô bộ con nàng đã khu rõ xí đê. Bây giờ xoay đẹp phoay này đủ, mô gâu tà thị mà mong chí yết rời bà, xó mẹ ưu tùy à rê lô bèo lại à. Chà bà nà mẹ thê lê, thay lãng tòa bà rê. Bà, mà mong chí yết rời bà xó mẹ ưu, bây giờ này đủ tùy à rê, hậu lá lô mẹ lại à. Ủa mẹ chí gà, lê tàn tò tò yên nè. Hậu bà rê quá, châu tí tâm nhà thá gâu mà bê. Châu khá lưu bằng tạp bảo hưu, châu yạc tạp của chân tạo vì bá lột đau mạng này. Chà mẹ nà mẹ thịnh lê, khá hông phiên nhìn dọa khá yà mì. Châu khá tê sông tòa rì khá lì dọa, tê mến tạp mạng đau của lâu nì rà bạ. Thà chào, khá mẹ càng sô tòa vì lù bè bèo à mì. Chà mẹ nô yàu mà bè, xa bì rò anh nè khá mì rò lù sù gà. Tà nà bèo hông khá hông nè nè bì rò, ưu mẹ dì yà khá hông, thay ngân nè bì thay lại bà rì. Tà nà bèo hông khá hông nè thà rà chào, tà nà tàn khá đô đô đà chà yà bà rì. Bây giờ nào, ưu mẹ dì ở lòng ngủ ở quên này ở lại vì ở rì anh cả là cả này khá đi tìm này thoát ra cái bà rì. Đang là sau lúc mà, ưu mẹ dì bèo cái này sẽ khá hậu ta bèo bí rõ cháy ông này bà rì.
便被甩在破烂堆，摸狗的黑毛毛鸡的 driver， 扫描都要来收吧啦。driver 扫描啊，把皮肉便被破烂马小尼亚的嘞，他哈鸡马上秒过去呗。第一招那个，免遭受咱马皮没露手啊，为娘咪阿妈死的，摸狗的黑眼睛又脱开巴哩。哎，那有晓得个？哎，看的嘛，不都买不起呗，先来你巴哩。这边还没听啊，第一招我困熬就比。摸狗的黑毛毛鸡的，熊干的我要开巴哩。小干的嘛，路途都乌地要往西跑。这边没听嘞，熊干的嘛，西的比如喵陪米，翻转喵没闹小会巴哩。第六小会比如翻转的瑞的嘛，三月三的喵鸡皮，三月都要狗臭鱼来巴哩。三月狗鸡皮然后，这边没听嘞，小弟也拖大拖大巴哩。毕竟呢，熊干的也拖家，俺也不好打开巴哩。俺姐也抱着俺家的妈，妈妈今天是妈妈路，连喵生在都要怀里。都罗个，咱们还没听我兄弟也来家找，俺还在内行也怀里。听到是妈妈个，嗯，咱们啊，俺用叫哪里？那江都西路哪路没面里呀？咱们还没听啊，边门皮边内，塞不了大几里怀里。是妈妈个，咱们还没听也爹妈的无聊几笔。都姑姑娘妈内路啦，咱们哪路没面咯？妈妈几个，太内阿个太阿比。怎么啦？把棉皮来路没棉来呀？怎么啦？没听啊？多大的鸡呢？大奶奶吃没？嘿路，看棉太呢噻？看棉我没事也是来路不要来呀？谁妈妈嘞？哪么的还能鸡巴嘞？现在路嘛考验了，这马路把皮路拉皮路先弄一下嘞，现在大奶奶就恰他来把路不要来呀？怎么啦？没听啊？谁妈妈把我来皮？谁妈妈看那太呢噻嘛？就妈妈鸡我没事也是来路说个，妈妈鸡个。多大的鸡塞鸡皮？铁路啊，旅游嘛，不生那样，怕那铺再堵没个。水阿被大家不接，过个来过便秘了，这咋看楼下的路过路标了呀？谁妈妈个那么厉害呢？先把伊拉标了嘞，这帮小家伙把伊说说你阿来路没见没见标嘞。铁路前面阿没听啊，看来一段便秘都蛮好背嘞，水塞被大的呀呢，阿被倒铁路就他嘞，就也是搞没用人，好哩嘛鸡。马克森班撇白，马克森班的阿妈看得大的嘛，第六页那面的，属于阿贝达安南他的，属于安南的一些呢，边被说看下的结果边比着，青纱记录下的路标个，马克森班的阿妈看得大撇白啥个股撇来白的，谁妈妈嘞，阿里撇白啥个股记比着，母妹连么大撇多白的，抖音的那面呢，该哪位，毛毛鸡阿里有小奶奶白的，毛毛鸡个，都孤独么都么来撇个。哥先别别下子哦，嘿路，看明仔走路里面家里有问题了，可能个大没路呢。看明仔前台边路走路里面，谁往拐面停到哪路标牌的？谁妈妈讲着，妈妈今天是看明仔哪位还没起呗？明一明有谁家那个？阿妈看这大的也说的个，怕的嘞，马后铺路人来什么？都也是家里个，慢慢铺路人来什么？标上马路都走明明码的。前面还没听嘞，阿姐爷你嘞，毛毛鸡有几尾？提高啊，学识被盗，变被他妈的包庇了，得要多我是快来的。杜爷老怕叫，毛学杜爷这啥干皮多呀啦喂？提高也蛮蛮不叫，大力的啥干皮多呀啦喂？路标来呀？毛毛鸡嘞，面试面哪边远那边？马虎宝，马虎，哥是靠哪套马虎没买的？哥也冷汗水，面子上小你嘞，我嘞面子留嘞，大叫。过夜 driver 上面的带面皮肉，每样都开了吧 ？driver 上面啊，大理那样的，一边要买肉给你别个的。第六片手机片没收了，过来没得给我。过来带皮肉玩的几乖个样的，过快乐吧没买的，没买呢，到也没吃饱的。大理的重要啦，过夜不要卡手皮肉，全部在看山里下巴的路标手里呀。谁妈妈啊，干嘛个人在搞表皮？多巴肉行，多巴肉。现在比较也是在路呗，老爸在几条路？过夜可以等的，两节他比较长，老爸几条路？先有这么忙包奶母，这么不玩的呀你，他多少路恶心我有比，哎看那有别人多玩的，毛毛鸡嘞，是你撇多也毛叫，俺老妹谁谁也多玩的，都过都，别人看不着送票来玩的，咱们还没听阿罗，连明年要也晓得毛叫吗？明年罗罗阿叫，俺几条呀你？车辆接近的拖拉机牌的，咱们还没听，因几个穿的卡包晓得一卡，台湾那边的，等等等的车库加来也牌的。
ลูกบ้าตามามองจีเดียวกันหรอไม่มีกูไม่มีสองสี่เห็นตัวบ้าไปทีนั้นจะมาทำให้ทิ้งอ่ะมามองจีเดียวไรบ้าสองเมียนี่ไทยเนี่ยเต็งงานจบประมาณสี่เดือนน้องชายของตัวยาวไปเลยน้องชายของยาวดอกสองเมียนไม่มาหูวันเป็นเดือนเนี่ยมีด้วยยาบีตัวมากะจะมาเหยียบจ้ากูสองเมียไม่มาเปลี่ยนมีมือสุดเลยก็มาหูคู่บีดอกปังเต้นนี่เลยตัวยาไม่ยังเงี้ยเนี่ยดูเท่าจะมาในไทยเนี่ยรู้สึกอ่ะเองลิสาอุปไลไปเลย จำรามิเทนเลยเท่าเจ้าที่ไล่ยาเปียมาเลยเท่าเจ้าของยาดอกอายุสั้นจะใช่ไหมจะเต่าในเรื่องสมัยของตัวยาบาร์เลยสมัยงะจะเต่าไปยังเอาที่ดีใจเนี่ยเปียนาร์ดจำรามิเทนงะก้าวออกสุดเดียวมีลูกยาเดรรับมาตรงยาบกูข้อสั่งตัวบาร์เลยที่นั่นสมัยงูรับมาเป็นเดียบมาเจ้าเช่นกับบีร์จูเน่ชิลัยบีลูกยาวมาเขาเลี้ยวประตูตาดาเลยเปียวสั่งลูกไม่มีอะไรยาสมัยงะ จะมันตีวุ่นยังไงเนี่ยจำรามิเทนเลยสมัยฉันเราโกตันนั่นเองได้เงินเปียลายาสมัยอ่ะทิ้งแล้วเนี่ยโอ้เฮงโอยู่วะเลยฉันเอามาตบบ้านเนี่ยเปล่าเขาเลี้ยวเปียนไปสวยบูดวะฉันเอาไอ้กูว่าซีเซนไปแล้ววะเขาเลี้ยวตัดดาฉันเอาไอ้กูบาลูเปียวสุดเลยเอ้ไม่ใช่กูสุดเลยก่อนประมาณเลยงาคู่ด้วยเช่นไอ้ลูกเปียวหรอสมัยอ่ะโอยู่วีกูเนี่ยฟงสุดเลยลูกเปียวหรอไอ้ลูกเปียวเลยถ้าเจ้าจูบพี่บีบีหรอก้าวออกจากเซบี เมื่อเราสุดได้ใช่ไหมสิเจเดลี่ฟงยองข้อสั่งตัวบาร์เลยพี่เนาะสมัยก็โกสุดดูฟงสักใครมาเลยสมัยก็ตัวโตยี่เนี่ยฟงเบี้ยวเนี่ยเจ้าจะมาทำให้ที่อาศัยมีชีวิตไปพงข้อรู้อยู่พี่เฮียเมื่อยี่อยู่งาพันนารีเมื่อยี่ตั้งแต่เจเจเนาะเมื่อไงงานไอ้ตัวยาวลุสุดเลยยาฟงเนี่ยในวิโรอิสระเดลี่ต่างอ่ะงานยี่อยู่พันนารีสุดละปลุกจงลุยมาเลยเมื่อไรเนี่ยอะไรพี่ในนาเวลูพี่เลย ถ้าเจ้าสมัยเชี่ยวฟงข้าชาวิไลด์ดอสมัยงะงูยูยเน่โอ้กูโอ้กูจะน่าเก็บเอาจะน่าตั้งนั่นในพิจารณาจะน่าเอชรักมาตั้งนั่นทายาทารีตู้กงตีเนบีเก็บเอาโอ้กูรูปย่อเลยที่เรามาจะมาไม่ถึงอ่ะฟงข้ารูปย่อเลยเฮียไม่เห็นอยู่งาตาลายมาลาลุเชิงชาวดอฟงทุกภาคนี้อิสระแต่เน่ขมยาเจ้าเอ็นอยู่มาตั้งนั่นมาบุรุษย่อเลยยาจะมาไม่ถึงอ่ะพ่อกว่า งาภาคีสามตั้งนายมาเลยรูปยามีดีรอยามีตัวมากะงาเอ็นยี่เน่คลิวงาพยานเลือดรูปยาเลือดรูปยาลายจำรามิเทนเลยยามมองจมีคลิฮู้ล่ะเพียคลิเลือดรูปมีมีโนอิสระแต่ในรูอะโมกุตเทียดามังช่วยด้วยเนี่ยเลยไม่รูปยาลากว่าปลุเลือดรูปมีลายจำรามิเทนเลยอนุเมทให้แล้วเอาตัวผมยาบาลีมังช่วยด้วยอะตีตัวอยู่มาหัวรูปมีมีโนทัพพะกาลูกะ ถ้าฮ่าฮ่าจีมอวีมังช่วยด้วยอยู่จมตาบ่าวเจ้าก้าซีวายตัวมาเวมังช่วยด้วยลุ่มอยู่ช่วยอู้อู้ไปในเด็กเลี้ยวเจ้าก้าตาปั๊มล้านลุ่มย่อเลยยาจำรามิเทงะอารมณ์ไม่ใส่ดูชาวีมังช่วยด้วยมันตีวูฮู้ล่ะมังช่วยด้วยมันตีวูสระขมยาเจ้าตัดตีบยาเส้นลุ่มมีรอพี่อามีตัวมากะถ้าฮ่าฮ่าจีมอวีฟงควายเดม่ามังช่วยด้วยสกับยกให้เลยบารีจำรามิเทงะเจ้าเอ็มยาเจ้าลาวิยาไม่มีแน่ด้วยเจมี เอ็มยาเปียเจมีลูกเปล่าเลยจำรามิเทนเลยมังช่วยด้วยอะไรต่างๆใจอะไรเจ้าอารมณ์แม่วันยาววันตาพี่ตัววีวันตาอะไรต่างมังช่วยด้วยเอ็มยาสูบยาลุยาวเจ้าจูซาเมลูกเปล่าเลยบารีที่นั่นจำรามิเทงะเปียมีตัวมาเอาขอบีคลีเน่ไม่ยังอยู่ไปมาเลยมาเลยลูกมีเลยเปียมีตัวมากะจะขนาดยาเสียใจยังเอาเสียงหูมีเปล่าแต่ลงเว้ยมามันไม่เพียงยันหรือไหนดีๆมาด้วยจำเมลูกเปล่าวีรอ ฟงควายกันให้ชาตัวบารีที่น่าจะมาไม่ถึงเลยทรายบาสเอาไม่งูเวนามียามาชีเร่โมกุตเร่ไซมามาเอ็นโดข้อสั่งตัวเขียวบารีเอ็งหงเจ้าดอทรายบาสเอาไม่งูอาการจะเข้ามาโจดเอาทารายบีเอ็งบอเท่าจะเขียวบารีอ่ะบอเร่เอ็งแค่ไหนมาตะกูเร่ที่แจ่มเพียงนี่เร่ไซมามาเอาตัวยาบารีไซมามากะไซเบียอ่างเงี่ยเร่แค่ไหนจะมาละเช่าลาบยามีลาลุมีเร่จะมาไม่ถึงอ่ะไซมามาหู เขายุ่งหน้าตาสว่างจีบีไซมามาอีวันตาบีโร่ตาลีมังช่วยด้วยอ่ะมันตีตีบุลูเปล่าเลยอ่ะไซมามาเลยวันตาลุนาเจ้าชูมันได้เพียงตัวบารีเช่ตาลีมันตีตีบุเฮาล่ะเฮาเอล่าจำไรจะมาวันตาของจำเป็นเปล่าเนี่ยล่ะจะมาเอาเอ็มยามันเนี่ยล่ะลุมีเลยจำรามิเทงะไซมามาเอาพี่มาบีพี่เจ้ากงเซียงเปล่าเปล่าเลยบารีจำรามิเทงะสกาโซเนก้าไซมามากะวันตาลุนาเจ้า
Jema wanda barai cemerae, kaline biang doya rame. Cemerae jizu, tiji barai cemerae. Balu jenleh surau tau biawa. Jema bahamso bebo ate mawai lu biaro. Cemerae menteyan tapi encabi. Jauh bahama tamso jemau. Jauh itu dalo, mangsu doine tuju nekunya bu bay tamso jemare lu biola ya. Saya mama ka, wanmiao wanda ne. Oh, taline yo jema ne ba, tuju ne ya ba zime. Jema kiri be barai cemerae lu biawi ro. Akhane gani. ชักกูชักกันทุกคนตัวบารีจำเราไม่ถึงอารมณ์ใส่มามาหูน้ำมันเลยหันให้จิ้วบีจานนี้ยิ่งเข้าบารีจำเราไม่ถึงเนี่ยใส่มามาหูนอกจากนี้ยังนี่ลีน่าอีมาเวช่างงมือเบี้ยมาชีเร่เตลงกวยงยาชีเข้าบารีจำเราไม่ถึงอ่ะเตลงกวยงจะเนี่ยมาชีเร่กว่าละมาก้าวจะไรบารีก้าวเองเอาแค่ไหนมาหรอโจดูท่าเร่ไรว่าจะไม่มาชีบารีจำเราไม่ถึงอ่ะใส่มามาบ้าอุเลบี เปลี่ยนไปเรื่อยๆเลยค่ะมองช่วยด้วยลูกหลานวิสุทธิ์เนี่ยใส่มามาค่ะก้าวตะกุยเนี่ยเนี่ยมีอาการทบีร้อนหรือเปล่าเลยยาใส่มามาค่ะจำเราไม่ถึงสู้ยเนี่ยเนี่ยจีบีจำเราบรูปยามาเลยรูปไม่ยามาเลยจำเราไม่ถึงอ่ะถ้ากับยาบีเจ้าตัวมาผูกอันเนี่ยเจ้าก็ยิ้มจีบเอาใส่มามาเนี่ยคลีเนี่ยเตลงกุยเนี่ยมาสักชิ้นเนี่ยอันนี้ชิ้นเดียวเปล่าบารีที่น้ำมารอตะกุยด้วยงูอันนี้อย่างฟูกันสิชิ้นเส้นเอาเส้นวิ่งเอาละบารีป
င်က driver ဇော်မင်းကိုကားရဲ့နောက်ခံထဲကဆွဲထုတ်ပြီးတော့စိတ်မမအောင်စောင့်ကြည့်ခိုင်းတာပါလေ။ဒီနောက်ဖိုကားတစ်စီးရဲ့နောက်ခံတစ်ခါပွင့်ပြီးကားထဲကကလေးငယ်တစ်ယောက်ထွက်လာပါလေ။အဲ့ဒီကလေးကတော့မောင်ရွှေသွေးပဲဖြစ်ပါလေ။ကျမရာကကွက်လက်စီကိုဥတီရှောင်းလန်းသွားပါလေ။မောင်ရွှေသွေးလည်းကျမရာမင်းထဲကိုမြင်တော့ဝမ်းသာအားရအော်ခေါ်ပြီးကျမရာမင်းထဲရှိအောင်ပြေးလွှားလာပါလေ။မောင်ရွှေသွေးကကျမရာမင်းထဲကိုပွေ့ဖက်ရင်းနဲ့ကျမရာကြီးမသေးဘူးနော်ဝမ်းသာလိုက်တာဗျာကျွန်တော်လည်းမသေးဘူးဗျာလို့ပြောလေရာကျမရာမင်းထင်ကအနောက်မှာရှိနေတဲ့စိတ်မမအောင်ညွန်ပြပြီးဟိုးမမင်းမေစောင့်နေတယ်သွားပြီတော့လို့ပြောပါရီမောင်ရွှေသွေးလည်းမိခင်ရှိရာတို့ဝမ်းသာအားရပြေးထွက်သွားပါရီဒီနောက်မှာကျမရာမင်းထင်ကဒရိုက်ဘာဇော်မင်းကိုတွားရောက်ခေါ်ဆောင်ပြီးတုံ့နောင်ထားတဲ့ကြိုးမြအောင်ပြီးကစိတ်မမတို့သားမီကိုတစ်ခွင်းကနေအများဆုံးထွက်သွားဖို့အတွက်မှာကြလိုက်ပါရီစိတ်မမကကျမရာမင်းထင်ကိုစိုးရိမ်နဲ့ဟန်နေကြည့်ပြီးရှစ်ကိုရှင်ကယူဆိုင်ပါကျမတို့စောင့်နေမယ်လို့ပြောပြီးကားကိုတစ်ချိန်တုံးမောင်းနေထွက်သွားပါရီဒီနောက်ကျမရာမင်းထင်ကဒရိုက်ဘာဇော်မင်းကိုကွက်လက်ရှိရာကိုခေါ်ခဲ့ပါရီဖိုကားနစီနဲ့တစည်းတွေကနေလူ၅ယောက်ထွက်လာပါရီအဲ့ဒီလူ၅ယောက်နဲ့မှခေါင်းဆောင်ဖျံတူတူမုတ်ဆွေမွေးပပြိုင်မွေးများနဲ့လူကအရှိရာနေဦးဆောင်ပြီးတော့ရှောက်လှမ်းလာပါရီဒရိုက်ဘာဇော်မင်းကကျမရာမင်းထင်ရဲ့လက်ထက်ရလွတ်တာနဲ့ခေါင်းဆောင်လူစုကိုပွင့်ဖက်လိုက်ပါရီကျွန်တော်ကိုကယ်ပေးတာယေရှုတင်ပါရီအကိုလို့ပြောလိုက်ရာမိုးဆွေမွေးပတိုင်းမွေးများရှိတဲ့ခေါင်းဆောင်ကယေရှုတင်စရာမလိုပါဘူးကွာညီကိုချင်းနေပဲဒါပေမဲ့အကိုရဲ့လုံမှာညီကအနောက်ရှက်ဖြစ်တာကိုတော့စိတ်ဆိုးတယ်ကွာလို့ဆိုလိုက်ပြီးဒရိုက်ဘာဇော်မင်းရဲ့ရင်ဝါကိုတနက်နေ့နှစ်ချက်ပစ်လိုက်ပါရီဒရိုက်ဘာဇော်မင်းလည်းမြေပေါ်ကိုခွေလဲချသွားပါတော့တယ်လူစုခေါင်းဆောင်ကမြေပေါ်မှာလဲချသေးဆုံးသွားတဲ့ဇော်မင်းကိုကြည့်ပြီးကျုပ်ရဲ့အလုပ်မှာအနှောက်ယှက်ဖြစ်ရင်တော့ဘလို့အမျိုးအမခွင့်မလို့ဘူးဗျာရန်ကုန်မြို့မှာကျုပ်ရဲ့သုံးပွင့်ဆိုင်ခိုင်ကအလှိဝက်ဆုံးပဲဒါပေမဲ့ကျုပ်ကိုခမည်းမြင်မှုသွားပြီဒါကြောင့်ခမည်းကိုကျုပ်ရှင်းရတော့မယ်လို့ဆိုကဂျမရာမင်းထင်ကိုတနက်နေ့ချိန်ပါလေဂျမရာမင်းထင်ကခေါင်းကိုခိုင်းရမီဟမ်ငါ့ကိုရှင်ဖို့ဆိုတာမင်းထင်တလောက်တော့မလွယ်ဘူးကွာလို့ပြောပြီးခါးကြတဲ့တနက်ကိုထုတ်ကပြန်ပေးသမားများကိုပြစ်ထည့်လိုက်ပါလေကျမရာမင်းထင်ရဲ့တနက်ပြစ်ထွက်ခြင်းမှုကြောင့်လူစုများအလုံးအတုံးယုံလဲကျသွားပါရီဒီအခါပဝင်းကြီးတစ်ခုလုံးတိတ်ဆိတ်ငြိမ်သက်သွားပါရီဂျန်နဲ့ဖိုကာတစီမှာတော့လူစုများကြံရှိပါသေးတယ်ဒီအခါကျမရာမင်းထင်ကကားကိုတနက်နဲ့ချိန်လိုက်ပါရီဖိုကာတွေကနေလူတစ်ယောက်ထွက်လာတာကြောင့်ကျမရာမင်းထင်လည်းမျက်မှောက်ကြုံပြီးတော့ကြည့်လိုက်မိပါရီအဲဒီလူဟာတစုံတစ်ယောက်နဲ့တူတူယောက်ယောက်ရှိနေပါရီကျမရာမင်းထင်ရဲ့အတွေ့အဆုံမိမှာအဲဒီလူကချောခိုင်းထားရကနေကျမရာမင်းထင်ဘက်ကိုလှည့်လိုက်ပါရီကျမရာမင်းထင်လည်းအဲဒီလူကိုအသေးချာကြည့်ပြီးရနောက်ရွှေမန်းရွှေမန်းမဟုတ်လားလို့ပြောတယ်ရွှေမန်းကကျမရာမင်းထင်ကိုတနက်နေ့ချိန်ကအနီးနားကိုရှောက်လန်းလာပါရီနောက်ဆုံးမှာတော့သူ့ရဲ့တပည့်ကသူ့ရဲ့အနီးကပ်ဆုံးရန်သူဖြစ်နေပါတော့တယ်ကျမရာမင်းထင်လည်းသူ့ကိုမထီလေးစားကြည့်နေတဲ့ရွှေမန်းကိုကြည့်ကရွှေမန်းရွှေမန်းမိုက်လိုက်တဲ့ကောင်မင်းနဲ့ငါဒီလိုနေရာမျိုးမှာဒီလိုပုံစံနဲ့တွေ့ရမယ်လို့
เพื่อนของมันมีอะไรมั้งแม่บาร์พี่โลดีเล่าที่ไม่แม่ตัวยาละเลยลูกมีอะไรยาช่วยแม่มาที่ดีใจจีมอวีงวยงวยบอกจะมาไหนสิบวันพี่นาบีโร่ชดดูแลเธอมาภาษาเด็กพี่มาไม่ชิบูบะพี่ดิฉันสู้ยาด้วยชดดูแต่ส่วนบีโร่ได้แค่ไหนถ้าพี่ไม่ชดดูพายาเกินเลยชดดูเหยียดยันในส่วนนั่นจะต้องพี่ตัวยาเลยจะมาไหนท่าเหนียวจะเข้าที่ลาบีชดก็งวยที่มีอาชีพยาวชาบีละอภิลาดูไม่ว่าเลยทีรอจะมาละก็ไม่ยอมอาบลูเต็นหาเกินเลยพยายามใจเดียวเนี่ยภาษาไม่ชาบานเนสุราไม่เนวีลาดูเปลี่ยนช่วยแม่ก้าวขายมีพยายามใจเดียวเนี่ยภาษาชายเนาะจู่ก็บรรลุมีชนะจอยว่ามาเลยโลกามาชนะจอยว่าบูด้วยดูแลนี่มีเนี่ยจูซานี่เจ้าสิมาเราเจนี่เลยมั้ยสิวปีนี้เลยมั้ยสิวบรรลุบีก็ชนะมาเลยจำมาเราโกรย์น้ำมาชนะรู้ละคิดยาวหนีวีจำมาเรื่อยจู่ก็เราชนะบูด้วยพามสุดโลยามาเลยจำมาเราคิดเอาใจหนีวีดูเปล่าไปเลยจำมาเลยช่วยแม่ของทศรจีจีก้าเมื่อเงาต้องชาเลยก็เมื่อเงาเปรอะมาคุ้มมาลบุลบยอรอช่วยพังอ่ะเจ้าเวลงเงามาจำมาราลูกยี่จินสิเดียเปลี่ยนไปเดียวลูจินโลโลยาละบ้าจำมาราไอ้มาสุริโอที่นี่มีมาตีโลละที่นี่เจ้าดูเนี่ยไอ้ใจเวปีตัวไอ้เนาะเดียวเทจังเงินดูว่าเปลี่ยนไปเกี่ยมตัวได้ไหมไอ้ดูว่าจำมาราเว็บจำมาราเจ้าเปรอะลาลูกยอกาตู้เย็นละเทมาสิเดียตอนนั้นกูพิชาไรบารีจำมาราไม่เทเลยช่วยแม่นี่ดูตอนนั้นกูพิชาไรบารีที่น่าดูตัวนี้เอาแต่ใครจะบารีเนี่ยสุดโต้กูแค่เป็นยาจ้วงเจตุมยาพิจารณาเจ้าแต่จริงไม่จริงแต่ใครจะบารีแต่ใครเนี่ยแต่จารีจะเห็นที่และยิ่งไม่ได้มีสิ่งที่จะบารีแต่พวกจ้าสิลาเรียกช่วยแม่เชื่อเลี้ยงยาเชื่อใจลาบารีจำมาไม่ถึงฮะช่วยแม่ของอปอซี่ยันได้ใครนี่บีแต่ชีมาโร่จำมาไม่ถึงเชื่อแกจะมีกาช่วยแม่หน้าของเลี้ยจ้าตัวบารีกงยงทาวิโร่แต่ใครพูดจู้จ้าไปไหมจำรามิเทียนพิจารณาเรื่องชิคันจันนัชชาสไรมีดวาระเจ้าแต่ลงมือจาริอุปยุเรจตัวบีพยายามท้าในนบ่าวช่วยมาเลยตุยมียวอันชาเลยบารีทีน่าดูจะส่งที่เอาเปลี่ยวปูตัวอาเปียนี้เนี่ยไปตีส่งตัวเขาบารีจำรามิเทียนอ่ะเลี้ยจ้าตีส่งนี่เลยช่วยมาของจีก้าช่วยมาไม่ห่างไงแต่ไปบ่าวไปขวาลูกที่ดูเปลี่ยวไรบารีจำรามิเทียนเลยตั้งวันวันที่ยามยาปีส่งตัวดูขันซาลายาวีโรเช่นนี้มาเลยลุล่ะป้อป้าตัวบารีทีน่าดูตื่นลงกันในอันนี้ทว่าบีมองช่วยตัวรู้ตามีแทงหูเปลี่ยนอาเกี่ยบารอเลยโอเคบ้างครับย่าฮกุลุมิโออาไปนั่งทำแกจาริด้วยทุกเวชิสุดเดชิบารีน้องเรียนมาเลยแสดงเอาเนื้อเดชสวีตามาพิจารณาจ้าสักครั้งในบีสามีอาไปนั่งทำจับหางลูกเบี้ยใจเนี่ยน้องสไลบารีเชื่อสุดมีอะไรดีมาเลยครับย่า